အားလုံးပဲမင်္ဂလာပါရှင်။မနက်ဟောရာ channel ရနေအားလုံးကိုပြန်လည်ကြိုဆိုလိုက်ပါရစေ။ပရိသတ်များအတွက်ကျွန်မတို့ channel ရဒီနေ့မှာတော့စာရေးဆရာကိုပါရဲ့အားကြမှုဆိုအရေးကိုသောဆိုတဲ့ဇာတ်လမ်းကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါရစေရှင်။ခြုံပုံတွင်ပင်နေကြတဲ့ကစက်ကင်ကတော့ဖြီးလေးတဲ့ခြေလမ်းနေနဲ့တိုးထွက်လာပါရစေ။အဲ့ဒီလိုမုတ်ဆိုးတာလူအတွက်ပြစ်မှတ်ကောင်းတစ်ခုပါ။ပြောရမယ်ဆိုရင်တော့သူ့ရဲ့rifle တနက်အိုနဲ့စက်ကောင်ရဲ့လက်ပြန်ရှိနေအောင်သူလှမ်းချိန်လိုက်တယ်။ဒီကောက်မှာဈေးရှိမှတနေ။ဒီလိုဆိုပြီးတော့မုတ်ဆိုးတာလူနဲ့ရှင်တွဲချောင်းမြောင်းနေတဲ့ဖိုးခွေကပြောတာတော့စိုးတာလူကမကြားတာမဟုတ်ဘူးကြားတယ်။ဒါပေမဲ့မကြားသလိုပဲနေလိုက်တယ်။တနက်မောင်းထင်းခလုတ်ကိုလက်ညိုးလေးနဲ့ကိုေးလိုက်တယ်။အဲ့ဒီမှာတော့သူ့ထက်လက်ဦးသူတယောက်ကပြစ်လိုက်တာကြောင့်မို့ဒိန်းဆိုတဲ့တနက်တန်ကြီးပေါ်လာပါတယ်။ဘသူပါလဲ။တနတ်တန်လာရောက်စောတာလူကြည့်လိုက်တော့ဖိုးခွေးလေးလှည့်ကြည့်လိုက်တယ်။တနတ်တန်ရှင်ကိုတွေ့တာနဲ့စောတာလူနဲ့ဖိုးခွေးကအံ့ဩသွားတာအမျိုးသမီးတယောက်ပါ။ပိန်ပိန်သွေသွေဆိုမမဲ့ပြည့်ပြည့်ဖြိုးဖြိုးရိပ်ပီးစကဒုံးမှာတော့ဇပင်လေးတွေထိုးထိုးထောင်ထောင်နဲ့ပေါက်ရောက်နေတာ။ကာကီအောင်ရှဲအင်းကြီးလက်ရှိကိုဝတ်ထားပြီးဂျင်းပန်နှစ်ပြောင်လည်းဖွက်ထားပါတယ်။သူမရဲ့လက်ထဲမှာတော့တနတ်တလက်ကိုကင်ထားတယ်။သူမလည်းသူ့ကိုကြည့်နေတယ်အကြည့်ရဲလိုက်တာဖြစ်ချင်းစောတာလူကမျက်လုံးချင်းရှင်းမဆိုင်ရဲသလိုဖြစ်လို့မျက်နှာကိုလွှဲလိုက်တယ်။မင်းကဘလို့လှုပ်လိုက်တာလဲ။ငါရဲ့ပြစ်မှတ်သားကောင်မင်းဘာဖြစ်လို့ပြစ်တာလဲ။ပြီးတော့ဟုတ်တာလည်းမဟုတ်ဘူး။စက်ကောင်ကြီးတကောင်လုံးပြစ်မှတ်ကလည်းဝေးတာမဟုတ်ဘူး။ထင်ထင်ကြီးပြစ်မှတ်ကိုထိအောင်မပြစ်ပင်နဲ့လွင်းချော်ပြစ်ရရလို့။မင်းတကယ်လို့အသားလိုရဲဆိုရင်လည်းငါပြစ်တောင်စောင့်ပေါ့ကွာ။မင်းအတွက်စားစရာတော့ပေးမှာပေါ့။အခုတော့မင်းညံပြင်တာနဲ့ငါပါစက်ကောင်လက်လို့ဆုံးရှုံးလိုက်ရတယ်။မောစိုးတာလူကသူ့မောက်ဒေါသတန်ဆွတ်ပြီးတော့မှပြောတော့တဖက်ကစောတာလူလည်းစကားဆုံးရောတခစ်ခစ်နဲ့ရီပါတော့တယ်ဘလို့ဖြစ်တာလဲစောတာလူကမင်းတက်ကြက်နေခဲ့တယ်ပြီးရနောက်တော့ထွက်သွားတဲ့သူ့မောက်ကြည့်ပြီးတော့ခက်ပြင်းပြင်းတောက်တစ်ချက်ခောက်တယ်မခွေတော့ဘသူလဲဘရတော့ဒီတော့ဒီတောင်ထဲမှာသူ့ငါမတွေ့ဘူးပါဘူးမင်းရောပြောစမ်းဒီလိုဆိုပြီးတော့ဖိုးခွေကစောတာလူပြုံးစားစားမျက်နှာနဲ့ကြည့်ရစောတာလူရေမင်းပါတီဖညက်စင်တဲကိုမရောက်လောက်တဲကိုထင်တယ်လို့ပြောတယ်။ပါတီဖညက်စင်တဲကငါမရောက်တာနဲ့သူမဘသူလဲဆိုတာဘလို့ပတ်သက်တော့ငါမင်းနေသူမဘသူတော့ဘယ်ရတော့အဲ့တော့ငါသိချင်တာ။ဒါအကြောင်းပေါ့သူမပါတီဖညက်တို့စင်တဲကိုပြီးခဲ့တဲ့တပတ်ကမှရောက်တာမြို့ပိုင်ကြီးဦးတောင်ထွန်းရဲ့သူမလေးဟိဦးတောင်ထွန်းဆိုတာဟိုငါတို့ဆရာလေးကိုလင်းကိုပိုင်တို့ရဲ့မိတ်ဆွေမြို့ပိုင်ကိုပြောတာလားတနတ်တန်ရှင်ကိုမြင်လိုက်တာနဲ့စောတာလူနဲ့ဖိုးခွေအံ့အားတင့်သွားတယ်။ဟုတ်တယ်လေ။ဆရာလေးကိုပိုင်ကိုလင်းတို့ကသူ့ကိုတေစလူငယ်လို့ချစ်စနိုးခေါ်တယ်လေ။ဟုတ်လား။အလလာငါတွေ့ဘူးပါတယ်။တေစလူငယ်ဆိုတဲ့လူမျိုးသိပါ။သူမသူ့ရဲ့တူမဆိုတော့တကယ်ပြောရမယ်ဆိုရင်ဘာမှလည်းမဆိုင်ပါလားကွာ။ဟိုလူရအသားမဲမဲပုပု။ဒါပေမဲ့ तू ကအပြန်စားရည်စီဝတ်ထားတာ။သူနဲ့မလိုက်ဘူးထင်တာဆရာလင်းရတော့သူ့ကြည့်ပြီးတော့ငါ့ကိုဘာပြောရမှလဲအေးမင်းပြောမှသိမှာပေါ့ကွာသူဝက်လိုက်စားလိုက်ရင်နဲ့တစ်တစ်လွန်လွန်အပြန်စားကြည့်ပဲအစုံစုံသူစီးထားတဲ့ walking shoe ကိုပဲကြည့်ဖြူဖွေနှုတ်ဥနေတာတဲ့အသက်နဲ့မလိုက်အောင်လို့ရှောက်လိုက်တော့လေဖင်လေးလိန်ကျစ်လိန်ကျစ်နဲ့ရှောက်တော့တာအခုကတော့သူမတယောက်တည်းမြင်မှလားကွာဇောတာလူကဖိုးခွေကိုပြောတော့သူ့ဝီးရတော့ပါပေမှာပေါ့ကျောင်းပုတ်ပင်နဲ့သူ့ထက်အရက်မျက်လောက်တော့ဘယ်မြင်ရပါမလဲဒါတော့လေဟုတ်တော့ဟုတ်သားစောတာလူကအဲ့လိုပဲတွက်လိုက်တယ်ကိကွာငါလေဖာတီဖညက်စင်စခန်းရောက်တော့မှဒီကိစ္စအောင်ပြောရအောင်မေးဖဲ့နေကွာအပြော်ရန်အမဲပြစ်မယ်ဆိုတော့လေလွတ်လွတ်ကင်ကင်တနေ့ရသွားပေါ့ကွာဒါနဲ့စောတာလူနဲ့ဖိုးခွေတို့ကအဲ့ဒီနေရာလေးကထွက်လာခဲ့တယ်ငါတို့တွေကမအူမြောင်ဘက်ကိုသွားမယ်ကွာဒလိုဆိုပြီးရနဲ့စောတာလူဦးဆောင်လို့မအူမြောင်ကိုခီးဆက်လာခဲ့ကြတယ်။မကြားလိုက်တဲ့အချိန်မှာမအူမြောင်ဝအောင်ရောက်တယ်။ငါတို့ဒီမြောင်တွေကိုသွားမယ်။မအူမြောင်ဝမှာတော့ခြုံပုတ်နွယ်ကိုင်းနေရပိတ်ဆို့လို့စောတာလူကတော့အဲ့ဒီခြုံနွယ်ကိုင်းနေကိုဖယ်ရှားပြီးတော့အထဲဝင်နေ။ဒါပေမဲ့လည်းဖိုးခွေကနောက်ကလိုက်ဝင်နေ။မအူမြောင်မှာတော့စောင်းကာလာဆိုတော့ရေအနေအကျင်းမဲ့ကျန်တာပါ။ဒါနဲ့ပဲခြင်နဲ့ဖြုတ်ကောင်မကောင်နေရတဝီဝီနဲ့ပြန်ဝဲလို့မြောင်းအတွင်ရေစီးရှိပေမဲ့ဖက်ပုတ်တွေကြောင့်မို့ရနံဆိုးတယ်မြောင်းရဲ့တစ်ဖက်တစ်ချက်မှာတော့ဆေးမြင့်ခွာပင်နဲ့တချမ်းပင်တွေကပေါက်နေတာပါအ
အဲ့လိုချက်ချင်းတိမဲ့ကိုကြံငှက်တရသွားတယ်ဆိုတော့ပေါက်ပြေရှိရွယ်ပြီးတော့မှရှိရကြတဲ့ကစုပ်တတတရနံ့ဆိုတာကလည်းတင်းပြတ်လို့မြောင်ဆိုတော့လေဒီလိုပေါ့ကွာအတွင်းရောက်သွားတယ်ဆိုရင်စင်ပြေမှာပါဒီလိုမျိုးစောတာလူကပြောတယ်စောတာလူပြောသလိုပါပဲမြောင်လည်းလောက်မှာတော့အသက်ရှူရှောင်းနေမြောင်ကကျေတာကြောင့်လည်းဖြစ်နိုင်နေတာလူငါတို့ဒီမြောင်ထက်ရလာတာဘာလို့မလို့တော့ဒီမြောင်ကနေမြောင်ပေါ်တက်တစ်ဖက်ပြန်ဆင်းလိုက်မယ်ဆိုရင်ဝင်ကိုက်မြောင်ရောက်မလို့ကွာအဲ့ဒီမှာတောဝက်တွေပေါ်တယ်စောတာလူကငါ့ကိုပြောဘူးတယ်ဒီလိုဆိုတော့ဖိုးခွေသဘောပေါက်သွားတယ်သူ့ရဲ့သဘောကတော့မူမြောင်အတွင်းဆက်မနေလို့ဘူးအနံ့အသက်မကောင်းတယ်လို့အနေကောင်းနေရလဲတိုးနိုင်တယ်အဲ့ဒီလိုတော့ဖိုးခွေကအသက်ရှူချောင်းသွားပါတယ်စောတာလူတယောက်သူပြောတယ်လို့ပဲမူမြောင်အလယ်လောက်ကနေတဖက်မြောင်လန်းကမြေပြန့်ကဲ့သို့ပဲဖြစ်လျက်ဆိုတော့အဲ့ဒီမြေပြန့်အပေါ်ကိုတက်လိုက်တယ်အဲ့ဒီမြေပြန့်မှာတော့စူးချုံတွေကြက်ခတ်ချုံတွေရှိတယ်အောင်ပေါင်းကလည်းရှုပ်နေပြီးတော့အဲ့ဒီမြေပြန့်ကိုဖြတ်လိုက်တာနဲ့တဖက်မြောင်အတွင်းကိုထိုးကျသွားတာငါတို့ဝင်ကိုက်မြောင်ရောက်ပြီဝင်ကိုက်မြောင်ကတော့မြောင်ကျဲကြီးပါရေစီးရတော့မရှိရေအငယ်လေးတွေကိုပဲတွေ့တယ်သူတို့ကတော့ဝင်ကိုက်မြောင်အတိုင်းစံတက်လာခဲ့တော့မြောင်တဖက်ကမ်းပေါ်ကနေကွိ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 လို့ဝတ်တန်တွေကိုစူညံစွာနဲ့ကြားရတော့ဟဲ့ငခွေငါတို့ကမ်းပေါ်တက်မယ်ကွာတော်ဝက်ကောင်တန်ကြားရမလားဇောတာလူကပြောလဲပြောမြောင်ကမ်းပေါ်ကိုလည်းတက်တယ်ဖိုးခွေရတော့နောက်ကနေတက်လိုက်တယ်ခက်ခက်ခဲခဲတက်ရတယ်လို့ဆိုရမှာပါမြောင်ပေါ်ရောက်တော့သူတို့ပျော်သွားတယ်တောင်ကျော်မလို့ဆိုရမယ်နေရအောက်ပေါင်းကလည်းရှင်းပုံပဲခြုံပုတ်ခြောက်ပဲအလဲအကျင်းနဲ့ဝတ်တုံးပင်ခက်သေးသေးတွေပဲရှိတာပါတပင်ကြီးတွေဆိုတာလဲပေါက်လို့ဒါပေမဲ့လဲခက်ကြဲကြဲတောဝက်ကောင်နေအတန်လဲကြားရပေမဲ့ခလန်းလန်းကနေပါကြောဘော့ကိုသွားလာရင်းနဲ့စူးစူးညံ့ညံ့អော်သွားကြတာဖြစ်နိုင်နေဇောတာလူကအဲ့ဒီတောဝက်ကောင်အတန်လာရောက်လှည့်ကြည့်လိုက်တယ်ဒီကောင်နေကတောင်ကျော်ရဲ့အောက်ဘက်ကိုဆင်းသွားတယ်ကွာကေလာလိုက်ကြစို့ဒါနဲ့ပဲဇောတာလူနဲ့ဖိုးခွေရတော့တောဝက်ကောင်နေဆင်းသွားရောင်မြောင်တိုင်းကိုဆင်းလိုက်တယ်အဲ့လိုဆိုတော့အော်သနီကြားတဲ့အခါမှာမကြားတစ်ချက်ကြားတစ်ချက်ဖိုးခွေနဲ့စောတာလူကလည်းတောင်ကျောအနောက်ရောက်တယ်။တောင်ကျောအဆုံးတော့မြောင်လေးခက်နေရဲဆိုပေမဲ့အဲ့ဒီမြောင်လေးကိုစောတာသူအသေးချာကြည့်လိုက်တယ်။အလိုလေဗျာတောင်ကျောအဆုံးမဟုတ်ပါကလားမြောင်လို့ထင်ရတယ်။မြောင်လေးရဲ့ရေစီးကလည်းနှစ်ဖက်ရေစီးဖြစ်နေရဲဆိုတော့သူတို့ကိုညစ်ကိုရောက်လာကြပြီဆိုတော့သိလိုက်တယ်။အဲ့ဒီရေစီးကြောင့်ရေတွေကတော့ရွှွန်ပွက်တွေရှိနေရကြောင်းဝက်ကောင်တွေရဲ့ခြေရာတွေကိုလည်းတွေ့ရပါတယ်အဲ့ဒီခြေရာတွေကြည့်ပြီးတော့ဇောတာလူကဘယ်လိုက်ရမလဲဆိုတော့သိလိုက်တယ်သူတို့တောင်ကျောင်းကနေအစင်းညာဘက်အခြံရေစီးရဲ့နေရာကိုတော့တောဝက်တွေတွေ့ဖယ်သွားတာပါအဲ့ဒီလိုတော့တောင်ကျောင်းမဆောင်မှာမဟုတ်ဘူးဇောတာလူတွက်ခဲ့တယ်သူတွက်တယ်လို့ပဲအဲ့ဒီရေစီးအတိုင်းဝက်ကောင်တွေခြေရာခံပြီးတော့မှလိုက်ကြတော့အတော်လလန်းမှဝက်ကောင်တွေကမြောင်လေးမှာရှိတဲ့ရေစီးရေကိုတော့တောက်နေကြတာကြောင့်ဇောတာလူကအဲ့ဒီဝက်ကောင်တွေသူတို့မမြင်ခင်မှာပုံကွယ်နေလိုက်တယ်။ဒီကောင်ကရေတောက်နေရလား။ဖိုးခွေကမင်းကြည့်တော့ဇောတာလူကစစ်စစ်ဆက်ဆက်နဲ့လိုက်ကြည့်တယ်။မဟုတ်ဘူးကွာ။ဒါကစားချင်းတင်နေနော်။မြေကိုရက်စားနေတာ။ဇောတာလူကပြောလဲပြောသူ့ရဲ့လက်ထက်ကရိုက်ဖယ်တနက်အိုကြီးကိုလည်းအဲ့ဒီဝက်ကောင်ရှိအောင်လှမ်းထိုးချိန်လိုက်တယ်။ဒါလို့ဆိုတော့ဘဲအကောင်ရေလို့တော့ဖြင့်တတ်တတ်မမချိန်ရွယ်ထားကြတော့မရှိဝက်အကောင်ကိုလှုပ်ခတ်လှုပ်ရှားနေရတွေကြောင့်မလို့သူရဲ့ပြက်မှတ်ကလည်းမငြိမ်သက်ဘူးဒါနဲ့ပဲစောတာလူကအထီးကောင်လို့ထင်ရတဲ့ဝက်ကောင်ကိုလှမ်းပြီးချိန်လိုက်တော့ဝက်တိုးကြီးဖြစ်နေပြန်နေအနံ့အသက်ဆူဆူဝါးဝါစားမကောင်းပေဘူးလို့တွေ့ရင်ကဝက်ပြိုတကောင်ရှိအောင်လှမ်းပြီးတော့မှချိန်လိုက်ပြန်နေဖိုးခွေတယောက်ကစိတ်လှုပ်ရှားစွာနဲ့ငီးမောပြီးတော့ကြည်နေရပါစောတာလူထံကနေတနတ်တန်ပေါ်လာသူစောင့်နေတောဝက်တကောင်ခွေလဲသွားမှလည်းသူမှန်းစားတယ်အဲ့ဒီချိန်ကလေးမှာပဲဒိန်းဆိုရယ်ပြန်ထန်လာတဲ့ရန်အားပေါက်ကွဲတံကိုကြတော့တောဝက်ကောင်ကြီးအချင်းကြီးကပြက်ပြားလှုပ်ခတ်သွားတယ်ဒီလိုဆိုရမယ်ဆိုရင်စောတာလူချိန်ရယ်ပြက်လိုက်တဲ့တောဝက်ပြူလဲပြက်လိုက်တဲ့ကြီးမှန်သွားတယ်ဆိုတော့ဖင်တစ်ချက်ရန်ခါသွားပေမဲ့ရှေ့ဆက်ပြီးတော့ဂမူရှူရောထွက်ပြေးသွားပါတယ်ပြောရမယ်ဆိုရင်တော့ကြည်ရရှက်မှန်ခြင်းလောက်ပဲဖြစ်နိုင်တာသွားပါပြီကွာသွားပါပြီဖိုးခွေရလဲစူးစူးညံ့ညံ့နဲ့ညီးတွားပါတယ်နောက်ထပ်တနတ်တန်တစ်ချက်ကြာရပြီးရနောက်တော့အဲ့ဒီဝက်ပြိုကလဲခွေလဲကြာသွားတော့တာဖတ်ထိ
แต่เขาบอกล่ะพอคุยจะไล่จ้าก็โซดาลูเดียวว่ากางกูอารมณ์มาไปสนั่นชอบจะไล่จ้าจ้าว่าพี่มาจีคุยจ้าตัวเองจะเป็นแม่รีบจะมาก็โซดาลูจะทำให้ผู้พับเสื้อเลยสิโรพอคุยอ่ะโซดาลูอ่ะเทนเดจีอ่ะจีโซดาลูอ่ะเลือดเรนเนี่ยขึ้นแล้วจะเลยเขาเนี่ยลิมาชินเนี่ยติดเป็นปากกูแล้วพี่อยากจีไล่ตัวมาอ่ะพี่มาอุติตัวเราละกระโดดสเปนบ้า ไม่มาเปลี่ยวมาเว้ยตัวนี้เอาเปลี่ยวไปเอาจีนี่เป็นเนี่ยฉันโน้ตเปลี่ยวไปอ่ะจะรู้สูบยาเนี่ยเลยรู้ทั้งตัวมาเลยจะรู้สูรอโซจ่าลูเนี่ยพูดคุยอ่ะตัวมันเอาจอดจังงี้จะมองจีจีลูนี่เป็นโนระตัวมันก็บาดบ่อนี่ดีลูเล่าตัวเราไปเลยแต่ก็ตัวมันจะยาวเทพาไปเปลี่ยวพันที่อ่ะฉันโน้ตเจ้าว่าเก่าอย่างไรดาวไปเลยว่ามันดาวละพูดคุยอ่ะ อ้ายวันดาเปลี่ยวไปไหมโซจ่าลู่เจ้าก็รอมาขันจีมาขันดาเพื่อเด็กจะเกิดว่าตัวมันก็ตัวเป็นยาเปียตัวจริงปะจะมาโมยตัวหลังเปียตัวจริงไหมล่ะเปลี่ยวไม่สวยเนาะโซจ่าลู่เดียวส่งเพื่อจะคุยทั้งเลยเด็กพาร์ตี้พันยาเย่เส้นสักครั้งตัวตัวยาเราไหมอารมณ์สวยเนาะตัวพูดความในอดีตจะว่าเปลี่ยวกันโอ้จะสู้ เทมโปเบียร์ไอ้เนี่ยฉลาดเกเรสบมเมตุรุ่ยอุติยากาชวาเป็นเนคยิมเข้าเบาโซตาลุสันนั่งเลยจ้ากาแกงจงนี่ตามเสด็จพาร์ทีจันรบเจนเลยยาดีพัจจีนาพูดคุยอะไรตุรุ่ยมีหลังกงชวาเป็นเหล่าหนุ่มยาเปียร์เองาตีเอกว่าแกงจงนิวตัวมันลูกฮะตั้งแต่กาวยาเนวิลีชวาเป็นมีลีบยาพูดคุยอะไรจะแอนด์ออนเนียเปียร์เองาแกงจงนิวตัวมี บางตัวลงมาเลยพาร์ทีอะพาร์ทีพันยังเส้นสกาวตัวไหมพี่บ้าลุงเลยพวกคุยอะรอแต่อันตัวเนี่ยไม่ละรอเมมเปียร์มีอยู่ไปจีอุตังชงเย่จูมาเนี่ยตัวจุ๊บไปพี่บ้ากี่สาเลยพี่บ้ากี่สาเพียบเพียบป้าเมมอะไรเจนี่กันเลยพาร์ทีอะไรพี่ไล่มาป้อบ้ากี่สาเลยลูกเราไม่มีเอาละถ้าเช่นเลยสกาวยามเนี่ยกว่าไล่กันจะมางาตู้ผมมาไม่จีมันแนบเสด็จ โซจ่าลู่อะไรลูกเปียวเปียวเชียร์ในขั้นตอนกันเลยตัวเลยท่านเนี่ยพูดคุยกันแล้วกันเนี่ยเปียวมาแทนเปียวมาไล่ยาราบ่ท่านเนี่ยว่าเก่าอย่าเชียงคานี่รอพาร์ทีพี่ๆตัวมาอย่าเจ้าเต็มห้านอบุที่ลูกเปียวมาโซจ่าลู่เดียวชิลเลมันมันเนี่ยเช่าเดออะไรมาอารมณ์ดีนะมาขนาดนั้นเลยโซจ่าลู่ว่าที่ลูกเปียวเปียวเนี่ยตัดเป็นจีจะเป็นเอาเชียร์มาว่ากูขนาดช่างเปียวมาเชียร์เป็นเล็บจะทายเลยเดอ พ่อคุยอะไรฟูกันเองสุดเลยแต่เพียงแต่เช้าก็คุ้มมาเว้ยเมาเท่าไหนลูกโซจ่าลู่เนี่ยมันจะเชิญใจมาใช่ไหมอะไรน่ามารอขับไปสาวจุยยาชาบิตาคนเดียวเท่าเดียวโซจ่าลู่เล่นไปไรเดงามสาวเดียวจะลุ้นรอพ่อคุยอะไรก็อยากตุยเป็นสัตย์ที่อันนี้เท่โซจ่าลู่ว่าโฮดีจริงเนี่ยการในยุคที่สุดลูกแต่นักกูท้าเก็บไปออกมาปีถัดวันเลยจะพ่อคุยอะโซจ่าลู่ไล่จี ปาลุเล่พาร์ทีเอ้อะไรลูกไม่เล่นเป็นไม่โซจ่าลู่จ้าปงน้ำมาบ่าวตู้โซนเนี่ยตู้พี่ตัวละที่รอพูดคุยอะไรทายกันเนี่ยจริงเนี่ยจริงตาชิบาร์เลยโซจ่าลู่จะยอมยิบยามาชินี่เอียจะคู่กูรอตัวยันละเทมาปานตัวเลยว่าเขาจะไม่เนี่ยเขาลุนี่เลยจะเนี่ยเรียกเขาเดือดสุราเราไม่เข้าผู้เอชิโกเนี่ยเงี้ยพี่ตัวไล่เขาไล่เบโกเนี่ยเงี้ยพี่ตัวไล่เขาไล่เนี่ยหัวใจดีพี่เนี่ยบ่ จ้าจ้าแต่ตัวกางโอไล่เขาเนี่ยสัวรอพูดคุยตีไรเดพอละมุยละพากางมาเลยอะไรลูกโซจ่าลู่เดียวตากางโอไปไปนายนายเขาไม่ตัวไปเชื่อมาเย่มีเพียงโอกงกว่านี้ก็เข้ามาเปียวทางไรเดเปียวจะโอชอไรเดเปียนเอาจอมีเพียงมาชีเอ้ยอย่าไว้จุกจุกโอเก้าไกลไรเปียวพูดคุยปกุเลยรอพูดคุยเลยเล่นเปียวจุยไรไปเจ้าเป็นเนี่ยสัวรอไอ้แต่ตัวกาง ปากกางเล่รอพูดคุยมันติวโซจ่าลู่นับเป็นเล่เปียวมาตู้เชียวเปียนารอมาพูดคุยติวเลยอ๋อผิวกางมาละงั้นเราผิวกางยังไรเดเมื่อตอนสลงไรจ๊อกงั้นมีผู้เป็นไหมท่านเนี่ยไปพูดคุยอะผิวกางชูเร่ขั้นเล่นเล่นจะเนียวตัวเลยสู้เจ้าเนียวนกไปก็เคยอู้เท่าเปียนเอาจอช่างเชียวตัวเสียเจ้าเปียนเอาไอเนียมาเว้ยแต่สู้ทุ่งไรเดแท้จังเคยลู ใส่ใส่เลยอาตาเรียวรอแต่สู้ทุ่งไรไปโซจ่าลู่ว่ารอมีผู้รู้ปิดตาบ้าไปอันนี้รู้แต่สู้ทุ่งเรื่องอาตาเรียวรอมีปงเย็นนับปีนามาใส่ทางไรเดพูดคุยเดียวกับก้นเดียวเท่าเปียวมาภาษาเท่าเท่เลยงาเล็กเรื่องฉันลาวีปีกว่าจันเนี่ยพูดคุยอะ
ကွန်တရားကိုထုတ်ပေးလိုက်တယ်စောတာလူနဲ့သွားတော့ကိုမြောင်ရရကိုတွင်းနဲ့ကိုရှိနေကြတယ်ကွန်တရားညက်ပြီးတော့မှအတန်ကြာကြာတော့မိခင်ထားတဲ့ဖြူသားတွေရတင်းပြနေရှင်နဲ့နေရချက်ပေါ်လို့လာပါပြီတနေ့ဖူးခွေရတော့ဝစ်စပိုင်းတစ်ခုကောက်လိုက်တယ်ပြီးရနောက်တော့ချောင်းဘက်ကိုထွက်သွားပါတယ်အပြန်မှာတော့ရှေးလေးပါလာတယ်စောတာလူတရားအဲ့ဒီရှေးနဲ့ ပလောက်ကျန်းလာပြီးတော့မိခင်တဆူထိုးတချောင်းနှုတ်လို့နှာခေါင်းနဲ့နည်းပြီးတော့မှအသားတွေကိုဖဲ့တယ်စောင်းလို့ရပြီတနေ့ဖိုးခွေရလဲတဆူထိုးထားတဲ့ထိုးတန်တချောင်းလှမ်းရှူလိုက်တယ်အဲ့ဒါနဲ့ဖိုးခွေနဲ့စောတာလူကပူပူလောင်လောင်ဖြူကောင်းတားကင်ကိုအားရပါရစာပေးရနောက်ရေးတောက်တယ်ပြီးတော့မှအဲ့ဒီနေရာလေးကထွက်လာခဲ့တယ်ဒီတခါတော့ဖိုးခွေကရှေ့ကစောတာလူကနောက်ကပါခက်တွယ်ရှောက်ကွာ နောက်ကစောတာလူကအဲ့ဒီလိုဖိုးခွေကိုပြောတယ်တနေ့ဖိုးခွေကလည်းသွားတဲ့ခြေလန်းနေကိုအရှိန်မြင့်ရတော့တာဒါနဲ့မြောင်ကိုဖြက်ကြောဆွင်လေးကိုပြန်စင်းမြောင်မှာဖြက်ကူးလာတော့ဝါတော်တစ်ခုရောက်တယ်အဲ့ဒီဝါတော်အတွင်စင်ကောင်တို့စကြက်ချနေပုံပင်လေဝါကိုင်လဲပြိုတဲ့အတန်စင်ကောင်နေအော်တဲ့အတန်စူညံလို့စောတာလူနဲ့ဖိုးခွေကအဲ့ဒီဝါတော်ရဲ့နှစ်ပေးမှရှိတဲ့မြောင်လေးကနေဖြက်ရှောင်လာခဲ့တယ
เนี่ยเส้นสังขารเราแล้วไปเอาจุยามาไปเส้นบางจีพันยาสีลาวเดสอดาลูจัดตะลุไปเส้นบางจีสอพันยาสังขารมาสีเลยฮัดดาลูลากว่าบางกิสานเนี่ยเอาลาลาโรอ๋อไม่เป็นลาลาจะไปให้งาสีมาเอเดียวเนี่ยเมื่อจะว่ากังยาเกะมาลาพาร์ทีพันยากาสอดาลูโรจุยานเนี่ยอายาวันดาบอยู่เลยแล้วจะเวลาอะไรบ่ เฮ้ยจะพาร์ทีดีตัวกูพาร์ทีไปจีซีสังขารเลยเอ้ยหลังจากนั้นตาเจ้แม่ดีว่ากูตัวบีเช็คเคจีเฮาล่ะที่เราตาเดินสุดเส้นเราก็ไล่เจ้ว่าเก่ามันนายมันนี่แทนปูตัวเลยจับลูกอาจีล้อไม่โน้ตให้มาสายตีอุ้มมาล่ะเจ้สุดเจนเนี่ยลูกพี่อดีลูกไม่รอสอดจับลูกอ่ะงั้นเราเล่นมาผิวตาเก่าอย่างนั้นเก่งสายเลยเจ้ไปสารมาโรยังจารมาเอ้ยซีซีสารปอเกอร์เราส่วนเลยไม่โน้ตลุลละละน่าจ้าเลย ยันนี่สังจารมาสาบอ้าเลยนำนี่จานเอวเนาะอากิสาชิลตัวเอาไหมเปโรกรุ๊มยาวเจมาพาตัวลงมาเลยกรุ๊มยาวมามีบางจีจูเอจีชินี่เลยตัวลุลุลุลเลนี่เจเนสโลกรุ๊มยาวมาชีเร่งายผู้เจมาตัวรุ่ยจูเอจีเนียกูทาราเลยงานยันนี่แบบเจมาตัวจูยาเลยโคลาเกราเลยอ๋อจันนี่เป็นพันธิพันยากาขัดตัวแลมปิโอทัดเจ พาร์ทีรู้บัดเดมาเลยลุลุลุลตัวพี่อยู่ในลุยอะไรอันนั้นเนี่ยเว้ยเส้นน้ำไหลเกาหลีหรือที่ยาเรตุกาลาบีพี่อยู่อะไรโซจารุเนี่ยพูดคุยอะไรอะไรเกาหลีอู้สาวโคเรนเอากูรอเจ้าจะลงเอากูไล่ตัวไล่เดพาร์ทีที่มาเป็นเนี่ยนี่มาเลยมันเนี่ยเป็นมาเลยงานมีพี่อยู่ในหัวเกาหลีด้วยจังลูกอ๋อพาร์ทีพันยาพี่อยู่ในมาลาตัวเรียกกระดมยังมาซูเอ้กูพันยาตัวอะไรเลยเจ้าลายคนละเมลูพี่อยู่อะไร ชิชูยังเอ๋งาเลยจีไล่ชูเมย์พี่รอจะยี่เอ็ดดาวบอสอดจารุอาบาพูคุยเนี่ยดูชิชูบุช่างชิยาวชนลากเร่ช่างจุ้ยตัวยี่ชูจะเปียนเอาสักคนเจนี่อาลิวเป็นลากเร่บ้าพูคุยอารอเซนเจเจเอ็งมาชินี่อดีเมสเวียร์อยู่ไล่เลี้ยงพี่อ้นนุสเจสอดจารุอารอจะยี่จะมองเอ็ดเปล่าไปจ้าจ้าเอ็งพี่ตัวเดลี่รอมดีตัวกูรอปกเ นู่นล่ะเจ้าเอี่ยงกันทารีพารองพูคุยพาร์ทีย่าเอี่ยงเนี่ยเป็นจริงไม่ใช่เนี่ยเวลาทารอเลยโซโซว่าพาร์ทีพันยาก้าลูลูปิโอโคฮันไลเต้ทำเป็นสามเอ๋อันนั้นเนี่ยโซจารูเจียวก้าเนี่ยน่าจะไลเต้พูคุยเนี่ยจูโรพาร์ทีพันยาเย่เจ้กูโรชวนลากเกียร์บ้าพาร์ทีพันยาเย่เจ้มารอมีบางจีอุตังชนเนี่ยตุยจูมาสุเรตุเรียวโรชาวเนี่ยนี่เอาจุย ลาลีกว่าจารุยะไม่สบายเอาไหมจะรู้สบายเนี่ยพันยาก้าตัวนี้ยาเจ้าเกี่ยมาทายลายปีนเอาจอจะไงยังไม่สวยสอดจารุเลยไม่ลองกงชวาตามมือสูบอ่ะแล้วสูรอตัวเยี่ยมาชีเอ็มยูตมียาตัวพยองสิสิเนจีนีโรราที่มาว่ากังยาทายเลยไอ้รอสอดจารุเดียวเนี่ยสิมีนายจะตัวเลยปั๊บจะรู้เลยสูรอไอ้ว่ากังอ่ะไอ้เอ็มยูตมียาจะเขยมาละจานี่ ยันนาปุบุเนี่ยอเมียวตมียวตัวจริงเลยเด้ตัวมิวไปอุตังโทเมตัวหัวเป็นมา
ดาโรตุยตูมาปาเรนเมียพ่อเนี่ยก็ดิลูกพี่เอาไปรอมีอุตมีอุมีรอจิจูบาพัดทิ้งเข้าไปวิแต่ก็รอดีว่ากันเลยโซดาลูว่าใส่มันลงนานเนี่ยอะไรลูกพี่เรื่อยๆรอตุยสกามส่งเข้ามาไว้พี่กาวส่งรอกาวมาเลยไหมลูกพี่มันลงมาลาพัดทิ้งอะไรลูกจิจูว่าเลยเว้นพี่รอโซดาลูเดียวตุสกาวชิมสันนัยโนบุพาลูมีอาทิตย์เลยมาตุสกาวซีบีเอาไปยาราบาลัย ตัวใหญ่กงเต้าเงี้ยกวนลูลาเก็บบาซาจ้าเชซาจ้าซาจ้าอายาปายาโบมีบ่ายอุดาวชัวรอโซจ้าลูมาจ้าคณะโซดโลเก็บเก็บปีโอจียาจ้าโซจ้าลูเดียวมันนี่จะมาทายเต็มเสด็จพับเสลูเลยโซรอพูคุยยาโรตัวบังตาเกาเลงงูลูอายาปายาในซานีราพัดทีชอบจะมาละซานีเนี่ยมีตัวมียาไม่รอ ชอบแบบนี้บุกระโดดมียาไปอเมริกาตัวมาชอบแบบสักกาวตัวพิเศษเนี่ยจะรู้สึกว่าจะจู้ว่าโซดาลูเป็นสิ่งที่น่าเนื้อใจเลยเดี๋ยวที่เราเฉยสังกาลามาเลยสักกาวเนี่ยสีเนี่ยพิเศษจ้าวิเอชิตลาลาสวยมือรอมาอร่อยพาที่อยู่จู้พิจารณาเลยสีเนี่ยแต่ตัววารีสวยมันตะปานเนี่ยที่เราพิจารณาโซดาลูเดียวเดี๋ยวเราไม่สั่งพิจารณาเลยตัวตัวเบาๆเลยเดี๋ยวตัวสักกาวพิจารณาเราจะว่าตัวมาสีเนี่ย สักกาวสุรอเช่าเล็บจะเท่าไรจ้าวาลาตัวมาเล็บมันไม่ได้รู้หรอมะฮู้อะไรน่าจ้าเวงกายมียาวมาตูเป็นไรเดเวงกาวเศรษฐีปีตัวรอตัวมาเจ้าเข็บปีตัวรับอะคุมาโซจารุตัวพ่อเดจูสุรีเก้ามาเลียเปย์สู้หลอรอตัวอะไรหลอสิเดชิลิเจนสุราติยารอโซจารุเดียวมอสูมวยสุรีเพจเจเลมยันไลเน่กูไปกูรังติยาเร่มอสูสีทาระเก้ามาเร่ ต่างกันตัวเองอุบัติเหตุไล่หน้าในใจตัวเรียบอ่ะกูจะจู้จี้อะไรมอสูสีเก่าหน้าเลยตีตามก็แต่จอต่างกันตัวเองอุบัติเหตุก็เลยจะตีหน้าเลยเรียบอ่ะไปรู้เลยพาร์ทีพาร์ทีอะไรสีเนี่ยแต่ตัวเลี้ยวเปลี่ยนไปทันสีละโซจารุจุ้ยนี่รอตัวมาทั้งอ่ะมีอะไรแต่ชั่วร้ายเนี่ยจุ้ยสามจะเจ้าตัวเลยแต่ไม่อะไรพาร์ทีโอ้อะไรรู้ ภาษาเราไม่เนี่ยเราภาษาเราไม่สู้กันเดียวเพียงมาบ้าจะรู้สูบีอ๋อมีปัญจีอุดาวชัวตัวยาจูมาอุบิโอเรอืมงาโรแต่จอต่างกันตัวเองเอาไปก็ลงนอนมาตีบูปีอ๋อมอสูซีสุราเลยใช้แล้วตัวตีบาร์เลยไล่นาโรไล่นาบาร์เลยแต่คันเดลีโรเลยใส่กะลดตัวนายโรชิอาบ่จะรู้สูบีอ๋อโซจารุอ่ะมันจะไม่เจ้าเหตุผลอะไรเดจะมาจารุภาษาพันยากา ตัวเขาเรื่องสุดเราตุ้งเล่นจริงเลยเด้มันนับผ่านกระโดดมียาวไปตัวเมสูจะเอาไว้ปอมีบ่ายตัวเชียร์เลยกระโดดมียาวเปียมาจะรู้ตัวจ้าปอมาเมนเนสิฉันเลยจะเทไลเมลีมาเมนนับผ่านแค่สูสูอัดแท้โตตัวมาปลาลูกพ่อรออ๋อแต่โตถ้าหน้าแท้โตมาจงเส้นเตนิจ่ายเลยตัวรู้สักคำจังสิบงานสิมาเส้นกูนี่จ้าวทารีเราต้องไปยังไหมใช่จ้าวะงาตัวนั่นเลยตัวมาวะ กระโดดมียาวมางาอเมริกาเปียบีโอชัวเปียยาวไหมเปล่ามาเอาไหมโซจารุว่าพาร์ทีพันยากูเปียวเลยมามารู้เปล่าอ๋อจำไม่เลยงามาพี่ให้จะไปเล่นสิเลยชัวรู้จีสามันนี่จะอยู่ตัวพี่สมาเอ๊ะงาอยู่ตัวพี่ไม่เลยจะได้ตัวเรียทำเหมือนสาเลยไม่สวยงาเราไม่ได้เป็นลากันไหมคุณพี่ว่าโอเคปะโซจารุเจ้าก็อาเราโน้ตสิบีโอพูดคุยในอดูรู้สักคำปะกูเปียนลากันเลยพาร์ทีมันได้เป็นสักลากคนอ๋อ จะรู้สูบีอ่ะจู่ๆตัวเล่นบีอ่ะพี่ว่าดีเลยพาร์ทีจะรู้จอยมาจู่ๆก็มาเลยมั้งล่ะพูดคุยอ่ะไอ้รู้เล่ามาไม่รอฮะก้าเมื่อติดเนี่ยบาลูงเอาไม่นานเลยอ๋อที่มาตัวเลยว่าก่อนเนี่ยปัตตาบีอ่ะพามันมาพี่รอตัวมาเฮาเย่ลาลูไม่จีอาวะคุยกันไอ้รู้พูดคุยอ่ะโซจารุอ่ะเสียส่งไรเดทันในตัวเรียสักคันใจยาวจ่อขนาดจะพี่อ่ะพันยี่ตา ขนาดนาบียาเนี่ยจังแค่บอกเล่นไรเดน่าจะเดนี่มันได้โซโซมาโรจะจู้รถจู้เอจีเนี่ยจู้โซจารุพูคุยรู้กันเซวายจีพาร์ทีพันยาโจโก้โน้ตสับเปียน่าจ่อทั้งหลังเกจาระวะแล้วมาซาบูอัดจวนโซบีพาร์ทีพันยาการอตัวเรียวก็ยังเป่าเนี่ยสตาร์ชอบมีพอลซีซันเทปไปไรเดอังเกอร์ก็โดนยามาเจ้าเนี่ยจ้าวิละพูคุยอาอุดาวทอมีโรจะเป็นเราดูสิออกมาปะไม่รับจะจ้าละ พอคุยยามีบจะเนี่ยมาเข้าผู้จูมาเลยอะเด็กความยูเซลูจะเนี่ยส่วนเดลาราเลยกระโดดมียาวมาเด็กความรีโปเรลูกระโดดมียาวมาเด็กความรี
ပေါ်ရဲဆိုလို့လေဂရုမြောင်မှာစခန်းချနေတာအန်ဂရုပြန်ဘသူတွေပါသေးလဲလမ်းပြရဲလောက်သားနှစ်ယောက်ရဲအဲ့ဒါပဲလေဘယ်လိုလောက်ပြန်မလဲဒူမလေးတဘောပေါ်အန်ကရတော့ပြန်ကျင်ပြီးတမတော်လေလိုအပ်တဲ့တက်ခွာမျိုးစိမရသေးလို့ဆိုပြီးတော့နေကျင်သေးတယ်အေးလေမောင်ရုံးကုလို့လိုက်လာရဲဆိုတာတခုကောင်းတာပဲဖမ်းရအောင်တက်ခွာနဲ့ပတ်သက်ပြီးတော့အကူကြီးတောင်းကြလို့ပါရပါတယ်ကျွန်တော်သွားရင်လာရင်လည်းတ
Pare. Udown tone, poquero lenta shama, cigarri de pong pone, piola jarro, ba cigar, mamma pure, no say near to do diaga, arilo when be pure is or all, jesu den cigar, so laraba. Tanetruria, do do shall la getare. Down so sweet in the yaw pepio, meow leo pete, de pet, meow zelio, so da lu diaga, she got duan agent, show the yes so the low, shed them pio. Anagani, kapa lai lure go, shenio, a tap yan lite. Do a now maro. Balai lurea, tilenio, don't yan lita. Delozoro, udown tone, poquiale, dinezuane, yetinare, patti bam yale. Poquia, sota luna, gadware. A shenama, de sheshene, a dan zalo. Dagon limiala, zalagua. Sota lua, a dan zare zoro, lay than the dena mire. Zarely, she kin dan litia. Bagong little Matthew. Che than yet de pomehi. Dodge the larum of yota. Poguyale mire. Sota lua cow yane. Zetzi yet danzoe. Deniariani poma bogua. A quat de yu is wrongate. Bale party. Jujua wimpure. Pinai no. Alon ho and abagat the bains in out of only bala. Nga ari now the zilame. Telubio lebio. Sota luale. Ari a dan zayo tinker light day. Dane. Udang tone. Poquiaro, da lubio de lo de benzi now go, shall do up your ma pony lighte. To do de algaro, so da lu nagani lighte. Nia bateloro. So da lua ailo miro. Da gonzoele, pit them a pit de, a de ta tibio ma pisces and lova. And I doubt to my laraba. Eh? To lo so be or so da lu de ya, to do say so way, say so ya romelo, do da toya romelo pipsene. Mea, do a drizzle to get shivila. She? Soda Luya's a gal jarro, jujua a yen an odora. Soda lu dua, namle nice one a tilate. Palule. Paluya male. A kunga duani is ra, and yen a doz and doma. Mea. Pavillo a ye go your line yale. Pale. Meo may they be your young diala. Alura mobile party. Party am bid the net dagon, pimazuluva. To lose obi or soda lua, juju namle nice one a titilate. Mea the daughter nala. Mobau. Arazubale. To mother borrow, a lurim ho bao. Dang at race and ten the yame, so rama. The door went any a lotibium hobuli. Domo suri, it's marulo. The one lirio san at the day. Trace and seduri, my lit down when she abo. Arilo sakazi sakazi, jolari to mao, so da lu de yoga to do me a gade. So da lu nale the bob on like babby. Hobini. Mene, ngame swim, mo surio, ngame sabime. Song be ya mane dure. Bale, it's mao, launala. Hope by it. Throw a lemon sorry is over me. Trace and you titaloa. Gordon sana say delay she dilly. Arazo, Babylon may like dally. Dara wadden apple. Tell me lip a yamadari the darum hope bow. Door by down by new beer. The dancy trace and you way. Titali. She's a rock on and all. To do ally. The worries are beer she ye. Ely. Ale a kuma the retamia. Blue lily little um tibow. Giver. May tea the no long mazzy. I wrote a temp of yam with him, eh? Dag on me, nanny. Did them the tidies or no, but no, no. Dane so da lua. The deep baby or John like barry. Dane the ruria. Can Danley back, kay you eat. Joke and laggery. Can Danley a samaro. Chong bone way benny a baits any or. The pagum a duyabu. Tea the shesh and ne. The paganiva. Dane eri chong bone way benny now. Do da be your. Chong young dear kama. The petri send you roam near Bame. Taneves or Dalua, let him marshier the nago, a gentle picker nambo, ten year kind happy and now door, chong bone way benzio gallo, the puggle chong yon zee lady. The zooty yagaro, so Dalua now go ma gay yet, the puggle or do me yanzen om she babu, papsalule party. Do do, I don't marry tene, palule party. May not go bien trato, say them a bien sinner, a dilemma trusting him yellow.
แต่ในจุดเดียวกันโซตาลูน้ำเลนในส่วนนี้จิโลนี่เลยโซตาลูเดียวบางกาวมีจุดไหลจางเลยรอมาดีเมื่อสิ่งนี้น่ารู้อย่างรบเจ้าลูแต่ในอนาคตมาชีเรียมจะเลือกคู่น่าเอาชอบใจเอริเย่จางจอบบัวรอมีมีลิตรไหลแต่ในจุดเดียวกันจางจอบบัวรอจุ้ยกับพี่โอมาคู่ตั้งไหลเดโซตาลูว่าน้องกันนี่ไหลพี่โอมาจัดเดขณะนั้นเป็นเจ้าน้องกูมารอ อุตังโทนเน่พูดคุยรู้สิวแล้วจีบีเอ็นเอาจ่อเอรินี่ยามาเซียนส่วนเน่นิบุเอชเชปยังไรเดออุตังโทนารอตัวใหญ่เต็มเปลวตีจะมาตีมาพูดคุยอะไรตีเอชานเน่พูดคุยอันนี้ตั้งเส้นอุตังโทนเน่เซียนส่วนเน่ปองกุยนิบุตั้งเส้นเปลวไรเปลี่ยนเน่พามยังเลยพัดที่เปลวเบาเมื่อสาวนารีจางจงลีบอชาวตัวรอตัวเอเจนชาวเน่เนี่ยจะจูว่าจิโลเมียร์โซจารัวจูจูตัวใหญ่กว่าเปลี่ยนเปลวเปลวหลังจะมาชิลเวเน่ ตัวเองจะเอ็ดเทมาชีเร่เซเลตโตกันเลโกตาไล่ไปออกมาชาร์เร่จะจู่ว่ารอโซตาลูไปเล่าเนี่ยเลยสุราเซวันต์สานเนจีเร่โซตาลูว่าวันสิบไปเลยจู่มาเทลูชาร์เร่ซีโปเลยจู่กูรอทบียานเร่เซเลตโตกูเองจะเอ็ดเทอพยันเทเร่วันสิบไปเลยอุรอตัวเองเป็นสันนักฆ่าว่ามาวันสิบไปอับป่าวกับพี่โอมาหมดเร่แต่เนี่ยปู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 สุรีตันลีโปลาไปเร่ อะไรแต่ทั้งหลายนี่แค่แต่เลี้ยจะพาวแต่ตัวก็ยังยุ่งชีสุดโลกวัยยังต้องอ่ะโอเคพี่รอละอะไรเลยโจ้เสียงก็ยิ่งว่าละวันสิบไปหมดแต่แต่เจ้าเจ้าเล่นไปอ่ะทบีตัวละไอ้รอมาจะจุดพบเปล่าเด้ตากางเงี้ยรถเชนไปอ่ะตัวเนี่ยเช่าเมียวเนี่ยเนี่ยเอาจีไรโจ้จะเกี่ยวโจ้เสียงนี่เป็นเนี่ยว่าละโจ้เสียงก็เนี่ยอากาว่าจีแต่เราชีแต่เราเนี่ยส่วนนี้ตีไปละ โซดาลัวจะจู่มีเอ้ชิจูบาร์พาร์ตี้จะมาเลยโจ้เสียงก็ลุล่วงเทมาทับอันนั้นก็พูดโจ้จะมีมาพาร์ตี้เอาปลุกมีตีเลยแต่ลูซูโร่โซดาลัวจะจู่พี่มีจีเอ้ไงไม่สวยเสียเลือดเยอะด้วยจงจ้าบุลูอากูเล่นงานมันเต็งกับสุดจันเน่เสียเน่เอเจนตัวเบียวช่างน่ะอะไรจะมีอยู่นี่แกบุบอยู่ละจะมาทำมาไม่พาร์ตี้เอ้แต่แกเลยจะมาด้วยจงพามาไม่ใช่เปล่า จะจู่ว่าวันขึ้นมาเลยสาวไปหนวดตู้ปอมาเสียลูกพี่สาวเนี่ยคลีมาเลยจะจู่ตัวน่าเล็กคนลูกพี่บ่าวเก๋เสียงว่าเลยพี่สาวคิดสุดอ่ะบ่จันเน่โซจารัวจางจอบวานิเปลี่ยนเป็นเส้นไรเด้จันเน่ตัวเรียอุตังโทนเน่พูดคุยรู้สิเนี่ยเป็นจิตวิญญาณเลยจ่ออะไรยันเนี่ยมาตั้งเส้นคิดสลากเกจจะเปลี่ยนมาเลย อาจารย์จะเช่าลาเปียนเอาโจจะจุดเดียวกับซาลาวในวิปเสดอาจจะเช็คเคลื่อนเคลื่อนตาเรเนียเลจะคู่มาหน้าเลยเจพาร์ตี้พันยาปีเลยเจก้าวเนี่ยเนสตาร์เช่าสีจางซาเรซาดาวเปียนเอาโจคิดจานาเรเปียนเอาโจมาคิดซะจับยันเนเชื่อคีมารอเอาปองเชนลาเรโจสุรอเซมจีเอลูกพี่ว่าไหมแต่เนเบว่าบัวโจชอบเจว่าบัวยองกุโรคัสเซซิโล จะเป็นในวารีอาร์โรชินีตลูกเขาจะเจริญป้าเนี่ยเลยจุยบาร์เลยโฮมาจุยละโซดาลัวตัวยานาวกันเนี่ยก็ปลาลายจะจูบโยบิโอเลนยูทูบยาโรจะจูบเล่นจีไรเดอาจารย์จะเสียจีบิโอมาจุยเลยอามาเทเน่เฮาเดแกปลาลุเลยจะลุยยาวายเนาะแต่ลุยโซโรโซดาลัวจะจูบยองซิซิเนจีบิโอไม่ลาวาร์เลยซีมเชนอ๋อเล่นจะลุยยาวาร์เลยพาร์ทีพาร์ทีอาจจะมาเอาแต่ยี่เนี่ยละอะไรเราไม่เบา แกว่านี่เป็นเลยพาร์ทีอะไรไม่เป็นได้เลยนี่อบจะเสียจังหรือเปล่าจะมาตีบ้าบีจะมาอบจะยังแสนจะน่าเปล่าอะไรเปล่าเลยอย่าไปเลยใช่ไหมพาร์ทีจะรู้ไม่เปล่าอบจะยังรู้เลยด้วยสันแต่จีอาก็แต่ยานี่เล่นใจเลยก็มาบีจะมาจะไปบ้าไหมท่านเนี่ยจะจู่ว่ารอตุลันไปยอมมาเป็นรู้เลยจีกังสิโอตั้งนั่นเลยเล่นไปยอมเชิงไรเดตุมากรอมาสู้ดูชาวไทยเอง เช่นทารากูจีเมโซเอโนโซจารุเดียวตัวมาตั้งแต่กลางกลางจะเด็ดเดี่ยวใช่ไหมไรเดแต่ในการในละการอ่ะซีซันเนี่ยลงที่ยามาจานาลงเนี่ยอดีตชาวลีลาซีบูทาร์เอปงแต่ในโซจารัวจะจูเซียนในปีออกมาแต่นั่นแต่โปลาเมสราอุโรสามยองอีโมนิเซมาพัดทีอันนี้จีเก่าแค่ในลำปีออกเป้าปีออกชัดทุนไรปะล่ะเฮ้พัดเช่นหรอ จู่ๆมาภาษาคุปตะวันเลยเราไม่ได้ตัวมาพี่อดเลยจีมาส่งไปไหมจะเต็มจะถ่ายเด็ดตากองไปเลยแต่เนี่ยตัวเราเช่าเนี่ย
มองทบไปยาราบ้าเจ้ามาเล่นลูกเส้นซาโร่เส้นซาลูเล่ไม่ใช่น้าเล่ไม่เล่นนะมูแต่เป็นแม่เล่จู่ๆโซตาลูว่าอันอ่อนเนี่ยสุราโร่อาจีเนี่ยพบยานี่ยาบ้าพัดเย่ลงไล่เสมาไม่เล่นเลยแต่เนี่ยโซตาลูเดียวกันแต่เป็นเชยอยู่ช่างไรเดไม่จ้าเข้ามาโร่เกิดลงเกาอยู่ไปยานาช่างเล่มองทบไปยามาเป็นไรดอระอะไรจีกันว่าโร่เจ้าเคจ่ายอันตัน จงลงตัวในยุคที่สุดโลกไอ้เนี่ยเรียนในกระทรวงเปล่าเปลี่ยนไปเลยฮะจู่ๆเราไปรู้มาน้ำเลยนายโนบุชาวเล่มองทบจะไหนบุชาวเล่ใครไล่ตามเขาเปล่าบุแต่ก็จู่ๆว่าตัวเป็นยาบ้าระเป็นมากรอเนี่ยแต่เนี่ยเป็นมาเขาเป็นเนี่ยเราชาเนี่ยต่างกันกูโชคดีจริงเป็นชาไล่เด็กเป็นกว่าบ้าแล้วมันอะไรเจ็บบ้าไปจีมากกว่าอวิกรามาไม่ชาวเล่บุชีเล่เปียวมาจ้าบารอเลย โซจ่าลูเนี่ยพูดคุยรู้ว่าแล้วเขาเด็ดตีปีออกมาอาปีจ่าเลยเช่นเราเมื่อเช้าโตเลยจ้าโซจ่าลูว่าไอ้ลูกชิจูปีเนี่ยน่าจะพูดคุยกับยายปีจ่าลูจีมาจะกล่าวเลยจ่าเนี่ยตัวปีออกแทนบุคคลเลยเด้โซจ่าลูเนี่ยพูดคุยอ่ะจีมาเก่าแทนบุบุลุงอ่ะหัวเราะจะลองเข้าใจปีเนี่ยน่าจะชอบเป็นเนี่ยด้วยตำยาเรื่องก็รอชอบจูสูบปีเนี่ยอ่ะเข้าดูควายมาจ่าไล่เด็ดเช่นนี้มาเว้จีเก่าเย่ ชีลาส่งอุปบิโอมาโชจูเนซีไลปารีแทนบัวตัวกันเลยอาชีเช่าปีลาวชีเอเมียวลาวเนียวเข้าไปบิโอมาอดีตชาซีเซนเนติมาเวอตามเช่าดอมกางละอุดังทว่าตัวนายเอาลาบิโออารมณ์สุรีกระดมยาวมาวิลาวตัวสุรีดีใจเมทแทนบัวตัวรับบ่หูยาวตัวมาเอลูลูเลต้าเช่าดับบ่จะเนเวโซจ่าลัวพิโอไลตัวระทับเช่นเลยเจ้ากันเลย กูบอกแทนบัวไม่แต่เนี่ยอุดังทว่าเลยพี่ยาจะไปเลยงั้นรู้จักกันทั้งเป็นจีบับบูพอคุยอะไรเสียนิสัยพี่ยาแทนกว่าแต่เนี่ยตัวเรียอะไรเนี่ยเรียนเนี่ยฉันลากเกจับจะเนี่ยอะไรเนี่ยเย่กระดมยาวขี้สุรากามวิลาวไปไม่เลยแทนบัวเสียปารีสุรอขี้ยาโรพี่ลิสวันเนี่ยเวชวาราจาเนี่ยเลยเกี่ยวเมฆขี้ยาเนี่ยเกี่ยวเราไม่ชอบตัวเลย อาชีพเราอะไรก็ต้องมีว่าไปขมยารู้เป็นมาสแกนทำอะไรโซจ่าลัวอะไรรู้สูเรอุตังชนโอมีเลยก็ต้องมีว่าจังจอลีปอมาแต่เพียงงั้นเราไม่เอาตัวเก่ามาละจังจอบตัวเราเก่ามาละเพราะว่าพี่จะโซจ่าลัวมีเลยก็ต้องมีว่าเจนเนาะมีว่าเล่นไม่สาวเจ็บปีรอจังจอบปวันในตัวไม่สุรเก่านะปอจังจอบจะพัฒนาเราเนเน่เลยชงเป้าชงหน่วยเรียชินิดเดียเลย แต่เมื่อเล่นเส้นอบจีวาเร่แต่เนี่ยโซจ่าลัวมีเอาเป้าว่าเย่จังโจ้สวยลิทกันเนี่ยคิดจะน้าในไรเด้ดีโจ้ได้จะตามไปโซเอโน่สแกนที่อยู่ตัวลุยละโซจ่าลัวไอ้ลูกตีชาสีว่ามีเร่จังโจ้มาจีเอโป้ยังไม่โซเอโน่เอาไปเน้นเล่าส่งเส้นไรไม่โซเอโน่สแกนเนี่ยเอาเช่าป่าวีแต่เพียงคำยารู้จู่เอเชียเอเชียตัวเนี่ยป่าละเราเนี่ยนักการเนี่ยพี่เจนไรไม่เลยเข้าไปละ แต่ในอุดังทว่าตัวเอกจูมาพี่เด็กจู่ๆเด็กเป็นป้าป้าจีไรเด้ตัวเราพี่เด็กเราเล่ามาล้านสุดเลยแต่พ่อจู่ๆว่าเลยเขาไม่ไปเลยตัวเราพี่เด็กเราจะมารู้ตัวจีอาพ่อจะเราสูบยาเน่ทั้งหลังเกจ่าเลยเขาไปเลยเราตัวเนี่ยไหมโฮมาลู่อาจารย์เราซีซันช้าไม่เขาไปละอุดังทว่าจะเราสูบยาเน่อาชีพเนี่ยอุตส่าห์ไปเอาจังจอนสวยเลยป่ะจะไปเลยจะนอนเรียดดีจีกังอยู่จะเนี่ยเอาชูบีเอาทั้งตามเอา ตัวมันสู้ยังลำดีเนาะพูดคุยอาโซจ่าลูเป็นสิ่งที่ไม่ได้เป็นเนี่ยพี่เลยไอ้หัวมันจีซะไอ้ลูรอเทนเนอร์ปองเม่แต่แม่จะจู้จี้อาลูเจ้าปองมาแต่เลยจะสาสั่นแต่เด็กปองเม่เอ็มเดนอ่ะโจ้เนี่ยพี่ว่าเม่พาร์ตี้ไอ้ลูบาลูเทนอะไรฮักเอาเม่ไม่เนี่ยเวลาหัวเก่าอารูอัดจวนสูบอยู่ตุ๊บจี้ไปเลยจะรู้สึกเลยพูดคุยเดียวตุ๊บเอ็ดเรียช่อตัวเราหน้าเลยไรเด้ โซจ่าลูเนี่ยพูดคุยอะไรจังจ้องสวยยังอัดเทกเลยมานาลูอัดจอยลี่จ้ารอมาจีกังเดียวทุ่งสุดเทนเนจังจ้องสวยกันเลยอ่ะปอจะไรเด้จังจ้องสวยเลยอาจารย์โจ้ตัวพี่ว่าชอบเด้จังจ้องกันเลยอ่ะตัวพี่เจนเนี่ยเซนเจอร์โชว์ลูมีแต่ลูกตัวเป็นเมย์ตัวอีกจะกำมือตีตาบ้าบุมีเพียงมาชาวลาจ่ายลูกเวทเนจังจ้องสวยเลยชอบเด้เล่นยามารอเอาป้องงานเชิญตลอดอัดจักกู แต่พี่พี่เนี่ยมีแต่ตัวเรียกมาโรเอาเป้าโชคดีลูกพี่ว่ามาบ้าอะไรกันเนี่ยพี่โยมาชงเป้าหน่วยเป็นในทุกทลายจังโจ้ยอัตมารอตัวรู้แค่แค่เกเกเนี่ย
จอดูลายับจะเนี่ยจะเป็นไม่เลยตัวลานี่จะมั่วสู้จีสุรอจ้องจอมาจีบอกชาวเจสอดาลูจ้ามูผู้คุยบ้าจ้องจอมาอีบอกชาวจานเนี่ยเช็ดจะเนี่ยเป็นน้าอะไรเจน้าเนี่ยยังอ่ะจ้องจอมาอีเช็คกุหลาบจีเลยอันนี้ลูเชื่อลูนี่เลยสมัยเมื่อวัดตองเป็นเนี่ยในยังเป็นเนี่ยจ้ามูเอาเชื่อมาด้วยยาบูจอดูเจเดตเป็นจีเรอชินีบ้านเดียจ้องเป็นเนี่ยอันยังจะเชื่อลูเลยเปล่าไหม งั้นเราเอาไปกูส่งเสียเลยไหมอาจารย์จะน้าพี่มาสอนจารุอาผู้คุยจีนอะไรเจงั้นเราตอนเดิมมีตัวมีอะไรไหมจานเนี่ยสอนจารุเนี่ยผู้คุยอะไรจีกันตีกูแทนปูพี่เอาน้าจ่ออะไรเนี่ยอะไรอ่ะทั้งหลายแกรับอ่ะที่เราสอนหลายแกเนี่ยมารออะไรเราวัดตรงจ่อกูเพื่อสอบพี่รอหลายแกจ่ายจะมาเอาเชียวยาวจ่อมาจุยอ่ะแสนจังว่าว่าสอนหลายแกจ่ายอะไรอย่างนี้มา ว่าต้องทุรุทัดทัดเดียวโน่เขาเจเจว่าต้องเป็นเนี่ยชินีเนี่ยมารอสักครั้งเด็กคนแรกไปจุยยาบาร์เลยไอ้โน่เนี่ยชาวลากเรจจ้องจ้องสวยเย่เขาเล่นเล่นยาบ้าอัจฉริยะจ้องจ้องสวยชินีเย่ป้าเวนเจมารอเชนเล่นลูทาราจ้าเชนเล่นลูนิยาวเลยจุยยาบาร์เลยโฮมาจะจูมาละสักครั้งเจย์เนี่ยไปมีกันละมาจะจูโร่จุยยาเรสโร่พูคุยอะเล่นเป็นอะไรจ้าวะว่าต้องเอาเราบ้ามันมาจุยบุ จะจุดเดียวกันเราเล่าเดียวชงเนี่ยเราไม่ได้แต่ในเบื้องต้นอุกงจักรเนี่ยไงสู้จักรพี่พี่อ๋อพี่นั้นตัวเองโอ้ยแต่หัวใจอะไรเจ้ที่กังว่าจะเล่าสู้พี่อ๋อพูดคุยอ่ะอะไรไงสู้กังอยู่มาเจอมันนั่นเนี่ยมีแต่ลูมาไม่ส่งเจ้ยสู้เรื่องนั้นตัวจ้ารอตัวเราเก่าจักรเนี่ยพี่นั้นตัวเองไงสู้กังอย่ากังเกณฑ์จักรมีเพียงปกุทุกชาติตัวเราจุดเลย พยายามกังเกียมาเพียบจันทร์ตัวเองสู้กังยาจะจู่เจน่าอยากจ่ออะไรลูกแต่เนี่ยแต่เนี่ยจู่มีเพียงปกุชันเล็บข้าเย็นตัวเองสโรนายเอาตาเอาเมตตาตัวเองจะจู่ชอบจวนลูโรชามาไม่พบเป็นลมเหม็นคลีบาลีเนี่ยแต่เนี่ยจะมาเจอเลยจะขนาดตัวเลี้ยจะเจ็บจะเจ็บขามาเลยตากับนักเอาตัวเชิดจุ่มไปจะไหนกันเลย จะเนี่ยสอดาลูใส่เทมารอไอ้หลุมมาไล่ดอจูจูอาตัวเนี่ยใจเป็นมหัศจรรย์สุราตีตัวเองแต่ก็รอจูจูเย็บใจปะกาตัวยังไม่สวยไม่สูงเนี่ยเพื่อเจสุรากรอตัวนั้นเลยไล่เจอืมเลี้ยงยังไล่โน่เนี่ยสาวเนี่ยอาคามาลูสอดาลูมาไล่เจจะเนี่ยจุดจอมียาเนี่ยเลี้ยงยังไล่เนี่ยกูไปดูเนี่ยมาสาวนักก้า อาจารย์จะนิวิสุราเลยที่ทำไม่ได้จะเนี่ยสอดจารุเนี่ยพูดคุยอาจีเก่าจะเนี่ยเนี่ยแทนบูตัวรอจะจู่รู้เรื่องสักครั้งเดียวยาวเจจีพูดกับอาตีกูมีเพียงประมาณ7-8ปีอันเนี่ยสอดจารุเนี่ยพูดคุยอาเช็คเป็นระเบียบไทยเนี่ยจะรอเรื่องเป็นแบบนี้เก๋ๆย่อๆต้องลาออกจะเนี่ยจะจู่ว่ารออันนั้นยาวโจมาว่าคนนักเข้ากันไปเลยไปรอสักครั้งไทยแพงจีสุเบ พวกคุณในโซจารุโรพันยูแต่ใช่ไหมมอเตอร์ไลท์เองคันนุ้ยลิโซโรเส้นจีบารีพัทิโรเอซิซินาเลยจะมาดีกาวเนียวจาวันจุลัยไหมจะเนี่ยจะจู่ว่าสับผูกกาวเตียวมีประวัติเดียวใจสวยตัวร่าพัลลุมาเลยอาตาพเชปิเมลีอัลลุลีพวกคุณจะยาวกับอ้อตัวร่าโซจารุวารอเซซิจิโนตัวอาตาพเชจับปามลาโปโซจารุวารจะจู่จีไลท์เองอันนั้นใช่กว่า งั้นพอทำเป็นลูกป่าไหมโอ้พันที่อะไรจะมาเอาเทนที่อะไรจะมาเก้าเก้าอี้สุดจะไปอาตาเล็บเช็ดจะไปเอลูลูน้าบ้าจะจู่ว่าที่ลูกพี่อ๋อมาตัวเล่นตัวตัวเลยเอ๋กว่าอะไรงั้นลูน้าบ้าน้าไม่สนใจพอจะเลยจะเนี่ยมาวิ่งเล่าเทนี่ยามารออุตังทองพี่อ๋อหลานสกาวาจะเนี่ยสอดจารุเนี่ยพูดคุยอะไรอุตังทองน่าตัวอะไรเจจู่ว่าเหม็นคลีเนี่ยมันจู่กว่า อุตังทว่าตัวน่าสอดจารุเนี่ยพูดคุยรู้ยาวจ่ออารมณ์สบายออกมาพี่ตัวรับบ้าเก๋ๆเดี๋ยวจะน่าจะงามีปงเล่าพี่ออกมามีมวยออกไหมอาอย่าบาร์เองอารมณ์เล่าป่าไหมสอดจารุว่าพี่อุตังทว่าเนี่ยจู่สักแค่ป้าวันจะเลี้ยมาชีเย่แต่จงแต่การเช่าเดียวสู้สาวรู้แต่เชื่อกันแล้วมาป้องไล่เดอาจารย์จารุออกมาเทมปงจีพี่ตัวบาร์เองมีชั่วโมงเลยเอเจนต์เต้เส้นเนี่ยใช่มารอจู่ๆจะยาวกา จีกังกูโรไอจีสบายคุยอุโนอาตาตรงนี้ตรงจะพี่ยอมก้าแต่สุริบาทูบินีบาบีสอดจารุจะยาวก้าจู่ๆจะอันจะออกจีเอเล็บชาคาเล่าเจตูบาลา
Lemian lain ni ku bayar dua. Tumau tu ya soal no, belum ya piaca mawale. Tumau ya soal ini kumjeno, tu yang mesuai saya. Tumau ribet je lemian lain ni ku bayar dua. Dwejjan zayde sayde ya, dapwa bwa ne po laare. Patiyo, na cha che ong le, da ye damo ay lao. Tane jujuwa bjo ro, so ta luwa le. Alon te ya bimba ne wii so ro, sakhan te bo twa laite. Sakhan ye te bapa le, wa ta ne ma ro, te kwa bine o dwi baare. Te kwa le amyua song ta lao be. Tu ma mink le so ro, pa lao be yao cha san san a ro, ban zay ma we le. Mink le ya mink le we o. Dan esok jalur ne pukia, sejuruh ye desi, mana sah jangkian bawani, cipta lebih lelai de. Bemen ni jawi suro, macamai de cili mana yau salau, nene cai cai je ibu dawara, hau jau mah hau ni de, belau jau ibu dawara lelo mati. Pati, pati, adan jalur so jalur, nula bare, sejuba, sejuba hau bale sa, aku ro le tena kabu gua jali ne, teme salu yawi. เจ้าแม่สวยตั้งชูจารอเลยแต่ในสอดจารุตีไรเจ้าป้าวันเจ้ารออะไรอาบช่อหนึ่งวิญญาณมาในตัวสาวหนึ่งมาอู้แต่ในพวกคุยขอไปอ๋อชาวในยี่ตัวช่วยเลยเชื่อมุ่งชูไปอ่านในจุดจุดสิ่งต่างๆที่ไม่เป็นน่าเชื่อใจที่ไม่สบายมารออู้ตั้งชูในจุดจุดรู้กันตัวนี้กูสาวหนึ่งจาระหลังจากกว่าสายสอดจารุเจ้าสบายวันมาชีเห็นเป็นตัวเก๋ขึ้นเลยจ้ะจีดานนะเห็น ว่าอย่างไรก็เช่นสัตว์ทะเลเจ้าป่าล่ะเชื่อเพียวผู้จะสิบจะสี่อะไรเนี่ยโอ้ขวดดีบ้าจะขายไว้เท่าไรจ้าล่ะสอดจารุเทน่าก็ใช้จีเก่ามีเงินสายอย่างรวยเทน่าละอากูรู้ทำไมเป็นสายไม่รู้ตัวมาเทมูถ้าจะเอาตุ้ดลูกไม่ได้จ้าวะโอ้จ้ารอพาร์ตี้พันยี่สิบเป็นยังไงจะจู่ว่าเปล่ารอไอ้มาลูรอจ้าหน้าสีมันเชื่อเพียวมันเป็นนายน่ารอน่าเลยจ้าไม่รู้ทำอะไร อุตังทว่าเลยที่ลูกเปล่าเลยโอ้จะเล่าเนี่ยเจ้าเลี้ยวเล่าเล่าหนีมาบีกว่าเจ้าจะเล่าไงเจ้ามาเลยกว่าแกพูดคุยสารอะไรไม่มาเลยเลยอยากเข้ามาบ้างกว่าสอดจารุว่าที่ลูกเปล่าเปล่าจีด้าเหี้ยวสานไอเจ้าเซนจีไรจ่อพยายามเอเชียเปล่ากันเลยเข้ามาแต่เข้าหน้าเว้ยจะจู่เลยอยากบ่สอดจารุที่ลูกเปล่าเราจะจู่ว่าชีเอไปเข้าป่ามาเลยอุเลียนเลยอยากบ่แต่ในสอดจารุเดียว อุตังทองเสียใจเลยจ้ออุตังทองว่าวันแค่ไหนแต่พอเนี่ยยังจ่ายเจ้ามันมาทาที่เราเห็นเลยอยากกังลงลายสุรอไม่มาตาเดียวเพื่อเดี๋ยวจะจู่เลยอยากรวยเท่านะตัวจักรรมมาบุอะคุณลุงอยู่อุตังทองเลยอยากสุรอโสดาลูอ้อเจมก้าอ้อเร่ตรงกุเลยอยากกังนะแต่เรามาดูมาเลยอ่ะมวยใจเนี่ยเลยส่งส่งเรื่องมันชีบุเจเนี่ยจะต้องผิวจะต้องนิชยามาสลายเรื่องมันชีบับบุ พี่ตาลุลิชัดทาระแต่แกยังสร้างเก่าอย่างละแต่แต่แม่ยังตามอย่างละไอ้ลูกจู่ๆว่าเวียนเอาจ่อไอ้ลูกเลี้ยบจะแกเปล่าหรอวะพยายามสู้ยาวาเสียดีเลยอยากเก่าเลยตามมาเลยโตตามเลยเทมัสพี่อ๋ออาตามีแกนี่เนี่ยเวสานตามเนี่ยละแต่กูมาแต่บอกจ้าอะไรง่ายไม่สวยมั่วสุนยาวตาโซยเนาะเป็นเล่าจังแต่บอกจ้าอะไรมาเลยไอ้ลูกโซจ้าลูกอ่ะเปล่าเนี่ยพาเล พอดีไม่สวยเก่าเนี่ยเพื่อจะเลี้ยงยังไงเนี่ยกูไปกูตีอาร์บอแม่ตัวตีละที่ตัวที่ตัวมาจะเล่าหน้าเมจีเนี่ยมั่วสุนี่กูมาตีรอแล้วคิดเอาจ้าไปอ๋อยามเช้าอยากจะมาบอจะมาเลยตัวเนี่ยส่งจะมาตีเลยแต่เนี่ยพูดคุยอะตัวเราอยู่ซีซีจีเลยเจ้าจะโน้ตเลยมาเลยตัวเราเนี่ยส่งไปแต่เนี่ยรถเช่นเนี่ยเขาป่าเช่จะมาเลยตีมีอะไรมาเลยจะจู่ว่าเลยเสียงวันเดือนสามปีเลย อีเล่แม่เนี่ยตัวเราสามีแม่ส่วนนั่นเลยนั่นวันนี้เราจะก้าวไหนมาเลยถ้าส่วนเล่สองเป็นสมาชิกจะมาเลยเลี้ยงเราปูด้วยจ้ะนะจะจู่ว่าเราเปลี่ยนเปลี่ยนส่วนเนี่ยเปลี่ยนอะไรบ้างก็เลยอ่ะเราเปลี่ยนรายจ่ายเด็กนั่นสิใครมาเว็บยาเขาเดี๋ยวฮะก็เลยเนี่ยกูไปส่วนเลยก็เลยปูเปลี่ยนมาในใช้จ่ายตัวเรื่อยไปงั้นว่าอะไรมีเว็บด้วยเนี่ยอะไรอ๋อ จารุตุยแต่จะกลีบอยู่เปลี่ยนไรเดอเปลี่ยนจังเพี้ยมาบ่จะจู่ว่าเลยเปลี่ยนตัวมาอย่างเลยเอลูเวทเหรอตอนทว่าเว้นเปลี่ยนจะจู่จะอยากเสด็จไปผ่านตัวเรากูรอสอดจารุใช้มีไรเดแต่ในสอดจารุรู้ว่าทำไมอมยิ้มเสียสวรรค์ในซาจับเบียนเอาอภัยยิ่งต่อสกัดสมีเปลี่ยนดีเดมาจะจู่รู้ตัวยืนรู้เลยไอจารีตัวเราไม่บ่นไปนามาเบทายะไงมีใจอยู่บ่ชาบาร์เอโอ้มาเข้าตา
Party roa e de li, devo ma benabo. Pepsim le, ni, e ba. Dilo so la ro. Jujua de kikine, jibare. Bale. Patia. Tama me mata de yam shi ezoro. To do a loma pipulo so lorala. Polo la de juye, matentoli. A colo light the biar, jesu de mare patie. Patio uliroa, di dema e ba. Tama isa nea shi e. Danes ota lua juju an odora. Dua pe dua ema pa lepo. Dina da wa ma de the loma shi ezoro le. Sota lu di bida. Throine, shini bares or upon a yaka, kalalania lima, nene de lu koyame, lee die, wapale, de yu at the kalire, gaga talo, a moguro, napio yu at dine, molo tie nia, throne yagale, elo, shara romaho, dane soda lucenza ya kate, dane, bama bureau bene, so are the lo pillo nero, patie, bama soe mane, to my hold the babe on my day, mama. Nagoria, Tama Ea Araveli. Dama saw Dalu the Bob of Day. Dane Kalan Lamaro. Dema Yazi de Ben Shibare. Eri Bayan at Tamaro. Guazon the Gaini Tama. Lensenly de Gushina Akuma. Saw Dalu Zimira. Duamezo and all. Akuma saw Dalu the Bob of Dabo. Danenya Padima saw Dalu Po Queene Udown Tonoa. Debo my Eli Day. To do the Yaga. Nya the Dolina Day at Tea. Sagasami Bioyanga. Tuye ese lensen mo tate. Da chen long pyo ke jare. A chen gli maro. Tuma lemya lai ne dwe jene a chao ne jive. A chao te pyo ra ba. Di gli ma. Shu go shu ba li sa lu so da lu ten out tene. Da ne so da lu diya. Tu ro jujuro tu yi ne yao ka. A ye de yu sa san lo no. Tan te ya le pchate. A li lu miu sa san na ka. Lemya lai ne song jen lo we pchen me lo. So da lu dwe lai de. Balu chao ma le. Eli, Dido di Dama, Lemon Line, go by Sura, Nemea, a doji dala, Dajamule, Luraya Lemon Line, go by so in Perceptiaga, Nego, Machanjo, Jujua let the loops of marble, so dalu de lower to Lightora, the road to Vigia Lemon Line, sounds in the yard at the dali, Dane so dalu de Yavsenare, Dre Belo or Piapamala, the rose item marble, say Gurim ya shea valley, the Sanke Sara of Chenavim Timu. Neme gondren jiye ture ne jenni lo lo ta pshen me lo ro tu tra lai de. Pati, tomorrow le turu ne song bivu, joza biva no, juju te yao ka, e da ma te ke alu pyo ke te ye. Da ne so da lu te yao le, sen sa ya e pyo toa re, po kuya ro, ka so so pa ni ya e pyo toa vi. Udao chun te yao ka ro, hao lo rao ni ba te ye, so da lu a palau cha ao e pyo toa me no ma te. Ari che maro a dan cha re, pati, ta ta. Tazama. Adane duro. Lu lo no lares or all. So da lu ea nure. Barong a queer. But when Zema unbound dure she is or all. So da lua poque umzimina mira. Ho but chong bong nue ben bagali then it's are. Haga. Adanjarane. Balong out no war at all. To lo bogua. Arima dagao nea. Ain't it up to my poor pasan or all. So da lua. To lo bjobio. A bjipwe bjore. Ah, patiale. อตันเลจาเนงาโนบลาอกูอ่างาจောက်ลุมหอบปูตายะกองลาแมลุพันธิโนราหิบาตายะกองน้องกว่าเมนต่วยลุล่ะต่วยอ่อมาต่วยอูพาร์ตี้ตะแมงาจ้านี่ล่ะเนาะอตันอตลอทุจาเลยเปียวว่าเมเฮงกองเพียนเพียนไม่เพียนเนาะอชาตายะกองเพียนไหนเนี่ยจ้าจองปออีหอบปีเลยเมลนไนต์ตันมีปาล่ะทูจีซะสอดาลัวดิลุเปียวปิยอจ้างเคนปอเปียนเล้ไลเตผัดดิไม่เอ่งเนอูเล ဟိုမှာဘာကောင်လဲပြောအောင်ဟောကြည့်ကြည့်လေပိုခွေရပြောလဲပြောသူကြည့်ရဲ့ဘက်ကိုလဲနားဆွံနေလိုက်ပြီးတဲ့နောက်တော့စောတာလူပြောတယ်တနေစောတာလူတယောက်နားဆွံပြီးတော့မှလှမ်းခဲ့ကြည့်တော့အတန်ကြားတဲ့တိုင်နားဆွံထားရပုံဟုတ်ပါပြီကြားရပြီနေအောင်တနေစောတာလူကအတန်ကိုဂယုတဆိုင်နားထောင်နေကြောင်အိုတဲ့အတန်လိုပါလို့လို့တပိမဲ့ကြောင်မဟုတ်တာတော့စောတာလူသိတယ်ဟင်းကောင်အတန်လဲမဟုတ်အဲ့ဒါဆိုရင် ဘာတားရဲ့ကောင်များဖြစ်မလဲသူ့တောင်နားဆွံပြီးတော့မှစဉ်းစားလိုက်တယ်ဟုတ်ပြီဟုတ်ပြီအဲ့ဒါစက်တက်ကောင်ဖြတ်ရမယ်မင်းမတမိရှိရပဲလေအဲ့နေရာကိုမိထိုးစမ်းစောတာလူဝတေလို့ပြောတော့လက်ထဲမှာရှိတဲ့တန်တန်နဲ့အဲ့နေရာကိုလှမ်းပြီးတော့ထိုးချိန်လိုက်တယ်ဒါနဲ့ဖိုးခွေးလက်သဘောပေါက်သွားပြီအဲ့နေရာကိုတော့တမိနဲ့လှမ်းပြီးတော့ထိုးလိုက်တယ်ချုံပုတ်တေစီမှာအလင်းရောင်ရောက်သွားတာနဲ့
ဆော့တာလူတယောက်ကတနက်မောင်းထိန်ခလုတ်ကိုလဲမြန်စွာနဲ့တခါတည်းပဲနှိပ်လိုက်ပါတယ်။ဒိန်းဆိုတဲ့အတန်းနဲ့အတူတော့အဲ့ဒီခြုံပုတ်ပင်ရဲ့နောက်ကွယ်ကခြေလေးချောင်းတဲ့တဝါတကောင်ကတော့ဂျယ်လုတ်ခုံနေရာစီကိုကဆုံပေါက်ပြီးတော့ပြေးလို့လား။ဒီတစ်ချက်ကဆော့တာလူပြစ်လိုက်တာမဟုတ်ပါဘူး။လင်းစင်ပေါ်ကထွက်လာတဲ့တနက်တန်းဒီတနက်တန်းကြောင့်မို့ထွက်ပြေးသွားတဲ့ခြေလေးချောင်းတဲ့တ
Cutting. May you make any gong, do I be your cotawala? I eat the ne to Juju de yoga, lens and poane be your medaya like day. Oh, eh. May any mawe neighbor, sub your apa, and do a gong like me. Patty bag on lens or dila. I'm just see a lot of mwe de baugua. Set the gongala. How double, patty. Patty ale miaro, gong de yawe go. Chitu bare. To look over your Juju and lens and po ma, tiny tally dow raw, so dalu tree like day. Makui la gua dome. So Dalunanga Kuya, Zateka at the old Dwabio Gaute, Erinia Ganero, Tala Ketabare. Albo Gauna Garo, Udown Ton de Ya, the Nathani Sunyan Dora let deepom a bobao, to give a ape on the ebon, how down my honey de. So Daluna Pokuyaro, Zateka at the Sio Dwane Shenga, Ludane Yasu Lanketing Lady, the Runea Ayaga Nuni ebome, Timmy Bone to Kushima time be your Durio Zinira, Pedwan Tamale. Through one lamb, eh? Pay my mob bow. Made the came up the tire that the wagon duck on lully. So Dalu what he loop your beoma, she said day. Maja like day, tainly maro, through the yoga, to take on the now yada, to take on ugong ya jimwa doare bome, to be like day, tiaro, to take on ye, car you niagani shetty doare bo, to take on ye, car by maro, bombe, tenya, and ing as she is a raw, dore loop your mama. So da luna po kuya ro, kui da da yue lao shi ye, zi tig gong tan po lu, sa khen ni yao bian la ge ta re. Zizu ye linsen ao ma yao jo, linsen po amma jime mo zi ro, ha? So da lu di yao ga, nye lo miya san piu da ba re. Zizu di yao ga, so zwa du mho de lo we, nye da lo ba la. Da ne, so da lu di yao ga, zi tig gong yi gu sin ni da za, so kwan bi ye nao jo, ari di ye cha gu, bila lan bi yo ma ta la de. Sari gule kamya mya po bi tare. Kamya mya do sari pong bi yo ma te yeo anyi nya kao te. Dilo so ro, tu ro a zi tikao ye te ye gu a yang a sen ma bie. Anan ta ma shi te ye te bie pio leo shanai ma wa. So ta lu diao ka ro, po kwe o sa bi yo tu ye. A shi sui so bi ta, cha tikao ye ka na gu gu sisi zi lai te. Me pai te ure kwe to lo bi doa iso ene ngao pio no. Nga zi tikao da so to mi ka la me ho bi la. Chilu sore tane so da lua chao ne sen biyo lulu lele shi chou lai de. Biro ma, zita gao yu da so to mi gen lai da. Amao du yi aro jizu ni se. Nga kui, nga te yi bian eyo me gwa me sam zi lao no. Chilu so biyo ma biyo biyo bian ey de. Pati ye ey ba, nga ama ey chen o u. Di gao nga taing zi lai me li se cha. Tane po kui aro so da lu bian biyo re. Tane so da lua u daun to yen na bi ma le cha lai de. Piyayi, u daun ton te yao jiya le ee lu ba la. So da lu jiyao ka ro, u daun ton ye nabi ma le cha lai de. Ma cha lai de chi maro tu le ee piyo doare. Po kwe te yao ka ro, ee me piyo te ira ne. Cha te kao mi kye naare u taim piyo ma, yao te ya yae taim tui ni lai da. Da cha to, juju ee de len se mo tu len zi re. Juju te yao ka, ee piyo ni ane du ba ye, dey se nye te lu. Da ro, ari ee chi ma, ee me piyo pse ni re, Po kwe mi bong nubi ma taim biyo dwi e a dwi ta ta wa. Degye reno jizu di yao ka ee piyo ni yam shi bao. So da lu ne po kwe ro cha te kao a taap se a ye sao dao tu sa ne a saon ti nyeng ta swa ne ji re. Tu ma ye a ti miyem piyo wa me so reno. So da lu ro ne tu ma a sa a tuye mpe piya shi ni ba liye. Dene mho dene ro leem ya lai ne ko bai ko. Tu ma dwi nai kwe sha nai ne lo a ta ti ya jao ma. Degere mpyo wa me soe tu ma ka ro, le mnyan lao po sing wen sa re. Sheshe mpyo wa me soe no, le mnyan lao ye a pyo, ta teke li po yo, pyo na re pyo ngu, mnyan wa tinti mnyan dwi zane. Tu mnyan re pyo lu ta, tu ma, cha ti ya ra ba. Go go rai cha ro, dwi mnyan lu yon te ma ka, le mnyan lao ne dwi pi yo, a me le pye pu zane. Ta re cha mo, tu ma ta ne pye te ne, a me lao lao sha re.
ตัวมันโจ้ซาเร่ตัวมันตียาตลอดจ่อเลี้ยงเนี่ยเราตัวบ่จ่าเร่มอสโซกาวตียาตุพิชเชนเน่มอสโซสิกันเนี่ยเลยอาจจะนายส่งไล่นาลีลาเร่แล้วจะล้มมาตัวมันพิชเชนน่ะก็เลี้ยงเนี่ยไล่กูไปเนี่ยอาจจะต้องเวชีบัวตลอดโซโร่ไม่ลองกงยัวก็อุโซจ่าลูโร่ปูปองทามาพิชเมลูตัวมันเนี่ยตัวบ่ป่าวตาจ่าไอ้ลูโซจ่าลูเนี่ยเส้นพิเศษวุจูซาเร่บ้าโซจ่าลูจียาเร่ตัวมันจะเก็บไว้เลี้ยงเนี่ยไล่หนูเนี่ยด้วยส่ง ปีจีเนี่ยสิบปีเนี่ยสุราเลติยาบาร์เจ้าเมย์ส่วนน้อตัวมาเชิงหัวสาวยามาบ่อารมณ์สุรจะคุ้มหูจะคุ้มครัวเลี้ยงยังไล่หนูเนี่ยตัวมาปัตตาสยาจังพิลลานายเนี่ยตัวเราไม่เปลี่ยนเนี่ยตัวเราเลยไม่สวยดีเลยหูจะไปจะไปเลยเปลี่ยนลุยยาโซจ่าลุยดีไปเลยมั่วสุดเสียไปได้ตัวลุตัวมาจุดชะมีเลยแต่เนี่ยตัวมาการเราเล่นเสียงบ่มาหูจุยดีจุยเนี่ยสิยาก้า จ้าจีกันเนี่ยเล่นเสียงยังไกลทักกันเลยล่ะพี่อ๋อนี่จ้าเลยตัวมาก็เลยที่มาเชื่อตั้งแต่เนี่ยสู้ๆว่าเป็นไรไม่รู้เส้นสายไปมาไอ้เสียงตัวเป็นไรเจ้าสู้ๆเสียงตั้งแต่ตัวมาจ้าลูกไอ้เจ้ามาท้าดีเลยตาของเราตัววันเรื่อยก็จ้าลูกจ้ามาเลยมาหอบผู้แต่เนี่ยตัวมาก็รู้คะแนนเลยมาชีเลยว่าเป็นเหลวแหลงสุดเลยเจ้าแต่ที่สุดสุดเลยจ้าเชื่อไปอ๋อตาอย่างเลยไปมาท้าทายเนี่ย ตัวจีกันเดียวจีเอตัวมาเอจ่อไปอันนี้ท่าชินิเซมาสุรว่าเปียงลีอันจวนจะไม่เล่าเสียชีเอเนี่ยจะทุกทุกเรื่องก็รอว่าเปียงเจเนมาทุ่ยไล่เจอะไรว่าเปียงภาษาการเนี่ยเจ็บอยู่ตัวมองไล่จ้าวตัวมาตัวจีกันเดียวมันจะไล่เข้ามามีบ่งนับไปมาเสียพูดคุยเล่นจีไล่เจเลยสสรว่าพูดคุยไอเปียวตีบ่มาบ่กูรอเลยพูดคุยเจียว เทมีบ่อยนับไปมาดูเล่นนับพัดทองลูกอะไรทุบออกมาแล้วนับพักกูเสด็จไปยังน้องยิงตันเนียจะเนี่ยพูดคุยจะยาวกันเนเน่ใช้ใช้เนี่ยไอเปียวตัวบีไปเอาตัวมาการอจอจิกันหลังไล่เจอโลเลยจอจิกันก็อะไรติดกันบ่วันเนี่ยเชี่ยกูชาวทวีโอจังเป็นเพื่อนลูกเพื่อนตันตัวเลยจอวันเดียมอบยาวงารอเชี่ยหงเบียนส่วนเนี่ย จู่ทั้งหลายมีอาจารย์เลี้ยรอไอ้จอจีกันก็ยังเลี้ยงลูกทุบห้องตัวเราจอจีกันก็ว่าเราชั่งลับไปเลยไปรอมีเพียงบอกกูทุจริตตัวเองมีเพียงบอกมาชี้เอตีว่าชาวเดียบอกยุจจัตตัวเองสุรอพบกันเองสุรีอาจารย์มีตัวเราพูดคุยเดียวเสียชีสุดลูเลี้ยงไรเจอารมณ์เบี้ยวไม่ส่วนเนาะตัวเราเอ็มเป็นแม่จ้าลาลูเทนไรเจไอ้เสด็จลูเลี้ยงเบี้ยวไหนเนี่ย อุดมทุนออกมาลงลงเลี้ยงเลี้ยงจีไอพี่เนี่ยปูไม่จ้าลัวเลยจ้าลัวไปพูดคุยอ่ะตัวมันไล่เดียวสู้จ้าลัวรอใช้ยาใช้เจ้าใจเนี่ยพี่ตัวไล่เดียวจอจีกันก็ว่าเลสเล่ามาไม่ให้จ้าลันเนี่ยว่าละประตูเป็นไล่จ้าวันเลยพูดคุยเถอะเนาะดีน่ามาเดชามอสูเดียวเช้าเนี่ยปูไม่อะไรมอสูตัวจุยลูจุยยังเล็บไปชาดีเลยจะจ้องเลี้ยงเป็นเหมือนตัวไอ้ท่านเนี่ย จอจีกันเปลี่ยวใจเลยเล่นเสียงพอตัวมอจีไล่เจจูจูจะยาวกันยิงแต่หนีเสียบาลาจ้ารอตู้เฉยเลยแต่ก็รอจูจูว่าเมื่อสิบปีนี้มันเล่าจ้าไว้เฉยแต่เนี่ยพูดคุยอ่ะจอจีกันอดีตกังกูรอมีเป้าหน้าอุจุลาเกลัยเจเป้าเว้นจะมาเลยมาลงมาเลยเนี่ยจีโลนิบาดีเลยพูดคุยเล่าเช้ามือจูจูจะยาวยิงแต่สว่างในจีนี่ละแต่เนี่ยอวิยาจอจะพากังยังโอเรอตันเลยจ้าเลย มาจากเห็นเชิงลิมารอเลี้ยงในปอลารอไหมอะไรเลนเนอร์จูรอเจ็บออกมาไอพี่คนนี้อุตามยันโทเนจารุรัวเลยโน้ตอะไรคะแนนเลตเป็นไงชะกันนี่สีกว่าเก่านี่อมยินในใจสักขันตาเลยโซจารุว่าจีทูช่างลำเปียวมาเปียวลาระบะจะจู่ว่ามนุษย์เดียวละอุตามทว่าเล่นเสมอจีบเปียวรอโน้บะไปจะจู่สาเลยสังจะมาชีเลยไอ้ลูกเปียวเลยเปียว เล่นเสียงปวนนี่เลยตัวละสองในเส้นลารอระมีปูน้าเอาชาวจอจอจีกันมีเกี่ยวเสียจีไรเจที่จีกันก็เป็นอันนี้เป็นลูกยาอะไรนับไปมาไทยเนี่ยพูดคุยมีไรจอพูดคุยอย่างมันเป็นไหนน้าเปียวเลยที่แกรอฉันรู้เนี่ยก็อยู่ตาจ้าวเลยที่จู่เลยจีรู้เปียวหลานเลยสุรอพูดคุยเดียวกันจู่ๆน้ำเลยนายสอนในจีไรเจพ่อสุรุระเลยอ๋อฉันรู้ว่าอยู่ตาจ้าเลยรู้เปียวระบะ จะแก้เรื่องเพราะว่าไม่สวยอะไรจีกันก็จะมาเป็นไรจ้าเลยฮะเข้าใจจะมาเมาเปล่าเนี่ยเป็นไรจ้าอะไรเนี่ยจ้าประมาณเลยจะจู้เปลี่ยนไปว่าจะจู้ยังเมาเปล่าว่าเนี่ยจะไหนนี่รู้ปะจะรู้ส่วนไรจ้า
Moso poke dia do ye eightia, nyadan lo tobe, be all mamma yon swan at jew ni dinia. Falem yon lula, canani only. Tell us of yan at jewa, lensem of gentadore. Majakin or lensem boa senare kama. Mob young old do ya roma, poke dia lekandora. Tituarevia. A low lep your light the ye. Padrele. To do a lip young son, Sam, and a bean and be all. A low drapa. I know the boy with Talipa. To do a little loop your bureau, then at the pool, Tampa go to day. May yarrow at the dick on yarla, go down to a mirror, so a dalu at the dick on go, do a mean like me, look to a dory at down, to do a row, lamb be your pin like the down in pure. I look your light door, to do the yoga like on your bone, go down to a pucko, let be all my pion lo genie. Drivilla, not do my ye a swan loop your need the low. တနေသူတို့တွေကအားလုံးမျက်နှာတက်ပြီးရဲ့နောက်တော့မီးပုံရဲ့နှစ်ပေးနာမှာစူဝေးပြီးတော့ထိုင်လိုက်တယ်။စက်သက်ကောင်မီးခင်ကိုတဖက်စီစားလိုက်ကြပြီးရဲ့နောက်တော့စက်သက်မီးခင်ပပူနွဲ့နွဲ့လေးမစားသေးဘဲနဲ့ကျူးကျူးအရှင်ကမ်းပေးတယ်။ခမည်းပြတာခမည်းစားပါ။တနေစောတာလူကလင်းစင်ဘွားကိစ္စကိုသိသွားပြီ။ငါတို့မကတောင်းအောင်နှကောင်ပြက်ခတ်ပေးထားတာပါလား။ငါတို့မကြွယ်ငါကောင်းယူပါရဲ။ဦးတောင်းထွန်းကအဲ
ตัวเองเปียวตัวเนี่ยตัวเองตัวมาเอาตัวที่ไปไล่เด้จะจู่ไล่ไหมก้าวหน้าปอขมย้อนไล่ไม่ละโซดาลูว่าอุดังชงจีเปียวรอไม่รู้บ้าบูจีกันเนี่ยเพื่อเมนูปลาเนี่ยเอาสาวเองอาจจะจู่เมนูเนี่ยใส่ชาเลยชาเทไปไล่ไหมเข้าไปเลยใส่ชาวะไม่จะบอกมันส่งเสียบ้าบูฮ่าฮ่าฮ่าจีอะไรเมนูเนี่ยเข้ามาเลยลูกปลา อาเทน่าเมนูเนี่ยกูอาเทมียาไม่ได้บอกมาส่งสิเวเน่สั่งเช้ามาวะโซดาลูว่าอุดังชงมาจีมันนั่นเน่แต่ชัดจีไรเด้ไปเลยอาจูรามาเป็นไหนลูกนะโอ้อุลยาเล่ไปพี่นี่อะไรตอนนี้จะจูรูพันที่อาจะมีเทนเอาไหมอ๋องาจูรามาเข้าลูกนะอาเทียดเราจะเจนเอางาตัวมายาตากางอยู่เจ้าแค่ปีนี่อะไรมาเข้าลูกนะ แต่ลูกสาวเลยสอดาลัวอุดังชงเซ็งเซ็งอยู่ที่ไหนเด้ก้าวไม่เลยอะไรแบบนั้นเลยปะสอดาลัวมาจีมันเนี่ยพี่โอพี่โอชดตัวเองน้าก็พูดคุยแต่อยากจีไหนเด้อุดังชงจะอยากการรถบริจาคไปโยมาจะฮ่าฮ่ายิ่งลูกเจนี่ก็เลยเย่พัทีอุลยูร้องเสียงช้ามาเนี่ยจะมาอุลยาดีลูกเว่อพี่โอมาเซ็งเซ็งจะลูกวะเอว่าจะจู้เย่อะไรน้าเลยวะเร่เมียอุลยูพี่โอท่าจะมางาวันขึ้นมาเร่ ไม่อย่างนั้นเลยเลวเย็นเช่นป้ามาไม่ใส่เนื้อตัวตะแกงพี่ว่าไม่สวยเนาะไม่ยันเลยอย่างไงยังไม่สวยกูเลยกูไปตัวเนี้ยจันดูเสียเช่นเนี้ยพัทยาเลยเราจะยอมเข้าป่าวตัวเนี้ยเป็นเราเช่นไหนมาเราไม่ใช่ไหนนะพัทยาจะจูดังสุราเลยตัวเนี้ยด้วยสองปีมาเลยตัวสีมาจะจูเนี้ยเป็นยังไงแต่จะรู้ป่ะจะจูจะอยากเปลี่ยนเราเช่นเนี้ยไล่ไล่เลยเนี้ยเปลี่ยนเราสักการสุราเราสอดจารุตีเลย จะจู่อาเป็นยามันน่าเลยไม่ใช่เปล่าตัวก็ตัวเป็นนิชาจัดจ้าละอุตังทุนเนียร์อ่ะช้างสีบาเวลาเราจุ้ยไรเด้จันเน่จะจู่ว่าเราวาดอะไรจะคู่ชาวเจ้าชาวเจ้ารูปยาวไหมวาดอะไรจุ้ยจอมเป็นอะไรเปล่าอย่างเน่โซดาลูรัวตากาวกุยไปชาเน่เป็นไหมจะจู่ว่าเราจอมเป็นเนียร์ใช่พี่อาปอมาแรงเก็บยาจีไรเด้เมื่อตะขวานชาเนียร์ละเฮ้เด้จะมาเล่นตะขวานยาปอบาร์เอ จุ๊มาบ้าแต่ในตัวเรียจอจูลากเกจามเจโนว่าจอจุ๊มจอเสียงไอ้เก่าเนี่ยสักขันชาเนียเจ้าพี่เลี้ยนี่เรียวารีกวนี่เรียวารีเจ้ามีเพียงพอมารอเสียวเสียขันนี่เอจวะมันเนี่ยช่างกวนลากเกียร์เลยแต่ในเวคขันนั้นจอมเป็นจีจะเป็นเล็บอยู่เนี่ยจุยอย่างเป็นมาเลยเล็บยันจะมาขันนายลูเล็บอยู่เนี่ยบ้าอะไรจอมเป็นจีอาการขัดเดียวโซจ้าลูเจ้าเสียจีบีมาฮ่าฮ่ามาจุ๊บีจุ๊บีเชิดหน้าสวีคะ จอมเป็นการพิจารณาคู่มารอเสด็จนาสวีคัดที่ความเป็นองค์จิโอรอโซจารุจุยารันเนวันตาอาญาพิโอเรฮ่าฮ่าไปเถอะแต่ในจุดว่าเลยอะไรที่เป็นการพิจารณาในเช้าตัววันนี้โซจารุว่าน้าก็พิลิสวันในไรเดพูดคุยอารอจอมเป็นจีเป็นหลังปอมาจะทำไปโยมานานในไรเดจุดจุดจะยาวก็แต่เป็นการขัดเดียวคงจะเนื้อโลกการที่คุยพิจารณาสิเนี่ยเสด็จนาสวีคัดที่ความสวยอยู่บนจุดสานในปอมาเว ตัวมันเนี่ยมันแล้วมันก็กว่ามาชีเรศรอขัดจุ่ยเลยเก๋ๆจะจู่ยังเพ่ๆพาที่อยู่ไปไหมแต่ในจู่ๆว่าน้าเปลี่ยนเล่ทอะไรเด้
โซดาลัวอะไรเนี่ยหลังตัวเลยโซดาลัวอะไรตึกเก่าเล่นเล่นมันไม่รู้ซาวด้าชูปีอันเนี่ยอะไรกันอยู่เขาเป็นไรจ้าแต่เนี่ยเป็นการยาจูเป็นลูกจะเป็นแม่เลยจะเพิ่มมาชีเรียนเนี่ยปกุเล่ปิวตัวเรศรออะไรเนี่ยจะเส้นตัวไปเก่ายาวมาโซดาลัวน่าจะการจะคู่เข้ามาปิวรอจู่ๆว่าอะไรการใจเนี่ยเส้นตัวอะไรไปจู่ๆจะอยากก้าเสด็จน่าช่วยแค่ชีเรีย การเปียกก็คือจะใส่จีเนียสโรอะไรการเปียเนี่ยมันแล้วมันก็มาชีเนี่ยเป็นทักก้าโจจีมวยเฮากรอมาจุยไล่ตาเจ้าโจจีมวยเฮาเยี่ยมจู่เราแข่งยาโรเมสโรจุ่มยันไล่เจ้าโซจ้าลัวฉันหลังตัวเราจู่ๆยังไงเนี่ยแต่ในละเทมาชีแต่ในเนี่ยจู่ๆเล่ปาวโพอัตเต็มเซเนียโจจีมวยเฮาเก่ายูจีสุดโลแต่ในเนี่ยเล่นจะไล่ตาแต่ในตอนจ้าโรป่วนเจ้ามาชีเงาเก่าเนี่ย เจนตันตัวจ้าตัวป่วนเจ้ามาชีเดตัวกางเงินสุราเลยเจ้าแหล่งตาจ้าพี่เอริโรจู่ๆว่าใจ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 คุยเล่นจ้าตัวเรศรอพูดคุยแต่อยากเที่ยวเล่นตาจ้าเสด็จโซจ้าลูรตัวบีมัดจ้าเจ้าไล่เดจี้จู่ๆมันตัวเล่าเจ้าลูเที่ยวเล่นจ้าเนี่ยไม่ลงเงินเสียบอยู่ตัวเรพัดที่ไปลูเล่าไล่จ้าเลยเปียวเปียวสุสุเนี่ยเล็บเปียวเนี่ยจู่ๆเสียบพี่เอจู่ๆไม่พับเสียตัวเดียเลยไม่เสียบ่าวเชี่ยชนเลยหรอวะ จอดีอ่ะบ่แต่เนี่ยพวกคุยอ่ะรอใส่ชั้นตาตัวเลยไปรู้พี่ตาเลยจ้าแต่เนี่ยจู่ๆว่าจอดีมวยเข้าเก่าจังพี่ป้าเลยพาร์ตี้จีสุดจะมาเลยอุตส่าห์ชงอยู่ที่เสียงเลยจ้าพวกคุยอ่ะไอ้ลูกพี่เลยจู่ๆจะเอาการอแมนจะเกะเที่ยงเสียบเช็คเข้าไปไหมตัวมันเนี่ยแต่เด็กแต่ความอยู่ช้าเลยเจ้าสโรอารมณ์ไม่พี่เนี่ยปองมาเว้พวกคุยอ่ะรอเขาเป็นเนี่ยจอดีมวยเข้าเก่าตัวอย่างพี่ก็เก่าเด็ก เชื่อเสียมตัวเราเปลี่ยนไหมโซจ้าลัวเปลี่ยนเลยใจไม่รู้ยังนี่จะก้าจู่ๆจะอยากเลยติดความอยู่กลางเลยชาเลยแต่ลูโซจ้าลูเนี่ยพูดคุยจะก้าเลยจอจีมวยเข่าเก่ารอสามสี่อันนี้ในชาเลยป่าวิสักแค่ยังจอจู่ๆว่าอุตส่าห์ชงโอ้เพื่อนมันเนี่ยจะเอาสองพี่ชายเอ๋อะไรจะมูเลยจีสุดเจียร์อะไรปกว่าจะรู้สูนอะไรพูดคุยอ่ะ จะจู้ยังตะโกเกเกลูจะมาเชียร์วิสกี้เลยจ้าเปียวก็มีเจ้าเนี่ยเสียมชิบุลาลูเปียวเลยแต่เนี่ยจู้ๆว่าเขาไปอุ้ยแต่มีตะโกเกเรตุเรศจะใจแต่หน้าบ่ลูซูเปียโนอุตส่าห์ทว่าจะเกลอจู้ๆดีเลยตัวเนี่ยเจนี่สวยมิวสูรูตัวมาเจ้าเทตาเชียร์มาละตัวเตยเชียร์จะอุริโตยามาเลียตมีตัวยามไม่ลงเกเรเช่าในเราจังว่าส่งบ้านตัวเกเรศรอจะกางจ้ะ จำเนี่ยนับเสียงเกียร์จะจู้ตัวยามากูซาไม่ซาเกียร์มาเข้าบ้านละจะจู้เดียวกันรู้กันสูเรตุเลยตัวเอะอภิเษกเตตัวเอะยาวพารอกาตัวเอะไม่มาเนี่ยก็เลี้ยวเข้าเกียร์กันรอจะจู้ตัดเป็นสีบ้าวิจะจู้เมื่อเนี่ยมาเวนังเกียร์ช้ามากาอสิเดมเชื่อเปียวส่งบ้านตัวเกเรอารมณ์สุรอกันสูมาเลยจะจู้ตัวตาเลยอภิเษกเลยเข้าไม่สุเลยเข้าจะกูรอลูบิโอจีสมัยเม คลิปเดียวอภิรู้ไม่พิเคเลยแต่ในเจ้ามือจูมาเลยจู่ๆบอกมาเลยมีแต่ใจปองบีเกเลยแต่มีเกตัวยังมาเกตัวจูมาเลยจู่ๆลุไล่ชัดเจนอะคุเลจีเลยจู่ๆจะเอาการตัวอภิรู้ไปเลยลูกพี่ว่าไหมตัวอภิยาเจ้าไล่โมสูจะยาวอะไรตัวจังลาโรมาดีจู่ๆว่ารอเป็นลูกอันเป็นลูกตัวเหม็นคลิปจะไม่ไม่เป็นเจ้าว่าแต่หน้าป่าระบาลเลยอะคุรอดูแต่ที่ทำไม่ได้ จู่ๆมาเนี่ยจังไปยัดดีมาเลยก็ไล่ตัวเองจู่ๆมาเนี่ยตัวเองอภิยารอเสียงสิ่งที่เอาไปไอ้รอจู่ๆเดียวกันจู่ๆมาเนี่ยตัวเองอภิเส้นเจ้ากูไล่ตัวเองอ่ะไม่ไล่จ้ากูเสียงสาเกเรปีรอไม่ไล่จ้าจำยาวเกเรลูกพี่ว่าไหมไอ้วัดนาตัวเองจำมือไว้อุตส่าห์ชงเลยมาจำยี่ยเขียบ ตัวเองอัตตะกันเลยชาลาเอเชียมาอุตส่าห์ชงอะไรลงงะอันน่ารู้เลยเจสุรอตัวมาเลยจ้าเรนนักก็จะก้าวก้าวไล่ป่านี่เกเรตัวจะเกิดอุตส่าห์ชงว่าอเมริกาวัดนาปาร์ตุจะยามาเข้าผู้อัตตะอยู่เอเชียตัวอเมริกาโกรอโกรังกูจะเล่มลูกป่าวตัวเงินเสนอว่ารออเมริกาทั้งโลกชาลาเอเก้าเนียวเอเชียเนี่ยตาวยังช้าสาเกราเล็บเชื่อไป เพราะว่าไม่สวยเนาะตัวมาเลยจู่ๆเหยื่อวันนั้นเอาตัวมาจ่ายยาเขียวว่ะตัวคนไหนก็รอเสวนต์ตาจ้าเปล่าไปเดินลงเงินเลยเพื่อเขียวจ้ามือตัวมาเลยจู่ๆเหยื่อขันซานจะเดียวตัวน้าเลยเลยไปรู้เลยอือตัวเราเรียกวิสกี้ได้มาเมื่อไหร่อุตส่าห์ชงจะเอาการเส้นทางขันวันนี้รอจู่ๆสกังแต่วันจ้ารออ่ะจุดเปลี่ยนตัวเลย
เอ้ยกว่าใจยามาบอกแกมาเห็นหน้าจ้าเลยยันในสาวน้อปาร์ตี้เล่นเล่าจ้าบอกถามว่าง้าอู้กว่าจะลุ้นโซบี้หรือจะจุดเดียวเปลี่ยวตัวเลยแต่ในนิมวันเขามาจะจุดเดียวก็มวยกลางดาวชัดเจนใครส่วนน้อตัวนี้จะรู้สิเนี่ยเล่าตาเร็วชัดเจนใครจะเปล่าเลยจะลองมาเหมือนน้อตัวมาก็อู้สิเปลี่ยวโซสิให้น้าเวเล่าเดอะคุโรตัวมากูรันชัดเจนเด อาจจะเข็นในยากุโรกูรันกูจะเอวเปลี่ยวเลยเปลี่ยวมาบ่ถ้าจะเอาไปลารอมาตีน่าจะตันนี่มันน่ามารอโซจ้าลูรูเปียเมสุเรจ้าเปลี่ยวลาบารีน่าเสียใจบ่ท่านนี่อะไรยามารอตัวรูมีปมเปลือยเล่าไรเจอุตังทงอารอตัวเต้าเนี่ยจ้าให้กอมเชนจะเจ้าเท่าไปเลยตัวรูจูเอชยาอาศัยชีวิตจอจีมวยฮักกูมาสาวน้อจะเด็กกลางดาวเวสาเร โซจ้าลูเนี่ยพูดคุยอารอโตจีมวยเฮาเต่าเหมือนฉันสอนในสังจาระวิสกี้เลยตัวรู้เต่าจ้าเลยอันนี้ไม่ใช่หนาวละโซจ้าลูไม่รอปูร้าเลยเนาะสู้ๆอยู่อันนี้รำชีบ่าวโซจ้าลูอ่ะเปลี่ยนสูนารอยาตะเกาเย่เฉยมาโซจ้าลูเนี่ยพูดคุยเดียวขณะกว่าปูร้าลูรู้สูบีเช้าในชีตัวช่วยอะไรจะมูตัวรู้กระดุมยางกันเลยมารออเมติยาพิเคบารี พี่เคยรักเราโซจ้าลูเนี่ยพูดคุยยันในตะกอนใช่แล้วมาชี้ชูเกเรอะไรใช่มารู้ดาวน์ชนจะยาวเนเน่ใช่ใช่เอ็บโยนี่เดี๋ยวจะจุดเดียวกันเลยตัวมาเอียเล่นเสียงปอมาเช้าเนเน่บ่าวิใช่ไหมจะจู่ว่าเอ็มไม่เปียวบุโซจ้าลูรู้เนี่ยช่างมาทุกตัวเราตัวจุ้ยไรเดแต่เนี่ยจะจุดเดียวขณะจ้ารู้เอ็บโยตัวเร่ตัวเตยโนรออันนี้ยังเป็นปอในบ่าวิ งั้นเอรีเจลีเจลีสุเรอตันสุญญ์ตันเดียวเลตูนวเวนปีเอทรัพย์ลาเราจานี่อะไรใครเนี่ยรู้ตัวมาเล่นเสียงปวานิเซนเนตัวมาโนบิลาอุดังทวามีรอฮาวลูเปียนมีรอจะคนเนเวปีเรตัวมาเกี่ยวตั้งใจจิมีเอโซจารุเนี่ยพูดคุยออกมาจุ๊ยตัวรู้ส่งยังไงล่ะตัวมาก็อุดังทวามีเรมันเดียวเลยอุนุรอตัวรู้ไม่ใช่หรอฮะจะเป็นแม่รู้ตัวมาอเมจเมตัวรู้ คนนั้นดีนามยาตัวร้าลาลูแต่มาทำไปไหมอาจจะต้องเล่นใจที่จะไม่ยาวลาบุมันน่าเวลีเวลีถ้ามียาตัวจ้าร้าลาอุดังทว่าตัวจ้าตลบอยู่เลยไม่ใช่หนามูยาตัวมาไม่เลยงั้นเรื่องมันน่าแค่นิวเป็นอิชาบีเกอเมโซจ้าลูว่าแท้ๆอยู่ละมูลูอยู่ละมันเข้าบุสุระตัวมากังเอาดีเลยแต่ในตัวมาเส้นนั้นเลยตัวเนี่ยก็ยันในตะกาวช่างบัตรตัวร้าลาตัวจุ้ยไรเดตัวเนี่ยก็ ชีตัวชูเรจิงตัวมาไอเปียวตัวรับอ่ะไอรอจะยาวลาดละมันลาลาเราตัวมันตีลายผู้ท่านเนี่ยเนื้ออุลีจะมาช่างผัดตัวจีเอาไหมโจสุบียาเนี่ยจู่ๆว่ารอตั้งนักกูจูโลช่างผัดกูทุนลากเร่ช่างเตรียมมารอตัวเนี่ยกูเชียร์ไปด้วยเลยไปรอโจสัญญาเก่าเยเชียร์จะส่งกูบ้าช่างเย่กันนะไปพัดตั้งตัวเราจู่ๆเราจู่ๆสู้ยิงตัวรับยารู้ว่าตัวเรือ โจสัญญาเก่าเนี่ยมีใช้ใจยันสายด้วยใจตลอดไปยาไปยาไม่เอาภาษีเนี่ยตัวมาเตะตามเจ้ามาชีเรชยาเรียวไล่ไปอ๋อชาโร่โจสัตว์เนี่ยกันเนี่ยแต่หน้าแต่ใจโซโซซีซีจ้าอย่างเลยตัวมาเลยใส่ตาอย่างคุมาไปยาโรราตัวมาอย่างเราเลยแต่หน้าแต่ใจจ้าเลยโซจ้ารู้โซโซซีซีสาเสียตัวปีอมยาชาลันเนตัวเย่แต่เนี่ยตัวมาอะไรโน้ตจะไล่จ่อเนี่ยไงเราใส่อีตัวเลย จะเป็นแม่ตั้งแต่ปัจจุบันตัวมาเทนเดโลโซจ้าลูรุนยามาเข้าผู้มันมีอะไรเนี่ยตัวเชลโลเนียเจ้าวันตาเจ้าอ้อเจเนพยาบาลเลยตัวมาลงว่าเทมตาอะไรลูว่าตัวมาเอชส่งตั้งเงี้ยเจ้าจะจู่มาเป็นเนียสโรตัวเนี่ยจู่พ่อโมโซเจ้าเลยไปเฮ้ยนี่เราเป็นเราเปล่าที่เอาเนี่ยเราจะจู่มาไม่เลยแต่เนี่ยจะจู่ว่าอุตังทอนเนี่ยตะความอยู่เลยไอ้ช่างทุนหลานใจยา ไอ้หน้ามารอญาพิบจะเดือดเลยพี่เอ๋โซจ้าลูรุเนี่ยส่งนายพิบจะไล่เจ้ไอ้หน้ามารอญาพิบจะเดือดเลยพี่เอ๋โซจ้าลูรุเนี่ยเจ้าหนีรักกูเลยพิบจะไล่เจ้ไอ้ไม่เลยเอ๋ตัวเราจะมีปูมันในบ้านเนี่ยตัวเราอยากจ่อยอย่างตายเลยดีจ่อยดีตามมาเล่าชาเนี่ยมั่วซัวเลยป้ามาปูเสียมชิบุยี่รู้กูกูเว็บปูเสียมาอะไรอันนี้จะจู่เราจู่ยาจะจู่มาเนี่ยพี่เอ๋โซพี่เอ๋มาป้าตัวเราเลยโซจ้าลูรุว่าเราญาเราอ่ะ จะเปล่าเปล่าเนี่ยชีช่วยในใจใช่ไหมแต่เช่นเนี่ยแต่เนี่ยจ้าเลยชาวเยกันบอกมาแต่ยังชาวแต่เนี่ยกูเช่นเนี่ยไปยอมมาแต่ยังอยู่ตัวเนี่ยปองกูตัวรู้จ้าเนี่ยละในยามตาตรีทามีอะไรเด็กอ่ะคุยชาวเยกันบอกมา
ตายก่อนชนเนี่ยเปียวช่างนายแต่หัวใจมันละโซดาลัวเชียวเล่นเนี่ยปกคันเนี่ยเสด็จเปียวผู้คุยไม่ไรเดจ่ายพัดเดพากาเลยมันติวแต่เพียงแม้ที่มันนี่ก็ช่างกันหมดใจไม่ตายก่อนเขาเอโนอาจารย์เรื่องการส่งงานรู้อีกตัวเสียงจะยาบ่โซดาลัวที่ลูกเปียวช่างสมาชิกทายแต่นักก็เก่าเดเช้าเย็นจะพักกันบ่ชนเนี่ยเด พ่อคุยอาบ้าสอดาลูนากูกันไรเดแต่ในตัวนายก็ช่างกันบ่ชาวตัวรอชีตันจ้าอยากเล่นเกมจีไรเดอยากเชิงสุรอเลดจโลเนสยาจินตามายาตีเอจวบายเอโรมันยาตีชนนั้นแตงกูตาจ้าเอแต่ในสอดาลัวเนี่ยเราไม่ไรเดอามาดูกะปูมูมาดัวลูกพี่เราไรเดเนี่ยเราโกตาลีเปียนพ่อเราแต่ลายาวเลยสู้ใจจีไรเด มองนาฬิกาโรอันนี้เอาเนื้อเงินตาชีเรียมเงินกวนโรจะแพงจริงไรตาเจ้ามูจอดชนในเนื้อแต่นี่เลยจ้าเออลูเล่ปามยามมาเจจังเลยก่อนว่าล่ะสอดาลูว่าตัวบริจาคไปโยมาจะฮ่าฮ่าใช่ยาลาบากว่าที่จังเลยก่อนอยู่รู้มันนี่บ้านเนี่ยแต่ในสอดาลูเนี่ยพูดคุยอะไรเนี่ยกันเนี่ยชาวเนี่ยเสียไม่เล่าจอจะพิโอพิโอเนี่ยแต่นี่จ้าเอแต่เนี่ยต่างเอาจิตจะเก่าเย่ จีตัวเอโตโตแต่ในเลจ่าเอสโรน้ากูเล่จีไรเดไปรู้เจ้ามาเลยยานเนี่ยจะเก่าอยู่สับหูจิวจุยอะไรสโรโซดาลูจะก้าอ้อเสียบ่ฮู้ก็ฮู้ยังละแต่เนี่ยโซดาลูว่ากูมีเรื่องน้ากูไม่ชอบน้าพูดแต่จีเลยสักทีจี้อะโตโตจีลอยยากันเนี่ยเช่นมันมาทาไปเนี่ยชาวเนี่ยเป็นเนจ่าเรียชงชวนเนี่ยไปรู้เจ้ามาเลยลูโซดาลูเส้นน้าลูไม่ยากบ่สับหูจิวโร ตายก่อนเนี่ยไล่แรงไปอ๋อแต่เพียงเนี่ยเจ้ามีละอารมณ์ส่วนเนาะโซดาลัวสับหูจิ๋วไล่แรงเจ้าข้าไปเนี่ยตายก่อนอยู่วิวันไปอ๋อชาจีไรเดอามาดูจวนมาซีซีจีไรเมย์ส่วนเนาะตายก่อนจุยามาวะจะเป็นเมย์มีลงส่งกูตาเมียนจุยาเลยจะเป็นเมย์ลูอะไรมีลงจียาเนี่ยเจ้าป่านี่ละพี่ว่าเมย์ส่วนเนาะตีชาวีสับหูจิ๋วเช้ามีใจไข่ปูยังคุยอยู่เศร้าเนี่ยเป้าเมย์ แต่เนี่ยโซดาลูจวนไล่จานเนี่ยสับหูจิ๋วตัวอายาชูไล่จานเจ้ามูอะไรตายก่อนเช่าแลนเช่าเมลุเส้นอะไรเดแล้วเธอมาเชียร์ตั้งแต่เนี่ยเวอะไรมีเหล่านี้นี่จีเชียร์เนี่ยตัวแลมจะไล่เดอะไรแต่เจ้ามูไอ้เจ้าเวว่ายังเงาจะเอากะว่ายังเนี่ยเทกันเนี่ยปกูแลมเช่นไปอ๋อเปลี่ยนจากกูนะจะเป็นเมลีเรามาวิเวเนียกันเนี่ยจะเป็นเปลี่ยนไปอ๋อมาว่าเป็นเนี่ยเอพยา การพิจารณาในกรมุลาอาจารย์นักการเตรียมสอดลุน่าไรเดสอดาลัวช่างเล็บเจริญไรแต่นั่นแต่ในเจ้ามูตายก่อนว่าเจ้าเล่นจ้าจีลวงตัวเรื่องมาเวเป็นมะกะแม่นามแม่นารอสอดาลุมติบุปลุกเอพเชียสอดาลุโรมาตายก่อนทุบจีตัวจะไม่พิจารณาอารมณ์สอนสอดาลัวช่างเล็บเป็นในใจมาเป็นยันเนมีเยสับผู้กังจีเชียนยาวเลยจีไรเป็นเน อะไรเลยสับผู้กาวเปลี่ยนทนายเช้าเป้ากวยแต่เจ้ามูแล้วเพื่อนเนี่ยอัตบียาล้มยาวปวดจวนเว็บในใจยาช่องกันบุลงาเอ้ากูต้องไปยอมมาจงกันลุนี่เลยสอดาลุจะยาสักเก้าเย่โจซามัวอัจฉริยะลุทนายเป็นเมอโลดจีเจ้าเล่นแต่จ้าโจซามัวยาชันละกาอะไรสับผู้กาวช่องนั่งกาไม่ใช่ไม่เป็นลุ่มยาวตัวเลยสอดาลุว่าเช่นมันมาทัด อาจารย์เล่าเทมาเชียตันนันเนี่ยพี่ถอดตัวเองสักเก้าแล้วจะไม่เล่าจ้อตัวเย่โจ้จางช่องกันมุกอ่ะตีมาพิวมาลูจ่ายเงาอัลลูปีไล่ไปจะเป็นเมย์ใจสุดเลยตันนันเดาใจเลยโซจ่าลูจะเอาตัวกูตัวเรามาน้ำเลยน้ำเสด็จตัวสักเก้ากูอัลลูปีไล่เป็นเมย์ป้าเจ้ามีมาตีสิกับเจ้าไล่ไม่ยาวเลยแต่เนี่ยเจ้าแม่เนี่ยเงยเลวช่อตัวเองเป้าเมย์สับผู้กาวพี่ตัวเอง แต่ยังรู้ชาตัวเรื่องเป้าหมายแล้วจะชอบสับผู้กาวารอทนนี้ทนนี้เนี่ยจีลวันนี้อ่ะเชื่อไปเลยอารมณ์ส่วนเนาะจะเป็นมารมาทุบเลยแต่ยังชาตัวเรื่องเป้าหมายที่แต่ยังนี่อ่ะรอสับผู้อยากแข่งสันนี่อ่ะมาไล่ไปชาออกมาโซดาลัวที่ลูกพี่อ่ะสับผู้จีบีตัวนั่งกูไล่เดียร์เนี่ยแต่กางยันลูกสาวเป้าหมายโหดว่าจุ่ยนี่อ่ะเราจะสับผู้จีเอชียนั่งกูรอไล่ตัวนายจ้ารับ สับผู้จีอารอดเจียเปลี่ยนทันลายสุรอตัวเรียนแล้วจะชอบอันทั้งโลกอะไรสับผู้จีอ่ะเท่าชอบ
เสียงคันเบี้ยวมาไล่ลมไม่ชอบตะการเตียนจ้ารอมีเปลี่ยนเสียตัวเลยสรอมีเปลี่ยนมาชีวิตด้วยสติอยู่ด้วยลูไล่ตัวยาจริงจังเสียงเราพี่ว่าดีเลยแต่เมื่อตัวเรียอะไรอย่างทรัพย์ลาระเนี่ยดูสกังจิวปาตัวเนี่ยจีเปียตัวเลยทุกสัปดาห์เราเนี่ยจะมีเปลี่ยนมาชีวิตด้วยกันเดียวเลยเล่นจักรชาพูนายเนี่ยสมมติอะไรอย่างเราเลยข้ามารอด้วยกันเดียวไม่ด้วยอ่ะบุ สนอสันดาวเองจะคู่กูรู้ใช่ไหมเนี่ยรวยตัวเราไล่ตามยามมาตัวตลาดหวยหวยรู้เลยไหมยาพัทีอารมณ์สวยน้องอารมณ์สักแค่ไหนไม่เลยพ่อคุยยาหมอเป็นหน่วยในนิวิสโรปโยนอะไรฮักก้าเป็นรอบเช้าเลยกว่าอารมณ์อะไรยานในทรัพย์สิ่งที่ชีวิตดาวเลยที่เราอารมณ์ที่ยามมารมาทุบุเชื่อเสร็จจ้าระบ่พ่อคุยยาเราสอดจ้าลูกเสียใจเองเห็นเขาละพัที จู่ๆอเมจะช่วยยาแป๊บมีเรื่องชาบีเข้มเมื่อสู้จู่ๆสักครั้งในสาวนี่เรามาบอกอีกว่าเพื่อนนั่นเลยอารู้ว่าชาวมียองไปกูช่วยเมื่อสู้เช่นนี้เจ้ามาอารู้ว่าเพียงในตะเลสุระอเมนั่งบอกเมื่อสู้งานเลยมันตีอยู่ฮะแต่จ้าจอดจอดไปเอามาว่าเขาทำไมจู่ๆมาไม่ยามาพยายามแต่ลูกสาวตัวว่าหลังจากเจ้าหนี้สุระตบอบอแต่ในผู้คนเราจะรู้ลิสิตจ้าตัวเอง ทำเป็นปลุกล้มเลยอ๋อพี่เอาไปบินมาละเชื่อสัตว์ว่าไหมว่าเขาติดเขาตั้งมาเรียนในส่วนนอไม่สนใจมาบอกกว่าแต่ลูกสาวเลยพูดคุยกับพ่อพี่ยามาบ้างเลยสอดจารุด้วยนักกุลายองไม่บอกอะไรเนี่ยตัวว่าสับผู้จิ๋วเลยมาจุยไม่ได้ต่างกันกูมาเลยมาจุยแล้วเลยมันไม่มีอะไรเจ๊ตัญญาลงไม่เอียบุสโรเป็นแบบนั้นในนิจารีพัทีน้าเนี่ยเอาไม่ยาเอ้ยเลยเอ้ยใช่ไหม จะรู้สบียาเนี่ยแต่เป็นจิตเป็นเอามาเชื่อเรื่องตัวเป็นจอมไอ้ไรเดไปเล่าเจ้าไอ้เบียวตัวมันเอามาตีหูกันเองสุริยแต่จ้ารอมาไอ้ยานูระจะโดนแรงงานในจ้าเลยยาเร่เส้นกางยันแต่ไอ้เส้นจ้าเส้นนอเป็นตัวมันตีบุไอ้เส้นเชื่อว่าเราตัวเส้นจียาบุแต่ในตัวไอ้เส้นกางสังจีไรเดเนี่ยพูดว่าเราพยายามเนี่ยมันตียาเราอะคู่อัตตังอะจ้าเส้นยังกางเชื่อเนี่ยส่วนเราทุกข์ยาวมาเนาะที่กางยา อารมณ์อ่อนเห็นในปงเท่าเนาะอารมณ์ที่จอดที่เรากันในเช่นไหนเนี่ยอารมณ์ในที่ใจเลยดูไหนเนี่ยเองเสียงเช่นไม่สวยเนาะจังพ่อผู้เลี้ยจอดเสียงตาสวยเนาะตีมากกว่าอารมณ์ที่เต็มว่าจะในใจดูมากบุจะในสอดจารุเบียวตลอดตัวเนี่ยเต็มปงเป็นจีบอพัฒนาเลยเด็กแกงเอาหน้ากันรอเอริเต็มปงเป็นจีเอกว่าสวยยาในเสพเหล้าเป็นชีวิตสุรอเสียงจีเอเบียวไหม แต่เป็นปีเจียกว่าสองอาการปวดเจ็บเสียงกล่าวว่ารอแต่ซาแต่ซาตัวเองเนี่ยนิลาเรปองโซจารุเนี่ยพูดคุยรอเสียงกล่าวกล่าวลงมีลูน่าเบี้ยสุรเชนเนี่ยมาจะเทเทอาจารย์จารอมาตัวว่าเสียงกล่าวจุ๊ดเลยพยายามอ่านอ่านเจเนตูเที่ยงลูเลยตัวจ้าวเลยตัวจุ๊ดยาระการอเป็นเชเชจ้องเสียงกล่าวว่าจะกล่าวเนี่ยมาหกต้องกล่าว ขจิจีนักเก่าเนี่ยอาการเงี้ยลิจักเก่ามาท่านเนี่ยตาเทงตาเตะไม่เนี่ยเส้นเป้าลีตาพี่บารีจอดีอ่ะปอสอดจารุส่งเพื่อจะมาลุแต่เป็นไม่เลยตัวอัตตาเลยมาจู่เราเลยมาเราชายเอ๋ปูจอดเสียงเก่าต้องเก่าว่าตัวชีเนี่ยเต็มเป้าเปย์เอามาชาวปีรอคิดจานานในจานเดียร์ปีรอเอาไว้กูเล่นยาวปีรออัตตาจู่เลยนี่ก็เกิดเสียงอัตตาเลย เจ้ามาสยามตัวโตเล็กเก่าหน่าวะผู้คุยเดียวกับเจ้าโน้ลูเมื่อไงน้าโน้ผู้คุยเจ้าจ้าลัวเราเมียนตีบิดามะโซจ้าลัวตัดดีไปตัวโน้เช่นเช่าจ้าวะแต่ในผู้คุยอ่ะพัดเวชาร์เอเออาโชยลาร์เอลูกคันซาร์เอพัดทีจนมันไหนโน้โดนยันสวรรค์เนี่ยโจลาร์เอสุรอโซจ้าลูเดียวเจ้าจู่เจ้าเนี่ยผู้คุยตั้งนานเลยใส่เตยเบียวมันเล่าชาวบ้านเนี่ยกว่าอะไรลูเลยตัดดีไปผู้คุยอ่ะเลยโอ้ลู เจ้าเจ้าเล่นเล่นจ้าเรียเปลี่ยวมาจ้าเรียเล่นแต่เพื่อนเพื่อนส่งไล่เจ้าเดียวบ่เจ้าเสียงเก่าเนี่ยคันเล่นเล่นอ่ะเสียงเก่าเนี่ยแต่จ้าเรียเนี่ยอะไรแต่จ้าเรียไปกูคัดตัวเช่าตัวรอตัวเสียงกวยตัวพี่ไหนเนี่ยเจ้าเสียงเก่าเนี่ยเอาไว้เช่าตัวรอมาโซจ้าลัวผู้คุยรอแต่เจเจเนี่ยเปลี่ยวไล่เจ้าเจ้ารอมาตัวเต็มเป้าเป็นกว่าสองงานเนี่ยอากูเส้นเนี่ย เจ้าดูเจ้าเนี่ยพูดคุยเดียวกันรอง้าไปแล้วอันนี้เนี่ยก็เจ้าเดียวมารอเนี่ยเป็นปู่ชี้ลุ่นเลยเปลี่ยวจารุระพูดคุยเพียงจีบีออกมาโซจารุเจ้าเลยตัวเรื่องจีบีออกมาแต่ฮ่าฮ่าเนี่ยชีบารุเลย
biar nak jo, lesu biar curi. Tua senggau ni tua mami gua, pai jang ni ale. Ah, parti ale jauh dah boleh. Ngah mami ni kau tuai thaya ra. Ah, saya mumiar le suro, show yo la ale. Tapi gua, saya lu sha lon le suro jenuh pisat je. Nau so no le, belu web pisat saya gua, dini aw thala gua. Tanah turu ya, sen tua kau je ni apa wajen bagu tuan lagi je ni, ni yang dah show lagi ro, depan turu jauh show je, apa ni ya, show ni apa, biar luar le meja, sen le luar biar meja, papa le luar so ro, depan je depan area kasih si apa ni jadul, cang bau pin ni jiwe le, tetap apa ni ya garo, luka sang tetap si ni ya cang ma, cang bau ni pin ni jare ma tuan le liar le pionu. Jadi melalui sosial luna pukui ya, asyik demi orang langgu, lambiyo cuit layar sosial me, mungkin aktif ram cuit ya babu. Hujan esok dan jaro sosial luna tu nak ni kelai lari pukui lezi lade. Kelai lama, jauh senyap kau ni ada ujai. Aku sesat dua luna mian ni lapu. Ayo beli lade pukui dia, melom mian seni beli dua luna. Arab je beli lama le, beli lama mian mian le. Ngau, acara langan ni biar tua mampu. So jalua, ada lu lepio, bapa wajan le cibio biore. Aten jaro, terus tua le cepat masih ye, lem yang leu cewu le lade. Di le tua mesoye, ngaru payau tua ni le. Ayo, parti ya, ngap lu lati malle. Parti yang mesti usurole. Ini le gua, ngalem mesti yau gua. Hobi le, ngaru tua le si ma, jangan saya kau si ni usurole, lem yang leu awet tua apa. I said, no, I don't know what I'm doing. Bambo, you young man, ten away. Danny, so down, Luna, Pokuya, raw. Through two day, I lamb youngly a die. Door to get die. A dance, I shall not be a now door. So down, Luna, take die. She sang the yaraga. Where when you did the gama. Ludane, what won't I raw? Say, be the dani, I'll go away out days or raw. Where when gama lay two yashen to Ludane, mamiole me. Show the yashen sang the yaraja. ตัวละอุโมงค์จะคู่เราอยากมีสัวตีไรเด้แต่ในการเงินสุริโอเห็นไรเด้แต่วันจ้าเบียวตุเชียนี่เสพจอมารอชิโลเนลูดาวโอชอบจีบจีลวัดใจดอระที่เราจะไปนั่นเท่าตัวลูดาวเสด็จโซจ้าลูกาเลมมิโอเลเมเน่ชอบจะยัดจุนลายาเรื่องกางกูและอุโมงค์ยาชูลูเบเม่โซจ้าลูกาตุยตันนักกูเรื่องกางเทงกูแลนเชนไลเบเม่ Mountain Kalogoro Swenye Po Apyu Ma, Wengang Tu Ko O Chai Lai De, So Ta Lua, Tanda Mountain Kalogo Swenye Me Apyu Re Tatenga Acheng Le Ma Ro, Chon Le Lu Cha Da Ba Re. Po Kui A Ro, Wengang Ne, Thay Tai Dwee Re Lu Su Re A, Nao Chao Pien Bio Pi Da Ve. So Ta Lu Te Yao, Mi Pien Po Le Cha Da Re, Wengang Nyo Wa Le Lu Ye Khan Na Go Po Ma, O Mu Cha La Ba Re, Mamyo Le Me Ne, Tanda Tan Na Che, Zang Lai Ya Ro, Wengkau nyu ya lirye ma bengle na bengla luen biyo chutwa ra, mi bengpo yu ju bie zang dwa ba re. So da lu ne, bo ka di ka mi bengpo zang dwa re so ro, Wengkau nyu tena man dwa e ten ya ya, dwi ya ban chua la zing a ro, so da lu chen luen sen zang la re. Da chou pasa ma ro, si wan dwa re a dwa, ngan zi zi ne e jang ta, chwe bie bie ne so ro, a bie ngu pika ne twi tau lai de. Tapi memang kau yang lebih peka, buang ni tu mian apa boleh jana. Tapi melu, lawan aja masih ada di apa. Di rumah mahu eno, wengkau nyuye, cumi ni lebih kuguji ya, tu mian aku cintai nama. Tapi saya jalu, kebanyakan kaya kongtai. Tuku kaitan lagi dua tercam hampu, tu cuit lo mian lo ni jare, terjagali boyong piung ni lemnya lai. Pati, papa masih puma lah. ดับลูอาจีโลเจสุจะมาเรื่อยๆไปอ๋อเลี้ยงยังไงนับไปก็เลี้ยงจริงเลยเด้เลี้ยงยังไงเนี่ยจะพูดเรื่อยๆชินเด้มาสู่กูไปกันเลยตัวพยองซาซาเนี่ยนับไปเนี่ยเลี้ยงจริงโลพัทีไปรู้ไปรู้ที่เอาเนี่ยรู้ที่เอาเท่าไหร่จะรู้เปล่ารู้สอดาลูที่เอาพูดคุยกับที่เอาตัวเลยสกุลโลเชียวไปอ๋อมาขอเลยพูดคุยที่เอาการรับไปเอาตัวรับไปเลยพูดคุยไปเลยที่กำว่าไปเอาตัวไปเลยจะรู้อากูอะไรกัน พาร์ทีเอาจะแกอากูอยากให้ตัวมาขอลาลาบ่แต่ในบ้านฉันเลี้ยงว่าเดี๋ยวเป็นลมยาวเนี่ยเลยแต่ใจใส่ใส่จะวันที่ดีวันอยู่กับอีน่ากูจะนอนรู้ไรนี่ละอะไรจะพาร์ทีเนี่ยใช้ใจดูรอจะรู้ใช่ไหมแกไหนไรจ้าฮะฮู้มาอังกุยให้คุยกัน
โซจ่าลูอาเอเชคัลลังงานเนี่ยช่วยชาวเตปอมาเนี่ยชาวเตอเตอจ้ารอเลจิไลโตมาผู้คุยด้วยรอเปล่าไลตาวะพาร์ทีอะไรงั้นมาเล่นหน้ามาบาร์ร่างับเจียมาบ่เมื่อวานกูบอกมิเซนซาวลาอากว่าอะไรเซนซาไม่รู้เปลี่ยนเลยล่ะเลยป้าเมื่อป้าเอาเปล่าเลยกว่าเชียงเปล่าซะโอ้พาร์ทีอะไรพาร์ทีเนี่ยเทิดได้ด้วยรู้พาร์ทีเดียว ว่าวันนี้จะเอาเข้าเส้นในเมโซเย่กูยิ่งรู้อย่างจริงอ่ะแต่สิ่งนี้ยามาเลยถ้ามาช่วยเอาเปลี่ยนมีอาจารย์จะไหนมาบอกพาร์ทีเย่ตัวสังคุยกันพวกคุยสกาวจ้ารอเลี้ยงยังไงเนี่ยกูไปดูอ่ะแต่พอจ้าสอนในชีจ้าเลยอะไรรู้เนี่ยโซจ้ารู้เนี่ยพวกคุยรู้จะมีอาจารย์มันมีอะไรไม่เนี่ยด้วยอะไรอะไรรู้เนี่ยโซจ้ารู้เนี่ยพี่บอกว่าตัวเราจะจูงสุรีเหม็นคลีตัวจีเนี่ยจูงสังเกตจ้ารักกูจันนรุ่งรู้โซจ้ารู้เปลี่ยนเล
ตัวเราเนี่ยไล่เข้ามาเลยก้าวไม่ลาลุอเมริกาพาร์ตี้เอ๋เจ้าลายเนาะเลยงาตาก้าวเลยจะก้าวแล้ว อเมริกาพาร์ตี้เอ๋เปล่าเลยเนาะเลยงาตาก้าวเลยจะก้าวแล้วแทนบีเปล่าไม่ลาไปพี่ยันตีแต่แกนั้นตาก้าวยาเลยส่วนเนาะอาการตีงาไปแทนยามาบ้าตาก้าวจีเอส่วนเนาะแนวดูแทนยามาไม่เข้าพูดละงาแทนเปล่าไม่พี่ยันตีเนาะพอคุยอันที่ลูกเปล่าเนาะจะนอนในเลี้ยงยันลายเปล่าไหนเต้ดีเสียจะเป็นแนวกะมาเต้อตุนีเร่แต่ในจันโรรียาซอจ่าลูโร่เสียจะเป็นแนวในอตุเว้นก้าวอยู่ตีจีโร่ ในยอดจะด้วยแต่เล่นสีแทนโบยเน่สบจิมยังกูทั้งหลังเก็บไปแล้วมารอว่าเขาเตะด้วยร้านเน่ไอเดมาขนาดนั้นเลยเว้นก้าวอยู่อีจีสูอัตตาเห็บเช่นไรเต้ว่าเขาเตะว่าเขาตมาเต้ายาวยากุญีเน่เว้นก้าวอยู่จิโร่อัตตาเช่นไรเต้ตัวรู้เช็บโยจุยอาริเลซาร์เลยจันนรู้สาวบัวจ้ากูรอเน่งเงตาชูบิโยจันนารีกูไอวากเขาตมาอยู่ปีเก็บบิโยสบจิมยังกูทั้งหลังเก็บไปสบจิมยังเป็นมารอ จ้าว่าจะปล่อยลูกว่าเขาทำอะไรอย่างปล่อยแต่ในเล่มยันลายที่ลูกสูรอเราเรียกจ้าว่าก่อนเปล่ามาละเขาเดลี่จันนโรไม่สวยเดียวกันจ้าว่ามันสวยยังชูเกลี่สีกางเป็นไม่สูรเลยไม่จะทลายจุดรอจ้าว่าก่อนเหนียวชาไม่สวยสบจิมยังไปทักเขาละจันนวันที่ลูกสูรอะไรสวยในก่อนหน้าเวลีสุดาลูอะไรปล่อยปล่อยว่าตาสาจันนันเลยจ้าวไปพูดคุยอะไรเพื่อนปล่อยรอไม่ว่าตาสาจันนันสวยหน้าบ้ามันมาปุ่นเนี่ย ใช่ไหมลูกอาจจะคุรอไม่เอาเปล่าไม่เมื่อกูนี่ยามเนาะจันนวันที่ลูกสูรอพามยาโรมยาไม่เอางาเจเจลูกเปล่าจ้าว่ากางเปล่าไหมจันลูกสูรเปล่าว่ามีอุสงชาในในรถเทน่าเวพี่พ่อคุยเดียวกันเนี่ยลูกมีเสนาปิวตัวละบารมีมันเลวเยี่ยวละเลี้ยงยันลายเปล่ารอปลุกเลี้ยงยามารอไม่ลาเปล่ามาเลยเอ๋ไม่อาว่ากางซาเปล่ามาทับเจียไหม ว่าก้าวว่าไม่เอาทอดได้ในไล่เดชเองอารู้ว่าเมื่อสิวไม่ยาวลากเข้ามาว่าก้าวที่เอาไปไม่เลยปีรอว่ามันสวยเที่ยวลุล่วงมาบ่เลี้ยงยันลายปีรอสดจ้าลัวฮะเสียเลยอะไรงาลูกปีบ้าไหมไปลูกพาร์ตี้ไปลูกปีมาเลยอ่าท้องสั่นใจว่าก้าวงาทอดได้ท้องสามมาบ่งาปีรอเป็ดปีไม่เชิงจ้ารองาเต็มเป็นเสียในปี ว่าเก่าเงาโจ้ตาตัดจีเน่ทุ่นอะไรขามังเงาช่างเลยไหมเลยเงาไม่ที่เวเน่ตเป็นอุทุมีปีอ๋อสวยจูปีอ๋อจังเกอร์ว่ามันสวยยาร์ปอจันลูกพี่ลาโรสอดาลูจันลูกพี่ไล่เตจังเกอร์จันลูกรู้ยาไอ้ลูกเป็นลูกมาบ้าคุณอาตัดแต่ไม่พูดคุยอุนาวจ้าอ่าเสียเลยว่าเลงเงาใส่เงากระลิมมั่มเฮาจ้ากระลิมเฮาบุเลสูดีเจ้าใจยังก็สวยสวยนับยอมนั้นไหมเจ้าเนี่ยมันลากว่าพูดคุยอ่ะไอ้ลูกพี่ไล่โจมาพูดคุยอันยิ่งด้วยละ แต่เนี่ยจันนโรริยาสกัดจะเปลี่ยนเปลี่ยนในชาวนาเกโรสเปจิมยาวอันน่าอุ่นชาติเนี่ยพัดทีแต่บางเปลี่ยนเป็นเนื้อจุ่ยลงเลยอโมจ้าเปลี่ยนเลยเข้าแล้วไหมแต่ในเล่มยันลายเปลี่ยนเลยจันนโรริยาเปลี่ยนตัวจุ่ยเอาไว้ลายจ่อเปลี่ยนตัวเข้าลายเดเปลี่ยนตัวจุ่ยมาโรเปลี่ยนเป็นตัวชัวเอาใจมีดารีเล็บอยู่ในอากูเล็บจุ่ยลายยาบาร์เลยจะว่าเก่าเนี่ยอาจจะทุบอยู่ปัตตาระ เนี่ยมันลายเปล่าเลยงั้นเราสแกนเต้ทูบีเอ็นเอาจอดีงั้นเปล่าจอดไปมาเป็นลาบีจอดว่าก่อนจะไม่สวยมากนะว่า
我只要对俺们家看到，拉多的宝玫瑰，说大路啊来江边的，这哪里听哪样铺的？看了了嘛，心里超越那别的嘛的三件事的，还有哪里找不到嘞？上不着不高没成的，这路上来林家老子那话，这里的三件来的，俺们这嘛三十地才林家来，但那这哪路里啊，俺表要只有天那边的那多，林家来表的三件好像的。 二三斤羊肉，六六十十打工的也吃羊肉来对吧嘞？俺们阿婆喏，我讲的也吃羊肉包。给，今朝肉怎么嘞？打工拿不着，不讲明白啦。先生，好好嘛，不让本事嘞。二爷那边找我讲，明天明天买上一笼羔啦。今朝我订了转来着，三斤的不到半斤羊肉，该怎样打回吧嘞？ 正如话说，不到半夜，那个包里边那我刚上了里头嘛，路子那会搞，水边哦嘛，山边哦，别没声音，甚至老电路着的。找来过呢，但那正如路里呀，看了那嘛是也张哥某某里包进来的，而张哥某某里嘛咯，从包内边的，是也是咯，一招牌皮大把的，而张哥某某里包嘛。 在这龙出来边哦嘛，哎，这样的两姐妹说的喏，三千个肉，年关姐姐嘛好长嘛，奶奶，俺那个来三姐大妹，咱那正路里呀是没出边呐，是看这里嘛哪里来的？正路里呀咯，文刚大米给你搬来的时候，谁看着来得咯，下部没路了吧不？可以搬来的时候，哪哪奶奶奶来的？那他这里么那着？ 找我讲过，草苗上不要别没路送下来的。人家你上那一层嘛咯，破亏的呀，草砖生大不要，阿崩头呢，没阿崩头呢，老家路过，怎么没有听见我讲？米根不要嘛，米来在得高嘛，真的话，连阿崩头没别人来破亏不要嘞，阿老破亏呀，真的表面要这样，啥里呀，别人老家嘛嘞，草那嘛里崩头那咯。 娘呢？文不要，累了他嘞呀！谁你妈的伢儿也伢儿呗？忙啥表老多不要，别人跑没做呢。下楼转，伢儿来，啥来老板嘞？爸妈不么的呢？没得给表人啦。下半夜，文刚没跟他事业单那边，把路伢给伢三子伢人肉。说这路啊，都要等那个轮胎呀，烂表肉。文刚当也不欢喜心呢，比如没跟他来说，不让嘛啥么讲呢？俺那叫。 俺个里面啥么拉路吧，明儿嘞，我讲没给没包，怕提，谁估计了吧？咱来后边嘞，乡里，今朝老嘞，到咱你家中啊，没出别没嘞，说咱路啊，谁的哪里表来了吧？怕提也没多话呢，今年你啊，等那等出了么撇铺呢？哎，老苏那罗，里面老子喏，哪么来难算的进来的？今朝一接一对表，对来的里面来呀，都要我第一代，真那个罗，得这个里包用平平嘞。 正如别来这，等那等那说呢，赵刚的胃也咋了？赵某不没，赵我刚的鼻子嘛，路上么撇铺过半夜。正如赵我刚也蛮说，路人嘞，俺那赵么路，这面丢拉表，赵我唱撇铺没啦。俺老说呢，赵我爹爹娘嘛，才能不要，俺胃特别严重，正如说心里嘛，都说爹娘们，俺爹媳妇儿说俺们爹娘，你尼嘛撇嘛不？俺路嘞，正如说了好大呗，这个咯。 张主任说的，说那个，他爸爸俩搬了的，找我讲话，路里一弄，刚刚的，他不信，可那表的路，等那等，今年你咋的说呢？那等你今年要拉着嘛拉着嘛，他那正路里呀，都问你，都得带领你呀没？他那连着来表的路你来的，他们没路，人家上忙路路了，正路为是给你到年年了，不亏的呀。 都长长的，俺帮是要出大把的，没人来就到喏。毛啥表呢？为啥说真的破亏又表来的？是看那呀，你话的给啥么细胞？俺口大把的，这路说不要破亏呀，他妈都看咱出证明的，出了大把的哟。说咱路啊来，真的路几表嘛？文刚大米给我一大暖的嘞，妈娘暖表嘛，都嘛把的西北人来的呀，西有山的。 啊，抽个烟呢，就落来；啊，抽毛个烟，飘来的，比如山里的那飘来的，该要。我刚打米给啊，八十四十五枚，啊，苦了嘞，心里酸。啊，抽毛个烟，把嘞飘来着嘞，山里也在嘛嘛。
Soda lua, deloso bio wingang da mikin si san liu bide. Patio down li. Yare ngam tachemu. Menu wet tacha nga kun sao me. Tane soda lua konte ya go tu ye kapai sao nea tobio ware. Lem ya laya whisky belem ya lia po pun like day. Bia nao do. Wa kwan na kwan ma. Tapasi lang te like day. Bio tu ye kwa a te wo ji yo te like day. Goodbye. Temela. Tame myasi neo no. ကျွန်တော်တို့နှစ်ယောက်ကရေရောပြီးတော့ဝီစကီကိုတစ်ခွက်စီရှူပြီးတော့မှော့တောင်းလိုက်တာအမကြီးကတစ်ဖက်ကောက်ယူဝါလိုက်တော့ဖျားရင်အချုံမုံလေးလူထားတော့လေဟုတ်သားပဲအဲ့ဒီအချိန်မှာတော့အမလေးပါတီလောက်ပါအတန်းကိုအစုံအော်ပြီးတော့မှာဖိုးခွေးတရားချောင်းဘက်ကနေပြေးလာတော့တာလင်းမြန်လိုက်စောတာလူနဲ့ကျွန်တော်တို့ကတော့လန်ကဲပြီးတော့ကြည့်ရပါဖြစ်တာလေကျွန်တော်တို့စကားမဆုံးခင်တော့ဖိုးခွေးပြေးရနောက်ကိုလိုက်နေ
kwe pji laare si o mien na chen saan pji re. Biro tong yang ta, hee gane nya tan pji re. Po kwe na mien na chen saan, ni ka toare ka ma ro, lu taare su su nyan a tan ne so ro, po kwe na go lai pa biro, dao ka bibo, zan lu ne da da wa gao ya, le mien pia la soa ne be, shetan biro, nao bian le biro ra. So ta lua, le bji doare ta gao tan na ne, le biro ma, Pian mei lo do, le mien lai kapya kati tana piyao dung pen lai de. Pati ma lo na ma lo ne. Tu tra ta wi be, pia siam lo ro bao. Di wun kao no kwa, nga pia siam lai da la gu shaa ni a be. So ta lua, ai lo ma chi tenge piyo re. Wun kao ta ya sa gao na le ma ho bu. Piyo chino ro ma le wun kao ta re miha ywe shi tiye le. Alo su ro, pa lo tana tan pi ni ma le ma ho bu la. Ma na pa dwa si shi ma po pan tiye. E ba, nga le tati ta chen lo dwa ra ba. Menu ngau ta nai lu bo, tene po kui. Mea bilo lo biyo wen gao ne du la yara rong kwa. So ta lua po kui o mire. Pa ti ya, nga nga po tau na re, miao ne o wen doa ra li. Di gao ya miao ne shi a nga le ma ti bu. Nga po tau ne ni a yao do, di gao yu nga lan du ya be. Wee lao de ni a ma nga po a le shi e zoro, ma tu ba bu so bi, a shi ni ne sa toa. Nga po nga po lai de zoi di gao a li, nga o bie biyo dai kai do ra. Nga le li. Tu bian dai de pe ya ma le a khwen ta re chei a lut pye ro da bo da mae di wen kaung ya zwe ya ro a ji da no ma phet ma nei ko lai da a ra chaung chaung na da chaung o pye ya ro da bo da mae sia le ro twet ka ro nga ta wen ji ba de pho khwe ya di lo byo pye ro tu ye lat the ya nga paung pya de phaya yi nga yan kaung to ji ji tong kaung ne a tei na kaung wa ro nga paung ne twet cha la de e kwa me yo ro chi chu ba de nga khwe ya Di lu su biyo biyong nai de, bibi, min naro gwa. Nga di ngari ka la me, biyo mi ka la me. Si aliru sa ro ma po, kena li no. Nga anwe buson o kwee swa shi yama la, hong paam ya. Tane, zeno ro ri ya, hui siki u tau ni e chay ma ro, nga ke bubu nunwe liu amyi atua sa lai za re. So ta lu ne po kwee ya, pen yi li ta, wen ta mi ken li sa, nga ken sa ne. Li yang ta mien na chen sa, sa ka se mi biyo ni za ra. Dilo ne nyan na ro, so ta lua sakhan te shi ma shi ye, ten bong ziyo mi shu lai de. Tane sakhan te ba wan zin ta wai ma, mi liyang ni sha ba re. Lemnyan lai ne zin wa ro, whisky ta bi ro ma, ma bi de khe chen, to to li za ro ma, so ta lu ne po kwe ro, e ya wan wa re. Lemnyan lai ne zin wa ro, a to li nyan na da ta, whisky ta ni ro me, Ba wen zin ma ta gong zi ri ya, a wi ya hei ne a ta, li du ri ta ni ne, jo zi di su su nyan ya ta ni zang mo, zin ru ni ya, si ga gong ni za ta lu, tau nu a li gong ni. Da ni wen nao so, zin ru di yao te ta zin ru ra ba, li mien lai nga li, di zin kien po ma e lai di. Ba zang li ro ma di, zin ru mien lo ni ya zang lu e lu ga li ma piyo, di zin kien po li e ni ya so ma me, mien lo wa a zang ta ni, Jan biyo ma ta lai de, ta newe mi bong nao dwa ta ne. Mi long ya, taong taong yi sen sa ne ya, te ne khan lan la, zon pen ya ne biyo ma, te taong nga asa gao te taong cha re. An obwe ya gao ma re, nyana te gao, te taong ma asa gao te taong shaku ma, zano cha bu ra ba. Ta ne eri atan la yao lanay ta mi ne to lai de, alu li zano ten na ra ga, te taong nga asa gao te lu so ba me akua alu ma hao pu. Ata me cha ya ra ba, ta tao nga kao ro ma dwi ya. Jalo soe no, ari ta pe ye ta pa ta cha ma, si ni me swa ro ti cha re. Ta ne jano wa, amma ta me ni lai bian ne, jano ta mi ne,
ทุไลเดตกายชาวกาอะไรแต่ทวดจากูรอทินทินจีจานี่อะไรอะไรแต่กายชาวเย่จะพัฒมารอแต่ดาวเงาชินเนี่ยไม่รู้เทน่าเวจะเป็นไม่รู้จะนัวจะมีอยู่ไปอดีตจะไปเดซากูเพื่อนจะทาไลเดเฉยมารอแต่ดาวเงากาอะไรเป็นเนี่ยไม่รู้เราเดตเป็นสิวยาวไปรอมาอาซาเก่าเนี่ยเป็นเนี่ยที่จะเข้ากาโรนี่นี่สุรอะไรเก่าเนี่ยนายเราเด แต่ในจังหวะอารมณ์จะไหลไปเนาจอจะมีในหลังทุ่งไรเดอรีรอไก่ชาวจะคือว่าลูกค้ายังไปจะเจ้าเจ้าอัตเลจ่าเลยแต่ดาวเงากรอบเสียมาจุ้ยมีบูดีจะเข้าจอเอริงเงากางาจะพัดเชียงอันนี้สาลาเก่าดาวะจะนอนมีอยู่ไปไรเดมีปองมารอเทนชาวเดียวเทนไรเป็นเนมีแค่เรื่องกูจงเนสว่างไปไรจอมีดาวจีบเชลาเป็นเนพยายามใจอยากจะมีดีจะเข้าใจอยากจะ เช่นมีปงมามีสาเพื่อทูเทตาร์เอแต่กายชาวกายไม่เพื่อไปปอบิวติจาวจะนอนจะมีในเอริกายชาวเดียวแลนทูไลเดพยายามเอาไว้รอเก้ามาตีเอริแต่กายชาวเดียร์รอมีเจ้าลาวลูนีเอแต่เจ้าเจ้าในอัตเนียเลยจ้าลูนีอาเปียมาตีเอแต่เจ้าเงาอาซาเก้าจารมาเพื่อไหนมูดีดการ์เซนเซนจีแต่กายชาวกาเลยลาวลูแต่กายชาวมารอแต่เจ้าเงามาเปียวเน เสียงกองลีจะเข้าหนอมาชิวแต่เนจโนะแต่ส่งเดียวเส้นอะไรเดจะเต้นยอดเพียงยันทาระพยายามพยายามอะไรลูรองเต้นจามีเอจโนะจ้องชาวแค่ยามยาละจามาโมโหยโนแต่เยตเสียเช่าแรงเจนแค่ยาราเวลาเราไม่ตีบุปลุกเว็บชิบเจจโนะว่าสองช่วยแบบยาละจ้าแรงแต่จ้าเล็บเสียจานเนแล้วเทมาเสียตันเนเนโชว์เชิงบิโยเช่าแรงเป็นเมลูโดกูบ่ากูไม่เล่าเนี่ยหนอมาเป็นเน อะไรแต่เนี่ยจูเล่นยังไงจะโน่นน่าเศร้าหน่อยกูไปมีอะไรไปไอ้ตัวนี้พ่อผู้กูเล่นจู่ละกูเล่นมันเจ้าหน้าอย่างแต่เจ้าเจ้าเนี่ยเทียนเช้าลูกค้าเนี่ยเลยกูเล่นมันเมียวละเมียนเนี่ยจ้าตาเวอะไรสูอะไรก่อนส่งมาไม่รู้บ่ไม่รู้ว่ากูไปยังตัวเรื่องเนี่ยมาจะโน่นรู้ที่จะเข้าไปจมูกละมามาเข้าจ้ากูไปยังขนาดจ้าเนี่ยเวลีจริงๆว่าแต่ยูเช้าเนี่ยน่ารวยไปอยู่ลู่เจ้าข้าไปไหนน่ามามาเข้าจ้า พ่อเจ้าเลยรู้ยาตอนนี้ยังตามมาบ่จะรู้สูรเลยเข้าไปเลยท่านเวจโนะเล่มยังเราเปลี่ยนใจเลยเจ็บปวดใจจังเข็มบอกเลยจโนะมาจ้าไล่เตะเฉยมาไอ้เปียวตัวเลยไปเล่าเจ้าไอ้เปียวตัวเราเลยเราไม่ติวกูไปกูไปแต่พี่เปียวลูกนู้นเลยเรามาไอ้ยาโนราจโนะรู้ยาซาจิมไปกูแค่สอนสอนตัวไม่รู้เช่นเนี่ยซาจิมเราแต่ตัวกลางเรื่อยไม่ยากขึ้นมาชอบถามมาเพื่อมาบ้า แต่เนี่ยเล่มยังเล่าจีบอยู่ป้าวันจะเอาลีลาอะไรเดป้าวันจะอยากมาลูจะเป็นไม่เลยโอ้ยโอ้สุเรจะโดนเนี่ยแต่จิ้วรอชงปุ๊บหน่วยเป็นในใจอยากจ้าอะไรเดอืมอะไรเอาลาเรามาแต่เนี่ยจะโน้มยี่แจ่มผิวไหลไปเองเนี่ยก็เนี่ยรู้เลยท่าอะไรเดที่จะกล่าวว่าเราไปชงปุ๊บหน่วยเป็นน้ำมาชีเรงก็ตอบยังไหมแต่เนี่ยผู้คุยอยากเปลี่ยวรอเอ้ยไม่อยากเปลี่ยนเลยเปลี่ยวงานรูปยังไงสาวเส้นเดินเราท่า สุดท้ายลูกพ่อคุยกับลูกพี่เลยตัวเองตั้งแต่กูชูบีออกมาสแกนเจลี่ที่อันนี้อู้สั่งบีออกชุดตัวมาเลยท่านเลี้ยงยังไงเนี่ยจะโน้ว่าตัวน้องกันเลี้ยงยังไงก็คุยเมื่อตอนจะกูยังอบจะทานอ่ะเบียนจ้างารู้อัดจ้ะอันนี้เราพี่ป้าสิจันเนี่ยจะโน้ว่าเล่นอะไรพ่อคุยจะยาวกันรอสแกนจะยังเอาไปช่องบ้องเป็นเนี่ยเชียวตัวอะไรเด้พ่อคุยยังเล่นเนี่ยเราเลี้ยงกว่าอับเจ้งาปงต้องป้องแข็งเลยตัวยาวไป พวกคุยเดียวกันจะกล่าวตัวยาวเป็นยังไงชาวเหนือตัวลูกงาปงทางเมืองสาวเลยตีไรเดแต่ในเล่มยังไรจะนอนในมือโซยโซจารุรุการอสาเจนเชียวตัวเลยเวลีเวลีเฉยมาว่าจะนอนรุรียาสาเจนในมือวิลาวเจปะเจ้าเป็นเอากูเช้าเจขามารอเชลัยใจเอาไว้ยุ่งเล่นเกี่ยวกับจีไรเดสาเจมารอพวกกางจะกางชาวเหนือลุนียาลุยปีรออาชาต่างอ่างรอชาวเมลาตีมาเลยตีไรเด จริงอ่ะที่เปียวชวนนี่จ้าอัตเนี่ยสาเจนมาเชียพวกเขาว่าตัวเองสิ่งนี้ชาจิโอเท่าไรตัวเองไรเล่าโลที่สาเจนมีกูรอจู่ก็เช็คกับพี่ลงนี่จ้าเลยพวกคุยตาไปเนาะตัวเองเล่าเรื่องกันเนี่ยพวกเขาอยู่เปียมาตีจ้าเลยสุดท้ายลูกว่าเปียวเลยพอที่เอาพวกเขาพิจารณาเมื่อเปล่ากูไปเองจะว่าเขาไปสิทธิ์ท้ามาเลยจะรู้จะว่าเขาเชียนลาเรื่องส่วนเขาไม่กว่า พับเส้นลูเล่นสุรอาชาต้าเก่าในส่วนเลยเรื่องเล่นจะกูพิจารณาสุรอพิจารณาใจสิรอใส่กูรู้ไปอ่ะพิจารณาอย่างไรบ่
จันโรจ้าวกาวมันส่วนลียาวสุราติดดอมตีชาโรบุแต่ในเลี้ยงยันลาบอยู่เลยอารมณ์เลยโต้สาวนั่นเหม็นจิโอป้าตาใจเต้นไล่ปอบยาจันโรวัดดิลุยสุโรจันโรวัดเบโต้สาวนั่นจิโอนั่นเหม็นจิขมยาจันโรอ่างเงียดเอาอาเพียงสาเจนเสียกุโรอาชาตะตะวันเลยช่างมันละขึ้นมาโต้วกาวชาวลาวาซีจันโรวัดสุดจังเลยจ้าวะจันโรยังยงจิมุจังเมลาใจใส่นาลาโรมตีบาบุ อาจารย์ลีจ้ารอสาเจนสิวรอสุสุเนี่ยแต่นี่เนี่ยวัดเอาอย่างลาบารีแต่เนี่ยสาวๆพวกเขาอย่าพาจ้างเลยรอมาตีโต๊ะว่ากูเลยตัวน้ำไม่เอาเข็มมาเน่าเลยพี่ด้วยโต๊ะว่าเขาโกงสาวลายโต๊ะว่าเขาเย่โกงลงกูเทียพยายามเสียเสียจริงขณะกูมาอเมริกันเนี่ยเลยทุ่มทุ่มทองทองจู่จู่เจดีนักขโมยอย่างเลยช่องลูกเนี่ยเปล่ากันเลยจริงๆเลยในวันก็เลยเก่าลู นักแข่งจะพัดจะเช่าส่งอ่ะผู้ไปอุ่นเนี่ยสวยจี้เอาทันเลยอะไรว่าเอาการอ่ะอะไรว่ากางจี้เอ็นน้ำมันเสียมีเป็นไงเนี่ยสังเงินเยอะนู่นตีเนี่ยทุกอบิโอมาสาดเอาเนี่ยบ้าเจ้าว่าดาวจี้อ่ะรอเอามีอะไรยังยันเนี่ยพยายามรู้ว่ากางนี่จะเรามาดูเวลาเปลี่ยนชั่วลาไลเนี่ยขนาดยังเนี่ยเช่นนี้ละบ้าจังเลยรู้มาตีบุจี้อ่ะรักที่เขาอยากสวยอ่ะใครเนี่ย ลูเลตัวเป็ดออกมาละโซจ้าลูอ่ะอะไรว่าเขาอยู่งี้ใส่จีเนียงอ่ะอะไรลูสุลาเรสุโรเลี้ยงยังเราไม่ไรเดตัวสวยจี้อะไรรอตัวรถแทบเป็นไม่เนาะทำไมที่เขาอยากจะไปเนียบอ่ะตัวสามเจ็ดเชนเอซอยเนาะเอลูลูทำมิสเอาเนซอยเจ้าว่าเขาอยากจะนอนรู้เนี่ยเนี่ยน้ำมือเอเชงสาวมาเป็นเนาะเดี๋ยวสุโรเลี้ยงยังเราไปเลยใส่ชาวว่าจ้าเจนจ้าว่าจีสาวไปเอาเป็ดจ้าบ่ โซจ้าลู่อะไรเปล่าเลยไอ้ลูสุโรจันโรรู้เรียไอ้ชีคันเล่นเล่นเป็นเอากาตาลีสาวนี่จ้าเลยมาจ้าไล่เตะเชิงมารอโจวัดทีจี้อ่ะจันโรชี่เนี่ยมันยังน่ามุลูซีซีจีนี่รอราป้าเจ้ามันเลยรอมาตีตุยเซตมาอายุเจ้าไม่ละมาตีไอ้ลูสุดลูยังตั้งสว่าสู้ใส่ละรันเน่จันเนวัดเดียสุญญ์น่าวเหตุอะไรเต อารมณ์ว่ารอจันโรชีเป็นกูสู้ใส่จีนยังอ่ะที่เกาหลีอ่ะจันโรชีเอาตีลมยาละแบบเช่นไหนมูแต่ในจันโรรียาช่างจะพักกูเล่จีไรเดอโลลีจันโรรียาเนาะเป็นคันลันลันช่วงนี้เป็นนิจารียาสับหัวจีตะกาวารอเอริจีไอซาเจนเชียกูรอที่เล่นมันในช่างละลายพัดทีลงงานซาเตนเอวีอะไรลูกโยนไรเดคามารอ ภาพเส้นลูเลสโรสกาวยาซาจนายาวจานเนตัวกาวยาเลบจีลวัตัวเรามาเจ้ามือบ้าจันโนวาโซจารูติปิไลเดพี่บอกมั้งล่ะโซจารูว่าเบาใจบุมันเลยโรมติจงใจจงใจเลี้ยงยันไรยาโซจารูจีบิโอมาจันโนทรัมเมโซบีอเป็นกุยมาเชโกแลนลูทัตตาวารีโจดีรากาเลี้ยงยันไรเลวชามุเรียตัวกาวเนโกอเมตเมพเชนีระ ตัวเรียอู้จูกกายเนสกาวอยู่เส้นวันสานี่เป็นไหมจันโรเรียรถเป็นนักเวียปงชูเกวชูเนจาวกาวนี่เอชินิวจีบิโอมาเลี้ยงยันไรเอชินิวจีไรเดเลี้ยงยันไรยารอตัวยันตะนักโกว่าดาวจีเชียนเนียวแลนเชิงโลมัดใจฉันไรเปียนเอาเชิงอยู่ไรเดจาวกาวจีสุรากาเลอะไรโลชีชิวตะเชะอันนับปะโกตะเชะเชลโลยันนามูลาบาร์เร จันเนวิเลี้ยงยันไรยะตู้เย่และเทมาชีเย่ตั้งนานในเลี้ยงบีบยันไรตัวเร่เจนทันไรชาปากเวตันเจ้าเจ้าว่าเก่าอย่าอะไรในยาลีมากระสินกระลียาพี่ถอดตัวรอระจันโนรู้นับประมาณชีนี้สักเก่าจีสุรากาเล่กระสงเป้าปิโอมาจีโรเร่เจ้าว่าเก่าอย่ารอเลี้ยงยันไรเชียนเนียวเจเตย์ว่าลงจูบยี่วันลารอระกุเล่ที่ท้าหนอที่ท้าจันโนสูบอยู่จันโนว่าที่ไปไรเต้ จะโนยเดดีไปยังต่างอารอในกุยลมารีวัดที่เก่าอย่ารอเลี้ยงยันเอาตัวเย่สวยก็กลายในทุบอะไรจ้ะจะโนยเนี่ยไปมาชีเย่โซจารัวเจ้าแลนเดจ้าโอเฮไลต์ตะโลจะโนอะไรฮาลุโซบิยานเน่เนี่ยลมยันเสนีพิวตัวรอเร่เลี้ยงยันไหนจะยาวการอว่าเก่าอาเน่พี่เป็นลาลากรอชาวเต็งไหนนะมาชาวเต็งไหนนะมาตีบาบุจะเป็นไหม แต่เป็นเชียวรอว่าเก่าเยอูเก่าอยากเชิงจีเนปจีลูสาวบีเลี้ยงยันไรเดียวไปอยู่ล้วนเส้นตัวเราด้วยเลยกูเล่จะโนอะไรกับยากระตีปองกวนยานในท่าโลเลี้ยงยันเราปีปุ่ยเลย
ตอนนี้ตอนนั้นแต่จะจ้างเลยยาตะเกิดตัวจะโน่ยันนุยันน่ากับปกติกับทุกคนตัวเรื่องแต่เลยจ้าเลยเลยเหตุตอนตัวเลยเข้าใจยังไงตอนนี้เวตอนนั้นแต่ลาอยากเล่นจริงเลยจ้าจะโน่จะโน่เราไม่ชงนายเอาเพื่อตัวว่าเลยไปยังเป็นลูกเพื่อลามันเลยมันตีตอนนั้นก็ไม่มาจูดยาวจุ้ยเลยสบายจูนั้นน่ะเป่งเป่งตัวเจ็บบางบี ปอบปอเลยหัวท้าตลอดสปอร์ชันนี่นี่เย่เล็ดโจกเลยหัวท้าว่าเดียตัวมาจริงอะไรกันจะโน่รู้เรื่องแค่ละละมาชินี่เจ้าว่าเก่าอยู่ปะตัวมาเล็ดเช่นเนี่ยเจ้าว่าเก่าว่าเลี้ยบอยู่เล่าชาลูตัวมาเป็นไรเตจีบเช่นไหนเนี่ยจำไม่เลี้ยบอยู่เนี่ยในท่าเบียวมาปีล้วนไหนไม่ปงโนมันยังมาบุสอดจ้าลูว่าจะโน่เอเชียชาวลาเปียนเอาแค่ละละมาชีตัวมาเอาเล่นจริงเลยเตจันเน่ ตัวมาเอาคนเล่นเตะแต่เลยจ้าเรนสุโรจันโนว่าจ้าลูจะแอนด์ออจีเลยจันโนเลี้ยมยันลาวจีโรชาเรกูไปเลี้ยมยันลายาเลี้ยเลี้ยวเนียกันนี่อายุชาเร่เพื่อที่ตัวดีเลยเพื่อมารมที่บ่าวเอเชนเนี่ยมีเป็นหมดจ้าเรนสุโรเนเน่นาราลุยนับบัมพ์เชฟูโจดีอาบ่เอริลูกโจลาระกาจันโนรู้อันนาชาวลาเร่ไม่มีโจลีบ่าไม่เล่นแม่นอเตะตาเว่เลี้ยมยันลายตัวมาเอาจีบีโอจีจูสกาสุเร่ อากูรู้แล้วจอมเข้าป่าวอันนี้รู้สูนารีตัวมาจันโนว่าแต่อันตัวนี้จีเอตัวมาจันโนรู้ตีนี่ละพาร์ทีเลชิยาวตัวมารู้สอดาลูจีวิบโยเรนิวเลียวปาลาปาเอลีน้องไม่เจนิกเอร่าพัลลูโรสอดาลูอามิโรจะมาจ้าวแต่จารุลีเช้ามียาวิโอลาระอุเลวน้องเชียปีเอพิมาสุรานีน้องมาเจนิเชคายเลตเลยที่อยู่ยังจ้าวจ้าวกาวเนตียาอากูรู้แล้วจีเอ พัทยูโรอแมนเปียยังไม่เงียบมูอากูเลียเจ้าว่าเก่าเป็นไรเต้โชว์ตัวไปอยู่เจ้าว่าเก่าว่าโชว์ตาเนี่ยเปลี่ยนปัจจัยกันตีนูปออากูเลียชอบมีนูเจ้าว่าเก่าจะมาลุ่มไปเจอหน้าเนี่ยตะคารีไปเป็นไรจ้าวะอากูเลียเลยดิวชอบลาราเวจะมาเลี้ยงเชี่ยวไทยตัวราเวพับเสือเลยโซดาลูว่าเป็นไปอยู่อ๋อจะมาเจ้าว่าเก่าเป็นไรจ้าวะอากูเลียเลี้ยจ้าเนี่ยเลยน้าจ้า เดี๋ยวอากูมันโยนเลยไม่ได้ชาวลาเนี่ยแต่ยังนัดเทสุดลุบสุดตัวรอจะมาเป็นไรตามยามมาโดนแต่สามยามพิจารณาลูกบ่ท่านเนี่ยตัวมาจะโนอาเสียใจจีเอ๋งานนั้นเนี่ยเราปกติการเลี้ยงตัวเราเราเล่นตัวเราไปจะโนว่าเลยชีเจเจเนี่ยเป็นไรเจจำมาไม่ใช่ยาวไปถ้าจะไม่เล่าจะมาไม่เข้าใจอ๋อโฮมาอุลีเราลาไป ตัวมาหน้ากูเลี้ยจีบอยู่เปลี่ยวเรศรอจันโนรู้เล่นจริงเลยจ้ะปุ๊บปุ๊บเต้เต้กุ้ยเลยเที่ยงไปไหมข่าวว่าอาตามไม่รู้จะยากกะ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 เนี่ยจันโนรู้สิว่าชาวลาระตัวจะจู้ยังอุเลอุตังโทมาโซจ่าลูว่าเปลี่ยวเรแต่เนี่ยพัดที่เปลี่ยวเรจะจู้สวัสดูละจันโนว่าโซจ่าลูไม่รอเข้าใจจู้จู้จานี่อารมณ์มันจุ้ยจะมาเรศรเลี้ยมยังไงเนี่ยกูไปเลยเท่านั้นเท่านั้นเว้ยจู้ยาววันทว่าเร โอเคป่ะแต่เนี่ยจะจู้รู้จู้ชินเนี่ยเนี่ยจะรู้ไม่สวยหรือเปล่าจ้าล่ะป่ะแต่เนี่ยจะโน้ตเป็นเชียนเลยมาใส่หัวโจนี่ไว้สวยรอจ้าเนี่ยกำลังเท่าไรเดี๋ยวมีเพียงโมลุ่นจ้าตัวเร่ไว้สวยจู้อปายเลยรอจะโน้ตเข้าไรเดี๋ยวที่มาอยากไปกูเลยว่ามันสวยไอ้ลูกสาวรอฮะไปรู้จ้าว่ามันสวยล่ะฮะเดี๋ยวเลยแต่เป็นมาใส่เนี่ยไว้สวยจู้พับเสื้อว่ามันสวยลูกโจราเลย สมมติจะจู้จู้ไล่เดมมาละว่าเก่าอย่ากูเลี้ยวเชงเนี่ยโดนตายเนี่ยปีปัดเลยจู้จู้เท่านั้นว่าเก่าอย่ากูเลี้ยวปีลาไปอ๋อใจยังรู้เท่านั้นอะไรจะมาสู้ยังเปลี่ยนใจเลยจ้าอะไรบ่จู้จู้เอ๋กูเลี้ยวจะเช็ดเด็กกับเจ็ดเด็ดตัวใจไม่ดีว่าเก่าจ้ารอแม่สวยลูกจะลดจะไม่ช่างเปล่าจ้าว่าเก่าว่าโดนตายทรัพย์ไปอ๋อตัวปีปัดเด็กขามาจะไม่คงช่างเนี่ย ว่ากันว่าโดนตายทรัพย์ไปอ๋อตัวปีปัดไม่พอแล้วมาว่ากันโดนตายแต่จีแม่วันไปอ๋อปีปัดตาจามูดีสวยอ่ะว่ามันสวยเสียบเสียดายเลยไอ้ลูกจะนัวพี่รออลูลีเจ้าป่าละใจแม่อันนี้จริงเลยจ้าพยาพยาจะจูดานส่งยังไม่เลี้ยบ่าวตีเอ็มมาละวัดดีสุราโดนตาทรัพย์ไปเฮ้ยส่วนพามาจุยามาไม่เข้าใจโดนตายจีไปอ๋อปีปัดปุ๋ยตีเลยเจ้ากันเลยคู่มา จ้าวมีนบุรุษละแต่ในอุตังทว่าเวลาไปอบโยเร่เก็บบ้าจะรู้สักแค่เพียงจ้าเมจะจู้รับไปต่อมาเลยเลี้ยมยันลายไม่ไรเดจะนรู้ว่าเลยไปยอมเข้าบ่าวแต่ความไรใช่ยาคู่โลลาบิสเอาหนาแต่ความสุดโลตัวไรเนี่ยเอาไปเนี่ยเป็นนามา
ชาดนาช่วยขัดจุ้ยไม่ได้เลยอ่ะเบียร์ยันนอมยันตาไปแต่แม่เบียร์ตีสุรโอ้เขาเลี้ยงอยู่ลูกยาเลยสุดท้ายลูกก็เปลี่ยนเลยพอดีที่เกี่ยล่ะชาดนาช่วยขัดก้าวหน้าบ่จะมาเลี้ยงอยู่อ่ะมั้งล่ะจะจู่ว่าอายาวันตาเนี่ยเปลี่ยนแต่ความอยู่ยงตัดแต่ช่างตัวเสียลูกเสียไม่ใช่อยู่ส่วนเนาะสักเขาไล่เขาจ้าว่าล่ะดีว่าก้าวเปลี่ยนไปอ่ะแต่ไอ้เป็นไรเช่นเนี่ยแต่เนี่ยจะโน้ว่าเปลี่ยนไรเด็กขามารอ แต่ก็หน้าบ่ฉันโน่เนี่ยเลยไม่สวยพี่ยาระบ่พาร์ตี้ยาเราฉันโน่จะเอาเปียวผู้บาร์เลยจะมาเลยจะเอาหุ่นเต้นเราด้วยจะเอาผู้บาร์เลยเอเจนซี่ลิซาบิตาว่าอะคุณรู้ลูเจนชินี่เอสว่าปูรูเรามาวันตาบาร์เลยจะจู่ว่าอะไรรู้อายาวันตาส่วนเนี่ยเปียวเลยส่วนหลังเนี่ยเอสว่าไม่ตัวเยอุลีพเสด็จตัวอุตังชงอารอเมียนาจียาโมกกกเนวะจะโน่รู้เรื่องเนี่ยตัวเยจูมาจะยังดันนิชี่เอสว่าเราไม่รู้ลาลูเวล่ะ好比嘞，咱们来咱们，连绵来呀，俺老说嘞，说咱路呢，破亏呀。今朝是讲表呢也起嘛，我讲第一路咯，锻炼这个长步短那步一转，现在老比话喂，今朝啊，俺也听没。连绵来呀，第六表表，我讲也起要讲呢，读书长步步一转，现在。 พี่ลูกนี่เยาวลงจิวเก่าอยู่เปียวสวยแทนโบเล่าจานเนี่ยจะโน้วอะไรเลี้ยงยังไงเนี่ยจูอันนั้นเป็นชีสยาวลงเก่าอยู่เปียวแทนเนี่ยนับเป็นฮันเจนยี่แทนโบเปียนเอาจ่ออะไรเนี่ยเลี้ยงทุนลากเลยอุตังชนเนี่ยจะจูรุ่นนี้เอาหน้ามากระเปียวไล่ปลาลาลาวะสองจานลูกเนี่ยพูดคุยยาน่าสมมาก่อนจะมีอุ้มยาวายาไล่ลากเกจ่าเลยจะมีอุ้มเช่จะจ่อเซนจะจ่อจะมาคุมมาเก มีอันเดียวพี่จะเอาชาวลากเรศรอแทนโบราณวกาอัตยาเล่าเล่าเช่นเช่นสั่งเลือดน้าบ่าวจะรู้เนี่ยแทนมาไหมจะรู้สบียอสอดาลูเนี่ยพูดคุยอาพี่รอจะรู้แทนโบเนี่ยเจ้าว่ากังเจ้าสบียอมาอัดเดินสวยไรจ้าไอ้ลูเนี่ยเบไอ้เจ้าเวมียาวกังอยู่เลยจุ้ยเลยมียาวจีกันอยู่มั้งล่ะสอดาลูอาดิลูเลียบอแล้วแทนมาชีเรศรอแล้วพี่ว่าเชิงไรเจ้าขามาจะจู่ว่า พาร์ทีมาเป็นเนี่ยมาเป็นเนี่ยอะไรลูกตาสีลายสุรอพาเป็นลูเลยลูโซตาลูว่าจะจู่น้ำเลยในส่วนในจีเลยถ้าวันนี้พี่เรื่อยเลยลูกอาเมียกันในเส้นตลาดเลยอะไรเจ้าลูตามโยนเลยลูตั้งมาเดินส่วนเลยมาเป็นแต่มูลเทนลูว่าจะลูกพี่ลายจะจู่จะนอนเนี่ยเลี้ยงยังไงจะอันตัวอีจีลูเปียโนโซตาลูว่าไปลูเปียโนไม่เลี้ยงสุราตีลูรันเนี่ยโซตาลูจีไรเด พอเราพิจารณามาเลยจะจู้ยังไม่อยากจะยังจะเดี๋ยวพิจารณาเช่นน่ะอารมณ์มุ่งหน้าเรื่องที่เรามาเจ้าเนี่ยเรามาเข้าผู้แต่เมื่อไงเนี่ยไงอ่ะตีพี่ว่าไม่สวยตัวเลยเมียก็สนแต่เจสุราพี่จะสู้จะจ้าบุเรอะไรเอาเลยอ่ะแล้วมันขนาดมูพับเสร็จลงเลยสุราคุ้มจริงเลยเมียก็เมียเปรียบเทียบมาปอเมียก็รู้ว่ามือเรสุราเมียบุลาจ้าบุลาพี่อ๋อพี่ยาวไหม เมียวกาวมวยทาบิโอตีชาสามจีเลยตีตาตีตัวมาลูกเชื่อละมามาเข้าใจลูกว่าเมียวกาเส้นตัดเองสุราอะคุณเอาสวยเมียวมีสิ่งสบายชีรอมรู้ลูกเรื่องนี้จะรอมาบ่พาร์ทีเอ็มยี่พี่ว่าไม่สวยเนาะกระเป๋าลูกเรียบปงปังตัดเนี่ยเมียวเย่ปงปังตัดเนี่ยเส้นจูบเชื่อละตาไอ้ลูกด้วยจะพี่ว่าจะพี่มาบ่เข้าใจไหมล่ะเมียวกาเมียวไปลูกว่าลูกว่ากว่าแค่เส้นตาจูเรลูกสุรา แล้วก็เมื่อมีนี่ตะโกนเชื่อใจเลยจีโอเชยพี่อ้อมมีอะไรบ้างดีเลยไอ้ลูกสาวจ้าลูกว่าสาวเลี้ยงยังไงเนี่ยจะโน้วไปดูพี่เราเล็กขยันมันเอามาดีอยู่ไอ้ลูกสาวจะจู่ว่าเลยพาเปลี่ยนพี่ยามมันมาดีเอาบุปผาอุตังชนลมอยู่ไปยาเลยตู้เป็นลูกส่งเพื่อไปยามเลยสาวตีลูกเล็กจีไรเดอุตังชนจะยาวกะจู่มาพี่เราไปเล็กขยันมาละ อันยาจะรำมือสวยสอดาลูกพี่เราไปเล็กขึ้นมาละวิเคราะห์ไม่ยากเสียเดปลุกเลยเสียเลยรู้ยังสอดาลูกว่าดีลูกสาวพี่เราเลี้ยงยังไงเนี่ยจะโน้ยจุ้ยมีอะไรไม่เอ๋สรอจะโน้ว่าบาปย่อยมันก็ไม่ดีอะเลี้ยงยังไงอะรอเมียเอาไปเพียบเพียบลูกไปเพียบเพียบเป็นลูกด้วยเสียงก้าวไปเพียบเพียบอารมณ์ช่างย่อยไม่สวยเนาะแต่ตัวว่าไปบ่เข้าใจมั้งล่ะแต่ตัวว่าลิริสุรามวยไม่นิ่มไม่ตีไม่ทำไม่เลย อารมณ์สุรอรู้ว่าสันตลาเรื่องเว็บเปียวเปียวมาเข้าปูโรเวสุสุเป็นต้นอารมณ์ชีวาบุอัตวีเนอตาเนพูดสิจาราจีเวแต่แกอะแต่ตัวว่ามีหน่วยสุริเปียวรู้ว่าเราเมียก้าสันตลาโลเมียกูมันแต่ยาบาบุลูโรปตุมารอเปียวทารมชีวาเข้าใจมั้งล่ะเข้าไป
จู่ๆว่าเลยเปลี่ยวเลยอารมณ์ส่วนเลยเมียเอาแต่ตัวลูแต่ตัวอ่ะตัวอีตาเนี่ยเพื่อสิจาราจันสุรโกจันสาสิกาวิชยามาบ่พับสิโลมาเล่าเต็มมือสุรเลยใช่ไหมอารมณ์ส่วนเนาะจ้าแต่ตัวเรียวเลยสานาสิเนี่ยมันจะเข้ามาตั้งแต่ไหนบ่ทั้งสุรโกอากูเลยว่าพับสิโลแต่ตัวเรียวจะเอาไม่ไล่ตันยาเลยจู่ๆไม่ลาเรศกาจ้ารอจันรู้ไทยแลนด์ตัวเลย เลี้ยงเนี่ยนายพลูมีเจ้าเมลัยปอจันโอเลี้ยงเนี่ยเราจีโร่เลี้ยงเนี่ยนายอยากรู้อยากวัดที่ใจพี่น้องอ่ะที่เขาเข้าเอาเงินส่วนเรศกาวจ้าวเรามาลาเราจะจูบไม่ได้จ้าวบ่ไหวจันโอรู้เลยตัวเราลูด้าส่วนแม่จะจูบเองมาเตี้ยวมาหอบผู้ตีเลยใจแม่ดีอัดเตี้ยวเลยแล้วจะเอาเงินเทพบุตรจารมเสนาเลยเอาเงินส่วนเรากาเกวียนยาวไปไอ้ลูกเกวียนยาวเลยไปขันสันจันนะ อาสูสุราจงยามาบ่ตีออกมาบ่ก้าวหน้าจีเป็นลูกเดียวส่วนเองไอ้ลูกอาสูสุราบาลีลูกไม่ยอมลูกเสนอไอ้รอพลูสูมาเลยสวัสดีเจเน่เก๋ชาวดาวิลารามันตีอยู่เนาะลูกสาวมุ่ยกระยาก้าวสุเรตันเดียเฮ้ก็อยากเทมาเนี่ยจันจ้าจีเวลีเลี้ยงเนี่ยนายพี่เอ็นเนี่ยโมดวาร์เอปองพี่เลสัสก้าวขนาดใหญ่เลยก็ไปยี่จะไม่ขนาดพี่เราหน้าอย่างเลย แต่เนี่ยแทนปูหลายหัวเก่าตายาเลยน้าคุยยามีเป็นบ่มาช้าไรเด้ทีบจะเล็บจะเนี่ยไทยเนี่ยจะรู้สึกว่าจะจู้ว่าอุตังชอสจ้าลุเน่พูคุยรุเน่จู้จะรู้นานาไทยเนี่ยเลี้ยงยังไงอะวิสกี้ยาเลวทบีอ่ะอ๋อมอบีจะงงเราขึ้นอยู่ว่าองลุยสูบีอ๋อพงอุเพื่อนจะมอมอลายปีเอาน่าจะโนบีเลยจะโนว่าเลยอะไรเป็นเลี้ยงยาเลวอุตังชนชาวเลี้ยงไปไรเด้แล้วแต่ละ เจ้าสุดเนี่ยแต่ยุ่ยยาโรมาตั้งมาสารุราจาวีแต่เนี่ยจะโน้ตจะงงเล่าตั้งไรเดอโก้เลสก้าวสบเอาจู่ๆว่าเลี้ยงยังไงสก้าวเสียงวันซาร์เอแต่เนี่ยสับผู้พิโรอ่ะช่วยจู่ว่าเราพิโรสยามสีบ่าวเลยอดีกาโรลูเรบ่ลูเรียสองเพื่อนสุราเจ้าเนี่ยจำจู่บุใครอยู่ใจเจ้าเลยมาจู่บุสว่าจะโน้ตพิโรตลบ่สานาใส่จ้ามาตั้งเต็มบุมันในสัตเต็มบุ อะไรจำมูลเล็บเสด็จเนี่ยรู้ว่าเลยเมียก็เนี่ยสนแต่ลาเรสุรอไม่เสด็จมูลุรอแต่ตั้งมาเทปโยลุรอเพียยามเลยรู้ว่าเมียกูเล็บจะเข้าใจจีเวมมาละรู้ตาเจ็บจะเข้าใจอะไรแต่เพียใจอะไรอะไรใช่มาบ่ท่านเนี่ยจะโนบโยจะนาเลียกูเย่จุ้ยอโคกูเย่อยู่สานจะเดียกูจะไปลุเทนาเวตัวรู้จุ้ยเลยไม่เสด็จมูเสด็จลุเลยไม่เอาเลยกูเล่าใจอามาเมนสุรา กูบอกมาเว้ปัตตาบอกจะมาอะไรพลูน่าเลยยังไม่เอามาตีอ๋อจู่ๆว่าวันข้างไปเอาไปเลยจะโน้ตเบี้ยวอะไรอยู่แล้วข้ามาลูเราไม่เบี้ยวมาบุจะโน้ตยังตีจะโน้ตยังตบเอาไว้เบี้ยวรับว่าเข้าไปเออเราเลยจะมาตบเอาไปเลยแต่เนี่ยไปกันสาวิเช่แต่เนี่ยพูดคุยกันตุเทมาชินีเรศรุงอาชูลาเรอตาเกี่ยวเท่าไรเดจิสุจะมาเลยจู่ๆว่าจะลูเบี้ยวไปเยอะมาแต่อยู่ตึกไอ้เช่าเดียวสู้สาวไรเดมีมวยไรเด อันนี้เงียบเงียบรอมีมวยเปลี่ยนเอาอะไรอัตตาเก่งเช่าเดียวเท่านั้นเปียวมามีเก็บจะนะมาจ้างแค่นอจะจู่จู่อาสาบีจู่อาตาเก่งเสียหลับไปเปลี่ยนเอาจอจะรู้เนี่ยเลยวิสกี้ต้าไปอะไรเนี่ยทั้งหลังเกเรที่จะเข้าจอสองจานลูเนี่ยพูดคุยว่าเก่าเดียวเชื่อเส้นเอาเส้นแทนเนี่ยแต่เนี่ยจะรู้ว่าสักแค่เนี่ยเลยเปลี่ยนไม่ยาวหลังเกเรจะจู่รู้เจ็บประมาณนั้นเลย จะโน้ว่ารออุตังชนเนจะจู่รู้เปลี่ยนดีน่าจะโน้ว่าสอดาลูเนพูดคุยกับเขาไปยานในช่างประกุดไว้พูดคุยเนสอดาลูว่าเก่าแทนปูรูกุลีกุลีนิโออันนั้นประกาศโคดังจารอเลจิไรเดจู่ๆว่าตัวมารอจะโน้รู้สิวกุลีจะเอาลูกยีลานี่ยาวะพามยาเลยจะโน้ว่ามอยเป็นเนอันนั้นยาวไรจะจู่ไม่รอโฮกุลีรู้ว่าเก่าพี่มาบ่เอาใจเลย จะมาพิจารณาลูอีนี่ต่างกับพิจารณาลูละอันนี้จะโน้พิจารณาไปเอ๋ลีแต่ไม่เป็นกันเลยนะวะงั้นเราไปลงในป่าไหมจะสุดจะมาเรื่อยสอดาลูอะไรสุรอโอ้จะมาโรจวะเราไปไหมสุรอที่ได้ถ่ายรูปเพื่อมาเลยจะกูกรบยังกูนี่มาเพื่อมาบ่แต่เนี่ยจะโน้ตัวมาเอาไปรูปย้อนมาหน้ามติอยู่อะไรเป็นอะไรกันเลยจะสุดจะมาเรื่อยแต่ก็จะโน้ว่า จู่ๆอาจจะเกิดเวทตาเก่าพิจารณาตลาดสุราตีจันโลบะแต่เนี่ยจันโนรุริยารอช่างเย็ดพักกูช่างลางเกเรช่างเสมารอว่าเก่าช่างไปยอมมาสอดจันโลบะว่าไม่อยู่ชัดเดแต่ยังตะเลสีเล่าจารีสุรอขณะนี้เนี่ย
我讲没人，平时哪里？比如说，假如啊，挖口的马子呢，亲了都要拍照，摆块乌肉，看那照片呢，哪里不热闹？可白天啊，光天要臭不要，不是一转我腿偷偷玩嘞？怎么说了没？这句话的路标不一样呢，说假如是一样的，挖口的马肉不要嘛，口吃的，都买老板干帮子不要，只能这么子嘞。 อันนี้จะเล่าจะไปเรื่องส่วนเมื่อตัวมาเหยียดทางการบังคับเทปบังว่ารอสอดาลุชะจังมาดีจ้าตีตันนี่ดีระที่กลิมาเปลือมยาเต็มลาราวาเลยพวกเขาเดียวกันรอตัวมาจีบีออกมาอันโอโลอะไรมาเบ้ไม่จ้าไล่เดชเชนลิมารอว่ากางลงอับปางอับปางอัดเทปเพื่อต่อไปแต่ในสอดาลุว่าจะไปตาจ้วยขันลาวชีเย่ว่าตาเรกูอัดเต้ใส่เข้าเทปบีออกไปเพื่ออะไรเด จนรู้เรียสถานอพยพยาวหลายขามารอเทมีปองจีมีดาวมีเลียนอันแรงจริงๆนี่เป็นไงบ้างเลยเลี้ยงยังไงเลี้ยงช้าหรือเปล่าพกคุยเนี่ยสอดจารัวอะไรวัดตาด้วยเรื่องกูรอแต่สอดทอมีกันไรเดพาร์ทีจะน้องหูดาวจอมาชินเนี่ยว่าเขาทำอะไรจ้ะอัตตาด้วยตัวเปียวไปแล้วไหมเนาะอีกคนหนึ่งไปเลยป่ะ แต่ในพวกคุยอะไรอันนั้นมาชีว่าเขาไปเอามาเช่นที่จะคุยเช้าโลฉันเลยไปอะไรเช่นที่เทมารออัตตาด้วยเรื่องเทมปูตัวเองเบียนจารอเงาเปลี่ยนเดี๋ยวเขาเข้าเนาะจะนว่าเลยมาเลยจ่อจะจูรัวเลยเพื่อปิดตาตาเรื่องเงาเปลี่ยนเรื่องดีเนี่ยไปทบไปเลยจ่าเองว่าตาเรื่องก็มีเกณฑ์เนาะจะจูเจียวช่างจะเพิ่งก็ทุลาวาเลยสุดท้ายชูราเวลูจะนรุติปีรอประตูมาช่างเปิดตัวเราไม่รู้จารบุ จะจุดเดียวกันเชื่อมโยงไปอย่างไรค่ะมาเลี้ยงยังไงเนี่ยจันโนวาเชื่อจู่ช่างทุกตอนเลยเด้พาร์ทีเย่ไม่ชอบละจันโนวาสอดจารุขอเลยงั้นฉันเนี่ยไม่ชอบจังอ๋อสรุปเลยนี่บอกยาเลี้ยงยังไงเนี่ยจันโนวาเชื่อมโยงไปอย่างไรว่ากันตามมีเกออ่ะตามเขาเดียเชื่อเย็นนี่มันก็จะหนีไปเต็มใจอะไรว่าเกี่ยงยังไงเลยอะไรเนี่ยจะไว้เปลี่ยนเลย อะไรน่าจะจันโนรุริยาวายเพื่อไปเอาวัคซีนซาเร่เลี้ยงยังไงเนี่ยจันโนวาโรวิสกี้จะยากเกินเนี่ยตั้งแต่อุตังทัวจันโนเนี่ยกูจีบยอมยังไงโชว์เมลูจันโนรู้เอเจนต์ต้องจ้าวนั่นแต่เด็กผมมาบอกว่าพับเส้นลูเลสโรตัวยาจูมาเนี่ยปัตตาไปเอาจันโนเนี่ยก็มูยังไงใช่ไหมเจ้าค่ะปีลามาอุสุราจ้ามาอะไรกูรออาเก็คเมียเลี้ยงยังไงอ่ะอุตังทัวเสียชาวะ จันโนรู้อย่างนี้จ้าจูว่าต้องนี่จ้าวะแต่แม่บ้ามาปูมันนี่เนี่ยมวยเลยไอ้จ้าเว้เลี้ยงยังไงอ่ะพี่เราจะจูว่าอาณาตัวเราลาเราไม่ได้อุตังทองจีเออุลัยอากูเลี้ยงเราจำได้อยู่ทันเออากูรู้เนี่ยวิสกี้ส่วนอันนี้ยังจ้วยอย่างไปเลยจะมาเรากูเลี้ยงเราจำกันเอาดีเลยลูซี่ลูกเอาเนี่ยบ้าอุลัยอาจจะไม่ต้องจับผู้ส่วนเราอาจจะกูเป็นยังไงวะอุลัยเนี่ยเป็นตลกกูรู้เลยคนเราป่านอจะรู้สูบีอ่ะจ้าวสู จังเป็นอะไรสุดรอจะนอนในเลี้ยงยังไงอ่ะจะจู้น้าเลี้ยงไปไรเดจะเป็นแม่ลูกจะนอนรู้เรื่องวิสกี้จะพยายามเอาตัวไปเอามาไม่บอกในขั้นเล่นมาชีวิตเสียงเป็นจีเอามาตัวไทยลุ่มยังร้องสองไม่ไรเดขณะจ้ารอไอ้เบียวตัวมาเลยไปเล่าจ้าเอาไอ้เบียวตัวมันออกมาดิฉันอาปากเวดแต่จ้ารอโนลาจ้าจะนอนไปมาเชื่อเลี้ยงยังไงอ่ะเลยอะไรฉันอาปากเวดแต่จ้ารอโนลาเรื่องไปไม่ในยามตาปากเวดจะจีไรเดมองเนี่ยไม่ไหวละ เธอไม่บอกว่าเลี้ยงยังไงพ่อเนี่ยวิอะไรเปล่าบอกยันหน่อยนบีมารอจะจู้จุ้ยเลยตัวยันเลยเธอมาตั้งเนี่ยอะไรเนี่ยมารอจะจู้ว่าเชื่อขั้นแล้วมาเชื่อเอามาเยี่ยเทียนนี่แรงเกจีนี่ตีเลยสอดจารุเนี่ยพกคุยรอมาจุ้ยบุอุตังทงจะเอาเก่าเจ็บออกมาไอ้เปียวเนี่ยเปล่าไหมแต่เนี่ยจะนอนในเลี้ยงยังไงอ่ะจะจู้เชี่ยวตัวเลยพาจุ้ยเลยจู้จู้จะมาอีสานลุท่าระอาลวงอะไรไอ้เนี่ยจ้าวิเชื่อเมาเยี่ยตึเป็นเนี่ยเลียนนี
จะมาเทนอเฮงกางเทนาเวอะไรจังชอบเจนไลด้าวะเดี๋ยวเราเปล่าเลยตัวมาโอโรซีซีจีไลเดตัวมาชาวเล็บเจนไลด้าวเฮียนะมาโตเจ็บเจลูเสียที่ยงด้าส่วนโนจ้าหน้าเพื่อมาอีกเมย์เมนเปล่าจะเกล้าฮะพับเชลูเลยอ๋อพับเชียมาเลยเมนชาวเล็บเจนไลเดสว่าจะเกล้าลูเดี๋ยวเราสู้ตัวมาจะโนเซ็งเซ็งจีเลยกูเลี้ยงจะมาไม่ยอมเดี๋ยวเวอ๋อลูมาเข้าป่าว จะเกลือชาวเล่นเป็นไรแต่จ้างเอาแม่ไม่ส่งเองแต่ยายมาเอาซูลูบ้าใช่จะโน่บ่าวซูลูแต่เลี้ยงสุราตุมาตีบ่มาบ่าวอ๋อจะลูบ้า
จ้ากางสุราแต่ยายาเปลี่ยวปีตัวเลยส่วนเองเอเยนแอนเดียมยาเลยฉันลงมาสุราเปลี่ยวราแต่ในจู่ๆว่าชีตันตุยเลยปลุกเราพี่นายมาเลยไอ้เราพี่เอาเนาะจะมาจ้ากางเอาเราไปเมลุทันละพยายีตัวมาจะนัวเราตัวอันโอเลยตัวมาเปลี่ยวเลยสกายาพี่นายเนี่ยอะไรเนี่ยจะเนาะตัวมาเอาเงี้ยจริงเนาะแต่พอเปลี่ยวเราว่ากูเลยยังใส่ชาวะจะมาชอบแบบจะไล่ดาวะตัวมาเดี๋ยวเราสูบยาเล็ดทัดตัวเลย ตัวมาเดี๋ยวเราสูบยาเล็ดทัดตัวเลยเทนองเทนเจ้าเนี่ยก็เดอแล้วสูรอมีเยเยปูลาวาเลยจานเนเทนเจ้าเจ้าเนี่ยอากาศเนี่ยทัดจูลาเลยสูรอมีดาวจีเปียนเพื่อตัวเลยจานเนตัวมาป่วนจะงี้ใส่จีเลยได้เส้นยิงตลอดปีรอจันนวลเลยเทนมีปูนามาเพื่อตัวเลยจอดได้เส้นเป็นจียากุตัวเลยเดสอดาลูรุเนียกับเพียวตัวเราเลย จำนวนป่วนจะวิวัฒนาการจอสอดาลูเนี่ยพกขึ้นรถจุ่ยเลยตัวเนี่ยก็คันแล้วมาเชื่อแต่เป็นยังทำมันเนี่ยวะตัวจี้ยาระก็ไอ้เปียวจะนอนเชื่อปูเมย์ไอ้ยาคัดเจสโรไม่เนี่ยจ้าระจะเป็นแม่ลูกจู่ๆจะไล่เด็ดตั้งแต่เนี่ยตัวเลสูสันลูใส่จอชิบองมาปอบาบูแต่เนี่ยจำนวนยังเล่าอุศรไม่ไล่เจเลี้ยงยังไงก็รอไอ้ลูกไม่อยากเป็นแม่ยิ่งตั้งลูกจำนวนรู้รอ เป็นลูกพี่หลานจะมาเลยไม่ใช่บุอาการในจันโอรอไอพี่ตัวเลยที่ได้ใจน้องลูเลี้ยงนู่นล่ะเลยใช่หนูมัวเส้นเส้นเลี้ยมาวิจันโอรอเลยพี่รอมีปงนามาไทยในใจวักกางเกงสั้นในใจรับพี่อสกาห์สมิริเลยพี่รู้ก็ไปลาเลยเลี้ยงยังไงจันโอรอเลี้ยงคอเลยยันน่าตัวเตี้ยวไหมจันโอรอเลี้ยงพี่อันเนี่ยเช้าเย็นจะพักกูทั้งหลังเกเรเช้าเสร็จเตะของปอมารอเห็นกางเชียร์อยู่จุ้ยเอสโรจันโอรอเอาไม่ยามแม่มา ที่เราส่งยานอยากให้กังว่าช่างเสมาชาวตัวนี้มาที่เห็นกังเชียร์เรื่องสุรากาอยากรู้ว่าจู่ๆอะไรเห็นกังช่างเล็บจะไล่จิงอุตวาบีแต่ที่ยามีอะไรบ้างช่างเสมากันเลยกันบอกจะตัวปงยารอจะนัวช่างยังกันบอกจะเดชเชียร์รับยามาด้วยบ้างจะเป็นเมื่อเป็นเงียร์ยาเสพจิตเอจิริโกจุ่ยเรื่องสุรากันด้วยจิตไล่เด นั่นเชื่อใจเลยจ้าพยายามด้วยนี่เนี่ยมาละแต่เราสูบยาดีจ้ากาวยาแต่ยาทาเรสโรห้องเราเจ้ากาวเงียวใกล้ตัวเราไม่ละจะโน้ตรีสานี่รอเอลูลีไอ้เช่นคนเล่นเล่นจ้าวชิมาจ้ากาวเฮนี่แต่งจ้ารอจะโน้ตจนตัวไม่เลยและที่อันนี้ไปอ่ะแต่นั่งกูสู้กันไปอ่ะมาเจอเลยเจ้ากาวว่าดีป่วยจะมาเชื่อปู่มา จะเนี่ยแต่งใจได้ใส่ยังรู้สักครั้งผมจะไปตัวไล่เดสสรุว่าเห็นกางแต่งใจกูไปตัวแกเนี่ยรักกันไหมจะเนี่ยเลี้ยงยังไงอ่ะพี่เรจะเนี่ยจะนัวรอจะจู่เลี้ยงไปอยู่ที่ไล่เดจะจู่จะยาวกันไม่ใช่ยังไงจะตัวไอ้ปงไหมจะนัวจะจู่พี่กูยังไม่เอ๋ส่วนไหมไม่ติดตัวตานี่เลยจะนัวสั่งตั้งนี่รอกูเลยจะมารู้กระดูกยังเปลี่ยนไม่เลย จะนวลแรงเกจิไรเดพูดคุยตัวเราอยู่ได้ไปไรบ้างท่านเนี่ยพูดคุยอ่ะพี่ปีตาอาจารย์ด้วยรู้กูรอเงียบเพนเนอาจารย์น่าชอบบ่เบี้ยจีสุจะมาเลยจะจูรัวรอกระโดดมีออกมาจ้าออกมาละจะนวลไม่รอที่ท่านเนี่ยไม่รอน้องเนี่ยเปล่าไหมท่านเนี่ยจะจูรู้จู่ยิ่งทุกตัวจ้าละเนี่ยจะนวลเลี้ยงยังไงกูยังก็จะจูเนี่ยปัตตาไปอยู่จ้าห้องส่งเปล่าไรเด เห็นเขาหรอจู่ๆเปลี่ยนไม่รู้แต่ยายจ้าหน้าเขาเปลี่ยนไปดีสักแค่มาเสียดีเยี่ยดีเช่นนี้ล่ะเขาจะเข้าตาไปเลี้ยงยังไงอ่ะเปล่าหรอไม่เช่นไรรู้ล่ะจะนัวเปลี่ยนไม่ได้จะเลี้ยงยังไงอ่ะเปล่าหนูนี่บ้าองกูไปยังเชียร์เขาเปลี่ยนจี้เอามาบ่อะไรสมกันล่ะกันหน้าบ่แต่ในจันโอรุยังสักแค่งานในทุนหลังเก็บเปลี่ยนมาจ้าเขาเชียร์เราไล่เปลี่ยนมาเข้าใจ เลี้ยงยังไงจะนอนเนี่ยโซจ่าลูพูดคุยรู้กันจ้าเอาเชียร์น้ากูไล่เดทูจ้ามูเลี้ยงไม่เชียวในแทนจะพยายามตัวตายคือยิ่งวิ่งเจ้าหลังเก็บไปน้าจ้าเอาไม่พยายามสั่งเลยสาวอะไรลูพูดคุยอ่ะเปล่าเลยสุรอโซจ่าลูว่าเลี้ยงยังไงแต่บอกทายอยู่ตีลูเรสุรอมาจีไล่เดน้าจ้าบอกเลี้ยงยังไงอะไรเปล่าเลยน้าไม่สวยน้อชินาจ้าน้าบอกอะไรมาว่าเขาสักคนจะคุยชีเอ อะไรลูกสาวจ้าลูกว่าพี่เลยก็ไม่เลยว่าเขาสักคนเลยเวทวันน่ารับบ่อะไรมาจันนุรุเลยทำไมเลยเห็นลิซ่ามาเลี้ยงยังไงอะไรลูกสาวอืมงั้นว่าเขาสักคนมา
Maru jua tan shi nai ne. Alu so yinu han zara po. So ta luwa bjo le bjo. A shi ma ga le len tra doare. Wa ko sa kao len bjo ma. Ni lao de ni ya le ma. Tama zin sa mao. So ta luwa mi bjo ngon zi lai de. Mi bjo ma aya tako si si ji ye zo ro. Lien mien la ya. So ta lu na ma. Ga lo tai ne. So ta luwa zi ne yin ne. Mi bjo su su sai sai ngon zi ye. จันโนวารอเลี้ยงยังไงน้าเก่งยังอ่ะมีพี่น้องจีโร่พยายามทันใดมาละจ้ากางเอชียพี่นายมาเลยจะไม่รู้สอดจ้าลูกว่าจ้ากางเชียรีเนี่ยพับเสือลูกอาอาเต้เต้นออกเชียร์ราวาเลยจ้ากางเชียร์นี่อะไรมาสิเลยแต่ในจันโนวารสอดจ้าลูกจีไรเต้จ้ากางเชียร์จุยอาเลยอาอุ้งเสียบ้าสิลูกร้องพี่จันโนรุยาจ้ากางเชียร์น้ากูไล่เนี่ยไปหมดบุล่ะ จะนวดดิลูซูโร่เล่มยังไงจะนวดตัวเยาว์ดีอาจารย์แต่จะกลีบอยู่เพียงใจมาเข้าผู้กูไปเย่ดีจ้ากางเชียร์ยาเสียแต่เดียวตัวนี้ยังเข้าไปเนี่ยยาบ้าเชียวเล็บอยู่ตัวนี้เองซูโร่โซจ้าลูว่าทุ่งสนับบ่เข้าละแต่เข้าจ้าบ่จะมาจีเนี่ยเอชิมาว่าเขาสกังจะได้ตัวเมย์ส่วนเนาะเจ้าตัวเลยไหมดีแล้วจะว่าตัวเมย์ส่วนเนาะสกังโอ้ใช่ใจมาดูเราเลย แต่ในเอเชียมาลูดาเอเชียส่วนเราอันลองไปจ้ากันยาบกูเล่นโชว์ทัดว่าระแต่ในอารัวจ้าเอาหน้าไล่มาละว่าเขาสกันเสียวตัวมาละไอ้ลูโซจ้าลูว่าเล่มยันเราเล่นจีบอยู่ไม่ไล่เตะดีอยู่เล่มยันไล่ยาซาลาวลูนี่เอส่วนเราเมื่อไหนโชว์เมนี่อ่ะพวกคุยอุตส่าห์จีไล่จ่อเย่เย่ลีบอยู่เนี่ยจุ่ยเลยว่าเขาสกันเมย์ตัวระบบปีออกมาที่เขาหน้าไล่จีเมย์ ท่านเจ้าหน้ารู้เรียว่าเขาสกันเชียวเจ๊เจ๊เล่นโจวันนี้ปีออกมาโจดูชาวตัวไล่เดอะไรเดาเลยจ้าโยอัตลายเต็มเป็นโบจีไล่เจ๊ข้ามารอว่าเขาตั้งมาตัวยาเต็มเป็นใช่ไหมเต็มเป็นโบป้าได้ชาเนียเลยไปชิลุเลยอะไรหลวงพ่อคุยอะไรตัวยาวแหลมมีเลยดีโยเต็มเป็นโบว่าว่าพายพายกระโดดสะเจ้าเนี่ยเสียงจีเลเชวัตฮาลุยอะงารู้อัตชันตายาวอัตเต็มเป็นโบจ้าจ้ากว่า อะไรกันเนี่ยเต็มไปหมดแต่ส่วนนี้ไม่รู้มีอะไรเช่นหรอล่ะแต่รู้สึกว่าจะนอนตัวรูปยองจีเอ้เข้าป่าวิไปรู้อันเนี้ยเนี่ยคุณรู้เต็มไปหมดแต่ดาร์โรเลี้ยงยังไงอ่ะที่ยังเนี่ยเลยแต่เนี่ยไม่รู้อะไรรู้ว่าจ้ากางลาลูงั้นรู้เฉยมีเต็มไปหมดแต่นี่ละไม่รู้เนี่ยมันส่งละเข้าละตัวเป็นเพื่อนเนี่ยไปรู้ยาวลาลาโรจะนอนรู้อะไรไม่จุ้ยมิวน้ำมารอจ้ากางเชียวจุ้ยเอ้ยาเป้าเชียวทอดดาร์ลีคำนั้นเราไม่จุ้ยละ จริงๆเลี้ยงยังไงพี่รอไอ้ลูกเต้ายังก็เต็มไปหมดเส้นอะไรเอาก็ยังจ่อไม่น่าไปตัวมาเลยแต่เขาเจ้ามาประตูเรื่องชีเนตเลยสว่าโซจ้าลูกไม่ไล่เด้งั้นรู้เส้นอยู่กับกว่าแต่เขาสักแค่มาประตูมาไม่ใช่เอาตัวว่าตัวจะตัวจ้าวิว่าตัวเขาจ้าวิงั้นรู้เต้ายังก็ตัวไม่เอาจ่อจ้ากางยาวลายสุดรอเจ้าเล่นเดจ้าเต็มไปหมดเจ็บอยู่ปงจ้าระงั้นรู้อันยังโซลูกบ่ ว่าว่าพันพันลุยยาเปียวตัวอีงารู้เลยงั้นสู้กับว่าตีไปลูอะไรลูกขับไปไปนักขามวยในลัวเลยเปียวเรศรอจะนอนตัวจะอันจะออกจริงเลยเดียววะงั้นสู้กับว่าเปลือยลงเลยจ้าเลยเอ๋งารู้ว่าเขาตัวจำลูกเปียโนเลยงั้นสู้กับว่าจะยังขามวยปวนในเปียวเปียนตั้นนะงั้นเลยสักแค่จำจำไม่ส่งกางเวียเปียวรอจะนั่นตัวยาจีเอ๋ไม่อยากเลยไม่ใช่ไหนมาอู้ยูมันตีสมานเนี่ย ตามยุ่งเองอารมณ์ผู้บริบเจตเต้เข้าว่าเข้าตมารีเจ้าเนี่ยขามาไอ้ลูกสแกนช่วยตัวเรศรักะอะคุอารมณ์เข้าเจ้าแต่ในอะไรลูกว่าเปียวเปียวทัดตัวไปงาตุรุเนี่ยเปียวเปียวตัวไปตุรุเรียไม่ยอมมูแต่เมื่อรุเรียเจตเจเรตุรุนี่จ้าตุรีศรักะเปียวไปงารู้คันลันเนี่ยมาสติสแกนเปียงจ้าเมลู ว่าเขาเอเปียนจารอมาสักแค่เต้าเจ้าเมโซมีเต้มาเนี่ยเปียวเจสี่ช่วยเมลูดงคันลันลันเนี่ยมาเฮงกางจุยระแต่ในงานรู้เลยกับยังกันที่เอเป็นหมดใจยารอรับบ่มาจ้าเกินจ้ากางเช้าละสักแค่เจน่าเลยเช้าโยโฮเช้าที่เช้าเช้าเปียวซึ่งว่าช่างเป็กุสนวลเลยเช้าอ่ะเป็กกันเลยเลี้ยงยังไงมีเปียโนโฮเอาเป็กกันเลยจันรู้ที่ยังคันเปียวมาไล่เดจ้างเอาไม่บ่ จะรู้จุดแค่ไหนเนี่ยเปียวเจ็บกูเปียนลาบีเจ้าเวมวยอ่ะว่าเขาเจรุรีทัดด้วยลีเอซูโรลูดาวมาจุยลายาบูตัวเต้ายาวกาเต็มหมดเจนี่ลายจ้ามันว่าเลยตัวลาเร่จ้างเอาไม่เปียจีสันมีเอาได้สักแค่เอาไม่ลาเวเน่อะช้าละงานนี่ปั๊บเปียวมาลาระโซจ้าลูว่าเลยจ้างเอา
sen tuan re sure down jo siu tuan biyo ma cina yene sure jenarori ya so tuan lu nak ni lade so tuan lu tiap karo down jo aku cino belu cini le surau lemnya la le cie aro lemnya la ya pipi bo panti ye aku ro turu de ma kena li na cion li lemnya la ya suro kamera ro de ya be nama le turu tau ya ka kena le masih waku de u kola bare dah jenarori de be ya siali lu nama Kamu ni orang macam mana? Betul tak ibu ya? Wahkau wahdom ah, ane sih ye ibu. Erat jam lu jadi ya. Nampak ni ibu apa meli? Papa lu lesu lo. Di nanti awak mari jaga awak sih ni ausa. Tapi lembang lain tu rosi lo. Dah ramai mari. Tapi mempunye di jaga awak jenaruh lain ya. Tapi meyom me. Jaga awak tu lain lah. Ah tu ya boh. Nere kau yang mampu no biar tu mati yang sih dia. Hi? Alo suro, aman juga bawa. Jero naya kan lagi deh jaga kami. Tanya ni suro tiga hari bo. Tanya lima ni aja jujur ngaji lagi deh. Jujur dia juga jaga apa lagi taro tiga hari. Palu mian. Alo luda wale, mengkali deh macam sana lagi deh. Pia? Jujur jaga caw lagi apa lagi taro. Aku ro debi apa lagi taro. So dah luda end on ni suro. Arah jau jaga tanya yara bo. Tuh macam apa tuh macam aro. Sensaya aku cakap, ngah tu tu boleh dia dah lah, mahu sosial dia ni, biar ting ting tak dia tu ba, tu apa pasal lu jaga, atau lu cipta taro, cukup luai ni ane tu ba ye, jadi jaga cakap ni, awak cipta kelala ni ya lau siani, tenat tenat cakap jaga ni de, payah ye, arit tenat tenat payah ya. Jangan kau ni tadi juli amya la, jangan lu cuti lu, jangan kau ni tadi juli, tenat temaroh pun, luai memecah mabu, kau ni perlu tu boleh le, lembaga la kau ini le, pokoknya sana bi, kenal lu, jangan lu malu, kau dah lepas, kemarin si mac cepat sana lu sana, jangan lu cuti lepas apa, alu suruh wawa panpan ni lu, wajah dah lagi dah, di mana, jodoh ngapi ni di sana ya la, ada sah wam luai bu. Belum ni ya le, mesti bawa gua. Cakap yang cema, ngali pali le mayau. Jadi, ngali gua le, kain tang lu mili soal le masih, kuma we tansa ya lor le. Jangan awak jisu caya ma. Kapan bayi ne luar jor, panu le. Jenawa milo, jangan jau jenro tepen mata dali. Kamu ne sauna bo, kamu balai wadari saya me soro jangan jisu, macam tu la. Air lu sula le soro, tu jor awak tepo bawa lai de. Tene, kamyaru ne me piyo wao, wawa pan pan ne luwa, jowka ma ma u. Tuwa ro mnya thai, ho huwa, ka owa bai shishu ya ro say me ne, anu wa san yuwa taare yi jiwe. Tene, kamyaru wa ame bje la ra la. Alu su ro, mo so yi so ta luwa, jenru pishen yu piyo piya laite, jenru ne yao yen ne me u cha ro, say me su re tuwa, me lo mnya san yi piyo lo. Heh? Kamyaru wa ne me jo mo so ne yao be, palo ti ya le. Jenawa milo, sembah itu mi cuci mah jual ni tu ya tengah je ya, amai bete. Tuh orang aru cang mah jual ni, jenawa sesu biar milo. Kamu aru raya, emat deh mah doa jari. Tuh orang kamu aru tu jenar ni, doa tau ni mah tuan biar mah amai bete jame. Kamu aru ni semua lalu bo, hau bawi, mana belak kene. Tu ya pi sewa mah jenawa seuzi lupa ni. Arah jauh cuci masuk eno, rosak ni barai. Biar dia tepat lau karang ma, tahunya lima sahdiya usahwe. Tapi kemarau apa itu amale? Jelo mewo jenowa, pemarau mudah wabu. Jaga nak guna ita. Ayi jaga wa, di natawai masih elu. Kemarau re, di natawai mana biyo jaga sangpo. Tapi ya, hobi le. Arah jenowu tahunya bagu tuau me, cuci malai si macam ne tu tuak home. Hobi le. Tuah, kemarau ini sengaja, dah jamu tu tahunya lima sih yang tuah kong ma, pelan wei le, bawa maro, tau mai lapo, hau bawa, kemarau jaga ni lama tu ni mau macam pula, pia, alu suruh seimen suruh luah, seingin tuah le, jenar tuah cipio tu boleh jangan suan esimi bade le, cuci marga tahunya lima sih pio, jenar ini tuai seng luzen sena sih aja, air lumiu suna raba. Kamu jual hot deh, jaga awak sihat pun perlu lom le. Eni bawa, tapi di jaga awak tahu nyoba ku tuan ni lola. Tuan air lusulah ro, jenuh lemnya lau jilai deh. Lemnya lain galai,
อดีตไปป้าป้าเลี้ยงเนาะต้องไม่เล่าขี้สุดรอติดต่อมาตัวหนังดูรอเทน่าไปแต่ไม่เล่นตัวรู้อะไรรอเจ้าหนูอันนี้ไปรออเมย์เปียช่วยเมย์สุดรอขี้เล่ามาส่งเจนส่งไหนเนี่ยอะไรเปล่าปลุกลงมาเลยเสียเมย์รอส่วนที่จีบเปียรอไม่ลาลาบ้าแต่เนี่ยเลี้ยงยังไงอะเก็บมาเลยอารมณ์ชีเร่เมย์โน้กี้สาวอยู่เชื่อไปบ้าเมย์ แต่เนี่ยเซมิ้นส์เวลูว่ามันนายเปียงตัวเปียร์ตัวยาลูรีบกุเล่ไรเด้งารู้มาเซนิสิเองยูดีเอส่งเสียไปเขาจะมาละเอเสียเลยแต่ฉันลากว่างารู้เอเดอร์จะเล่าใจเอาแต่เนี่ยพวกคุยเดียวกันรอจวบตาทั่วกูชูบีอันเนี่ยเชฟเจ้าผู้ซีซันเนี่ยคนนี้อาเป็นลูกสาวทั้งเลยจะโน้มมีรอจะโน้มสาวตาเปียร์ขนาดนี้จ้ารอจะเอาหน้ากูไล่ไม่ลี เราเอ็บเจ็บจ้ารอเจ็บจนหลานย่าสาวเปียร์เอี่ยมาบ่ทีนั้นตัวเอ็มมาไม่ชิวส่วนนั่นเลยมันเป็นสาวจีเปียร์ดาวนิวบอกตัวมาบ่ทะลุสู่รอจนรู้ว่าดาวจอยลี่อาจารย์จ้ากางเยี่ยชี้ยาริโก้จีเปียร์มาไล่เปียร์เส้นหลังเกจารีจนอัดเฉลี่ยที่กางดีจอมารอไม่ใช่เราจ้องสอดาลูจนวันแรงจีรอจู่จังเจ็บจ้ารูยามละไม่ไล่เดียข้ามารอสอดาลูวันเลี้ยงเราจีโน เสียเล็กเลยตีนายมาเลยเขาบินนะจันรู้สิโอชิบกันเลยเปียร์ลีใจเนี่ยเลยแต่เป็นส่วนยันนั่งอ่ะเลยเปียร์ทุจริตไปฉันเนี่ยมาไม่เอาเลยกว่าจ้างเอาตาชี้ส่วนยันตัวเอกขึ้นมากว่าชุดเด็กปุ่นนั่งอ่ะลีเนี่ยจู่ๆป้าลามาบอกเปียร์ดีจ้างเอาว่าจะยังเลี้ยงเนี่ยส่วนตัวเอกชุดมาเว้ยตัวยันนั่นเนาะใช่ยังมาบอกเขาเดินมาลาเสียเลย สอดาลัวอะไรลูสูรานเดลูเลี้ยงเจ้าแมนจ่ายทางเปียบโจลาเรสุรอจนวันละขนาดเดจึงเกิดรอตุบยอดเดลูเวจันนโรริยาเชคขันละลังอุตวาเปียมาลูกเควมิชายองจมเอลูพิมพ์เปียนาวโจเซซิจีจาริสุบเมจ้ากางมาโจลินเออริจ้ากางชุดตัวเป็นเชียนเลียกูเป็นมาจุยบาบูแต่เนจันนโรริยาซาจันจักโคช่างลาเกจาริ อะไรสั่งจะมารอลายเอาตัวจ่ายจริงสันนี่กูรอเชียร์เลี้ยงเรียวซีซีจีเจ้าเก่าเย่เชียร์เลี้ยงมาพิโอลินเน่โจจังเก่าเย่เชียร์กูรำมาไม่จุยบาบูจันนวารอเอเทมพิโอยามเอโซยันอ๋อที่กังวันเทียนยาอินเน่ที่เป็ดจอยเวนลาเรสโอมเม่จะเป็ดจังจอยปอดจะพิโอมาตัวเราไปเลี้ยงยังไงจะรูปพิโอลูจังจอยสวยจะคู่ปอมาสู้สายพิโอจริงไรเด้ เลี้ยงยังไงจีนี่จังโจ้ยจะพาตัวเป็นจีจะเป็นเอพชาลาวสิยานี่ไปอ๋อเอาหลังเงาเกาหลีเลี้ยงเพียงไปอ๋อเปล่านะอะไรจังโจ้เนี่ยมารอมูสูตรยาวชีวาดีเลยจะรูปย้อนหลังรอเลี้ยงยังไงจะนอนจีไรเด้พับเสือเลยจ้าเก่าด่าอะไรไปกูทัดตัวเมย์โซยเนาะอะไรมาเชียร์มูสูเนี่ยดูมาบ่ตัวมูสูไม่เลยพับเสือนานชีลูร้อ จันนวาเลมีรอเลี้ยงยังไงจันนวาจีบีรอเซมเน่กูมามาอูกูมีทายดูไปกูเล่ไรเด้ตัวเราไม่สวยมูสูมาเลยจู่ๆมาชินี่เอสุรอตัวเราอีกตัวสวยอย่างรูปปอบพะมีทายเซมเน่มามาอูรัวเลี้ยงยังไงจีบีรอมาจะอันต่อรองพิจารณาไปพยายามไปรู้เรื่องไหมเลยเอาหลังเงาเก่าเลี้ยงเพื่อนเพื่อนตัวนั้นเนี่ยเราเสียในส่วนเนาะแต่นั่นแต่ต้องใช้ใจ ไอ้ลูกสุดโลดแบบยังนั่นเถอะโจเล่ต้องเลจ่ายพายพิเศษนี่เอาไว้เลยจันนวามาตีลูกไม่ไรจ้าวะแต่นั่นแต่ต้องเช่นเนื้อสุรอสุดใจพิบปอนาร์เอจู้สติปอเลี้ยงยังไงเบาสุลูรำมันเลยเราไม่ตีอยู่ตัวงี้เปียวจีนี่จ่ายกูไปตีเช่นนี้ละเลี้ยงยังไงตัวเยาวดีอาจารย์แต่จะกลีปอยู่เปียวไรเปียวตีเช่นเนื้อส่วนตัวไม่เลยตัวจี้อาบอแต่เนี่ย เนี่ยใช่ดูต้องยาปะกูเล่จริงไรเด้เมนูเรย์ไล่เข้มเมโซเย่แล้วการนี้ไล่จ่าเลยปลุกเรียนยาทดลองลุ่มยาวละไอ้โลเล่ยังไงอะตัวเราอยู่ตัดที่ไปไล่จ่าวจนเราตัวพ่อเปล่าไล่เด้อันนี้เนี่ยใช่ได้ยังสายโจนายนาวเล่ยังไล่ตีเลยกูไปจนเราโคเรย์สุดเราเล่จริงไรเด้ก้าวนี้ไล่เด้สุดเราจนเราเลยตัวพ่อเปล่าไล่เด้อันนี้ใช่ไหนเนี่ยที่ท้าลุ่มยาวละ ท่านเจ้าหนุ่มเรียเลี้ยงยังไงอุตส่าห์เนี่ยเนี่ยน่ากูไล่เด้จันรู้ชื่อเนี่ยมารอจ้างโจ้สวยเลียเซมเปียวมีอาชีพเปียวจะพัดจ้างโจ้ปกเกิดจุ้ยจะไล่เด้พับเช่นรู้เลยสุดรู้อะไรจ้างโจ้ว่ามันเศร้าเนี่ยเจ้ามาท่านเนี่ยไปอาจารย์จ่ายเฉยน้องมารอจันรู้ว่าจะพัดจ้างโจ้ปกกูรอชี้ชาไหนกันเลย
down to one row, may I penny a day, what don't penny lay shiva de, the penzi cut it de she. Dodge out the low, neon de shiny ears or raw, color low, lancing like day. Color la maro, doors a yak on the she, a doors a yak on knees or ragali, general rene, sent him by a yesio, cut the gully to the araba. Digonia, so so up the lani avia, a coma up the yadwara. Tell me. Tilan cut day day, mapti yon to me, land one isara, the rogan on a dealer. Papsalula gully. E. Dawson gongly at the net than isaro, we don't don't up to be yoma, dealer dies over me, send him bago bidora lee. Tamamo is a robago bila bio, below my lue mam hopu. Tanel limb and I are so in the dinner bure, below salon yang gongly. Tano meo. Any sing on near the door will shall do our jarry zero, general ain't now to our bow. Hobbily, the net general rea, doors and yak gong go. A mere jugwe do our in the yard tea, tea like days or all, I nearly any twalare. General, little let one lu yavilla. I did not say me a mere. My own I know la, dabs in a low lily. The loop your larry zero, say me no thong ya. Let it, tea landing, eh? Limb and lie, pian in the gown, a shian in the gown. Ooze out the gate to dwarre. Show the yeti wang and eh, sore. Down a yard, then down moo. Throw down your gully, dear good, your puppy, or down let the zane, only shari. Lulululet, let one dante only. Parong out now, dear lani alle. Limb and lie, sore. Down my marie. Toss the yanny dwarve, sore, little no rule. Diniama. A tap by a name, Mamma Shio, Lu 10 hour. Dajamu General, Lulula Lily, Dwali Dawa, Dama Marie. Say me, I'm the Nangeline, down by Nishara. E. Daro, me know the boat, the Aunt Lu, Lulai Dawa, Hobbily. Not me, Yamati, but do my shea and never pips it. Now gone, never pips him at once and it's Anna. Lame the Laya Durio. A thief be like beer now, General Bago Lady, goodbye. Now by a tail, can you decide, let you know? Ho. Bien now draw, so down Lubago lady, party. He. Party ya, baby tell, give us I be your dino. Poke me ya darrily, throw down ya, the little dino. Bear my tall and my trusty nail, hobbila. Hokeva. Tane limb and layaro, she go, dan doan like day. Denorori yaro, and now gunny like doabari. Tane we day saying yin the loo. So sorrow are in the yama bama, but pick here the loo babe. Denorori yaro, do do la kezari. Gezawa, Gezawa. Maybe your little young girl, or hit a goony down near than General, at the lie out, delighted, down it, Generalia, a down job or dirty. Down job, jibbilis or all, assembly do worry. Down job or shout door, a towel, lancing like day. General Zaya at the narrow, a down joy up or manis over me. A tabella, alpala or Madia Yamabu, Dane Lemela, Bioyane. A tet out go, we wipe your dear, dan it's a noa. A tuggle, lank a be your dear, color lang any door do, dinner than it's aye. Golly, who a tobacco tease am I own? Door do dinner of ya, palerum with you. I don't know what the own go raw, cause on the thal our shinia down mo, the down lem madria. Low car low near, what don't be new tea be your dinner up your night day. Lurum of ten I moo, lose on your no. Kaye a tabao miyama, a kuro. What don't be any look on the ears or all? Tea lit out at the Huawei Piamapo. Do ya know my any kappa lara soro? Dila ne dure. This a la gule. This a the laupe bo. Palagulea. See be your pimelo say gurala. How deli? Down ten years when blue lomely, and now young mazuro, cut up bo. Arazuele go by a yed up delightly. Luro mahola boo soaro de tari. Dan it's a noa, gong long le madria de beme, lo shamuri tibio ma, pipo a drap, mosso do tau tying ani, let him ash at the nego a shibago, lent to be a tain a day. Aloa, neither swan asia dambio, genoye shall let a pirigo sound signe. Hobby, digawali, didiani, near lem hobu. Zero, shiani bioma, gunlamps a bidoma, alo lem and laya, the deep beers are all. So no, I shade a day, kind as a lounge yaw shout door, low shamua, do ya barry, dark hour or a lump of bay lurane, a lulib ya. Share a bug with the ne ado. What don't be ne ya, look how be your ma, Jim Jenton and deceptive dormari, ain't that worry. Jim Mamelu lapu.
เลี้ยงยังไงอ่ะสุโรอาจารย์จะเล่าชามุสิโลสิญาสามจีนี่เองส่วนแม่ลงวันยี่เด็ดเจ็ดสิบนี่เองสุโรทั้งที่ยาเลี้ยงยังไงอ่ะเชื่อว่าสามปีอ่ะทั้งที่พยายามจะโน้ตเห็นท่าตัวเว้ยจ้ากันมาอาจารย์ชูนี่เดียส่วนแม่น้องส่งอาศัยปีอ่ะมาอาจารย์ชูรับมาจ้ากันเนาะจ้ากันอย่าลงวันยี่เด็ดตัวเลยที่ชาตัวเว้ย แต่ในจำนวนเรียร์เราเชื่อกูไปอ๋ออะไรจ้างเงาหนาวตัวอะไรเด้ไปยันหนาวจ่ออาลงไว้วันไปอ๋อจ้างเงาตีอยู่เกวียนจ้างเงาเนียวชีพจ้างอะไรเด้หน้าที่พี่อันนี้เราไม่พี่อันที่จ้างไปจีนเราเช่าจ้างตัดตาเราสิเร่จ้าอยู่กันอีบ้าอะไรจ้าอยู่เราเลี้ยงยังไงจะตีเช้าเช้าสิสิจีนเราที่จ้างเงาอยากกูไปเล่นเน็ตตีสองตัวมันพี่นามูฮะพับเส้นเลยที่เราสู้เราเลี้ยงยังไงไม่เร่ จะมาจีนเลยตัวจีนเราแต่ยังไงเนี่ยไปเอาไปมาเลยป่วยนี่ดีดีแต่ยังไงอยากจะว่าไม่ส่วนใครเป็นต้นแม่ทางลูกเสด็จกูไปเจอเลยจ้าเขยูสิทธิ์ตัวเรื่องไม่แต่ในจำนวนที่ชาติเราเข้าใจจำนวนเจอเลยเดียร์จียาโรจ้ากันยังเขยูสิทธิ์จะมาฉันแค่นว่าอะไรจ้ากันแต่ยังไงก็ไอ้เจ้าจะเข้าเลยจ้าแต่ยังไงเรื่องสุโรจำนวนตัวพ่อป่วยตัวเลย แต่เนี่ยจันโอรัวจ้ากันสิสิจีบีเอ็นเอาจ่อที่จ้ากันว่าจะมาเนี่ยสายเลยไหมแต่ลายเอาจีโรอันนับเป็นมาเล่จีเลยจ่อฮะจะจูมาว่าล่ะแต่เนี่ยเสียงไม่อยากจ่อตัวมาจะจูมาสวัสดีเลยเด้ไหมจะจูอุเลมล่ะโซดาลัวจะจูมาเบียลัวจีบีโอเปียวเร่แต่เนี่ยจันโอรัวจ่อเลยเสียงวันเดือนสามเพื่อต่อไปจะจูมาสุเรตุเนอจู อันนี้ต่างเจ้าเลยไปอันแต่ก็แค่จริงๆไอ้ลูกจะโน้เสียงวันเดือนสามสี่เนี่ยสุโรจะจูมาสุเรตัวอ๋อตัวจะจูยังอุเลยเพื่อนยี่เงี้ยจะอุปยอะไรเส้นไปอุปโอลุเสียงไม่ยอมมีเลยเด้เข้าไปทั้งนี้กูรับเป็นรับเบียดที่ยาวเนี่ยเลยจะจูมาเสียงไม่ยอมมีเบียดจะโน้ในเลี้ยงยังเราเสียสิ่งเดียวอ๋องั้นไม่ใช่ไปยังไม่โมโซยกูไปเนี่ยเลี้ยงยังไรสุราบ่ ทุเรียงั้นเราอยากว่าเขาสักคำยาวเนี่ยเลยจ้ากันตัวเต็มหัวยาวหน้าจ้าละทุเรศูนย์เสียงแม่เนี่ยจะจูมารัวรอตัวยาอุเลยสุเรตัวจริงเลยเด้เช่นนอเทนดาเวจะจูตาปาลาเมสวยเต็กเอามาเวจะจูมาดิลูกพี่เอเมตัวยามเนี่ยนะนวลตัวเราจุ่ยเลยพับเส้นลูเลยเราไม่ได้เข้าไปจะจูว่าั้นเราเนี่ยตีเกล้าตัวพี่เอเมตัวยาตั้งเงี้ยจะจูมาสวยแม่ปอโซจ้าลูว่าหัวตาอายันเนี่ยเว็บจอรอเข้าไป แต่พี่ไม่อ่ะจะจู้เนี่ยมาจุ่ยอยู่แล้วลูกสาวตัวเนี่ยจุ่ยสองปีนี้พี่ไม่พูดเลยไอ้เรื่องว่าจะมาเอาตัวรู้ชั่นลาลาไปเลยแล้วก็ตัวเราตัวมันพูดละมันพูดว่าบุแต่เนี่ยตัวเนี่ยพี่ไม่มาจุ่ยเดียวละเลี้ยงยังไงไม่รู้ส่งให้จ้าวเลยอะไรพี่จะจู้อ๋อต้องเชื่ออ๋อลูกเลยจะจู้มาเป็นลูกพี่ไปอย่างงูนี่ละไปเลยโซจ้าลูกว่าพี่เนี่ยงูเนี่ยจะจู้มาจะแอนโอเนสิสิจีเลยให้พับเสียใจเลย จะจุ่มเชียวจ้าปลุ่มเชียเลยไม่เชียวจ้าตุ้ดตีตัวไปเฮ้ตัวสุรสอจ้าลูกพูดคุยรัวจะแอนด์ออฟเชตัวเลยจะจู้สุรีกลับมาเลยเนี่ยไม่ส่งเกี่ยวสอบไปไหมสอจ้าลูกพูดเรื่องสกายันเนี่ยไม่อยากเชื่อนี่เนี่ยวะกูรอตัวมันเนี่ยไม่ส่งเกี่ยวใจยาเอ็บเจ้ตีสองตัวไปลูกเลยใจยาโรปลุ่มเรามาเชตัวไปเลยบ่ปลุ่มเชตัวเลยเปล่า โซจ้าลูกว่าจะจู้ตีสองเนี่ยสุโรไม่ได้แค่สามเจ้ามาไม่ใช่เว้ยเนี่ยพี่เราเลยจะจู้ยังตั้งเงี้ยเจ้าสิสิจีเลยเด้เซ็งก้าวมาบุตัวเลยอะกูดีจ้ากันอย่าจะจู้ตั้งเลยจ้าวะอะไรจ้าจะจู้มาตัวก็เลยสามชีพอวดจ้าจะอยากเข้มเบียวเลยจ้าวะอะกูจะจู้มาเอเสนาเราพี่บีตัวสก้าวจ้าเราจะโน่เนี่ยเลี้ยงยังไงเราจะแอนด์ออร์ไอพี่กงเนี่ยจ้ากันจะโน่ตั้งเช่นไรยาเร่สอบไปไหม อากูรอดีจ้ากันอย่าจะจู้มากะจันรุทะสอนเรื่องส่วนเนี่ยเจ้าคนชาไรจ้าวะล่ะเขาจะเข้าไหนเนี่ยจะจู้มาเนี่ยจะจู้ว่าเป็นลูกพี่จ้าวะเลยจันรุน่ากูไล่เนี่ยเจ้าจอดจุ่มพี่จ้าละจันรุว่าจ้ากันเอาตีอยู่สู้ๆใส่ใส่จีบีออกมาเลี้ยงยังไงอะเลี้ยงไม่ชงติงกันเนี่ยใส่ใส่จีออกมาจ้ากันอย่าเพี้ยนไปมาแต่ยาจะเช็คกูจุ่ยทันเนี่ยจะเช็คมากะเป็นไรยาเจนเลยแต่ยาปอ ท่านเนี่ยตีสิกูเปียบยาลุยาละจะรู้ปะท่านเนี่ยจู่ๆจู่ๆมาอุดาวชนเนี่ยโกนิเลือดวารอ
สบายจีมยาวมาติดข้อชามเอโซเบียสแคนซาทารีดานเอจูจูเตียบาสกูเป่าจ่าเลมดีจูจูมาเราที่นี่เลยตั้งเอาตัวเขาชามเจียจูจูเราจูจูมาอ้อนอ้อนเลยเฮเนียเลยแต่ตัวลิลิโอจินาเรลีตัวลิลิโอเต็มไปเป็นเมโซย์มาเตียร์ราเบย์คุโรปลูเรพเชเบียต่างเอาตัวเจ้าชนในสกับป่าวาราโรเบียที่นี่เลยเนี่ยอุลีงารุยเน่แรงกว่าตัวจ่าอะคุมาเป็นยาวจ่าเลย อากูแทบไม่อยากกวนเลยเอาไหมจูจูมากะแต่ตอนนี้เปล่าเลยจ้าจูจูว่างาอะไรเนาะวะมอสโซกูไปเนี่ยกูเลี้ยงมาด้วยเป็นไงตัวเรียนไม่สวยมอสโซยสุดาลูสวานเนี่ยงาจุ้ยเลยงาเลี้ยงใจมอสโซยเนี่ยก็แต่ตัวเรียนจินนัดเตะลูเรมอสโซซิวเลยท่าเตะตัวเราแต่ตัวเราเลยเต็มเส้นเลยสุรา พลุเลติล่ะจู่ๆว่าเราจู่ๆมาน้ำเลยสว่างในจีนเราแล้วจีบอยู่ไม่เลยจ้าเฮงอาพลุติมาเลยพี่เลยเนี่ยเป่าตีอะไรอ๋อที่รู้ตัวเรียนว่าแต่น่าจะมอสโซเลือดเจสุเมมมอสโซซิวตัวรู้ลีนัทฮาร์เอแต่จริงๆตาเก่าในกูเวจ่อไปจ้าไม่ในสิมาจังคันพี่ออกมาอะไรว่าแต่น่าจะไม่เลยจ้าลุลีอันบ่ายเจนจันพันพันแต่ตัวเรียนอัตตะกูแต่เนี่ยแต่จ้าไปบ่เฮ งานเลยเลยสาอะไรเท่านะแต่ไม่เห็นมาเข้าผู้แต่แกลูกเอาเสียก้าวเนื้อสุรากะไม่ยอมนอนมาชี้เนาะรู้ไว้เพียบเจตตัวมันทำยังไงแต่ตั้งก่อนเนี่ยขามาเป็นลูกมาช่างรวยลูกไม่ยากบุเรไปอ๋อจะนี่นี่เนี่ยอัดใจกันใช่ตีสองจ้าจีเวเฮ่พาเลยหาเส้นเส้นเปล่าอ๋ออ๋อรู้เลยเฮ่อัดใจเยาว์วิจุริเอช่าตีนี่มีมีเนี่ยตีสองยังไงเลย วิจัยสุรากะเสียราจีเวพี่น่ารู้ตีจันเน่เชื่อใจจริงโชคกันเนี่ยตีจันเน่มาตีเวเนี่ยวิธีนักขันพี่ออกมาตีเลยพี่รอกูเป็นเสียกันทายพี่ออกตีเลยอะไรรู้เว็บเพียบเพียบแต่ตัวว่าเว็บเพียบเพียบอะไรกันเอช่าเพียบเพียบเนี่ยเรียวเชิญสายเข้าใจยาราเวที่เด็กเขารออะไรแต่ชาวกัวนกปีจันนะอะไรกันอ๋อแต่ตัวว่าจะก้าว ถ้าว่าไม่เหรอถ้าว่าตัวเองอัตตะกูเลยน้อยอยู่ยังจะพิจารณาบ่ชาวเรือลุ่มยาวเลยสุวรรณไม่ใช่เดียร์ยาตาตาเตตุเรตุเรียสาวเนี่ยจ้ะเล่าเล่ายาราเลยตุเรียเลยอัตเตปวากุตุกันจามุติลูพิจารณาเอตุครูชิยาบ่น่าจะบวารีมารอไอ้บวาจะเล่าเอาลูไอ้บวาไม่อยากเอากุตุกามุเรียเล่าว่าไหมเดี๋ยวเราเปล่าเลยจะจู้จะจู้มากะเปล่ามาน้ำเลยไหนน้อบุ พี่รอนี่คู่พี่รอเนี่ยนี่ครีซีพี่เนี่ยโฮมอสูเนียก้าเปล่ามีปัตตาลูโรพับเสื้อลมยาติดตีเนี่ยช่างลู่ยาเป็นไหมอะไรจอบอยู่เลยพี่เนี่ยยาตะลิบอยู่บ้างอะไรเอพี่เจ้าจู่ๆว่าตีเนี่ยลงเนี่ยเลยตัวรู้เลยว่าจู่ๆพอพาร์ตี้สองจานลู่พี่เลยงานเลยตัวรู้น่าเลี้ยงลู่พี่มีมาพี่จะจ่อนี่น่าชอบทุยตัวบีจะเล่าเลยงานรู้อะไรมอสูเนียเนี่ยต้องจุ่มไหม ตัวอย่างจู่ๆจะรับบ่งารู้ว่าเราหนีอยู่เลยน่าเลี้ยงเอามาเชื่อมจันทร์ไม่เท่านี้จู่ๆว่าพี่เป็นเมื่อเกิดเราจู่ๆมาน่าเลี้ยงแต่เราจะน่าเลี้ยงไปเลยเขาเป็นเนี่ยนี่ตัวบ่นี่ตัวบ่ตัวรับบ่อะไรเนี่ยจู่ๆเนี่ยจู่ๆมารู้กันเราตั้งเอาเป็นเมื่อสมัยทุนลากเกจารีท่านเนี่ยเขาว่าวิวชาวจอหรือเปล่างานเลยจ้องสาวหน้าเมียอยู่จู่ๆเนี่ยจ้องจีเอาไหมท่านเนี่ยจู่ๆว่าพี่เป็นเมื่อ ตัวสาวนั่นไม่จริงใช่จะมารู้กูเลยที่กันนี่มันแต่งกองมีพิเศษโจโจ้ในยุคเป๋ตั้งกองเงินลีจะกองพิจารณาว่านั่นไม่จริงจะสุดจะมาเลยจะจู่ยันเลยกูจะจู่มากะท่าจีเอตัวโจโจ้ลากเก็บไปตั้งกองน้องจุ้ยเบาเขียนตัวลีเจ้าลาพี่ออกมาจำยาวชาวเตะงานรู้เลยตัวสาวเนี่ยตั้งสาวนั่นไม่เนียวตั้งคันเนียทำไม่เจ้าเทนเนาะ อากูเลยที่ป้าก้าวมาเลยมาจุ้ยเดียวเขาป้าเอ๋อารมณ์เปลี่ยนจ้าละปะทำไมเจ้าขนาดนั้นมาเปลี่ยนไปเลยแต่ในตัวเนี่ยเอากระเตเป็นจะไปเอามาเชื่อใจแล้วจะทายอะไรเด้แกยอกอาสาเสียไปเลยจู่ๆมาเหรอจู่ๆชอบไปอะไรว่ากางตามีแกโน่แลมไปอยู่ไปไล่ไปแต่ในตัวสร้างตับเด้ตัวเนี่ยเอากระลงว่าเที่ยงนี้จ้าละขนาดแรงอาจ้างเอาอย่างเดียวเลยวางกันเลยเขาจ้างเอาเนี่ยจูบอยู่เจ้าข้าอยากจะมาพลุ่งลมเลย
โจ้สาวนั้นไม่ใช่งาโร่โจโจ้ในเว็บไปปีเราไปเช็คมาบ่ยี่เจ้าวันนี้แกเลยงาดีกว่าตบเย็นไหมจู่ๆเจ้าก็ไปรูปเช็ดดาวเลยตู้ยกูโก้เต้ยกูเทนจิงนี่ละไปเช็ดหนาวเนาะอ้าวจีอ่ะไปรูปเช็ดไหนมาเลยงาโร่ตบเป็นหมดตบไปอยู่เช้านี้มาเช็คมาบ่จู่ๆมาเจ้านั้นแต่จ้าเบลเบลไหมนี่สมาจู่ๆมาเย่บ่สวยอย่าเลยเลยจ้าก็ไม่ได้ตั้งไหนหนาวเองาจ้าบุเร่เฮ้งาเลยจ้าบุบาร์เร่แต่ไม่ตู้เลยอ่ะสีผ
ไม่เป็นไรหรอกเทนเนาะไอ้ลูกพี่นี่เป็นแม่จูจูเดียวกันจูจูมาเอาหรอมาที่ดีจีไรเดย์เอ้ยนี่เจ้าเดี๋ยวส่งเลยแต่เป็นมามาจันนี่เลยอ๋อใช่น่าเนี่ยตัวตัวพี่จูนี่แหละไหมพี่เลยพี่จูจูเดียวเชื่อพี่หรอฮะเฮ้เฮ้จูจูมาเดียวกันเราพาลูกยามมาไม่ได้บุขัดใจกับตัวอันนี้ยาวเทถ้าลากเกจาราลีจูจูยังอุลิปเสด็จอุตาวทอนเนี่ยตัวยังอุลิปเสด็จ อุ้ยเงี้ยรูปอะไรก็ต้องลุ้นมีอะจูจูพี่มีอะไรส่งเนาะจูจูมาเดียวตัวมันเอาการในไล่ตัวเราเลยแต่เนี่ยจูจูว่าเสียตัวมันเอาการจูจูมาเดียวก็ตั้งแต่กูเจนเต้สกังพี่ออกมาตั้งแต่มังกูเจนท่าไรเต้แต่เนี่ยตัวเนี่ยเอาการเราช่องเบาเป็นใสใสเนี่ยเอาชาวจอฮะเสียตัวนี่เลยจูจูสิวเราช่องเบาจริงเนี่ยน่ากลัวจ้ากันยาเสียดีเอาเว็บบิ๊กคงเอาตัวเลย เลี้ยดเบี้ยสุรอิมเดนมาเนี่ยมาเลยจูจูมาเดียวก็ทิ้งเลี้ยบอยจูจูเดียวเลยอังไงช่องคู่อาจารย์คันลายยาเรสุรอจ้ากาวเตปูมาพยองลีโรเน่ตุกุตุราวมากางเกวนายโนบุพยายีจ้ากาวจูจูใกล้สวยตัวบีแต่เด็กอ่ะจู่มาจูจูมาเจ้าเล่นแต่จับเชตัวเรตันเนตุมาเยตังเงี้ยเจ็บเชกุเล่มาจีเยจ่อและเทมาเชตันเนจีเน่สดใจสุดลุบจะไหลเต ตัวจะติดติดเป็นไรไปปัจจุบันจะเช่นเนี่ยจ้าก้าวยาจูจูใกล้เพลย์ไรเดย์แล้วฉันไปอยู่คงทัดตัวละนอกจากจะเช่นก็อ่านลงสว่าจ้าก้าวยาวบ่าวจูตัวเลยแต่เนี่ยเจ้าเล่นเดจ้าเนี่ยแต่ที่อันเดียวกันจ้าก้าวปูไปออกมาเจ้าเล่นเดจ้าพี่รอรับบ่พยายีไอ้ลูกจ้าดีเลยยาโรซิมก้าวอิมเดนพี่มีไปเลยสอดาลูกเดียวกันจูจูเนี่ยส่งแค่ยาเรื่อยสุดโรจะรู้จะปูขันซานียาชาเร่ น้าโตจูจูมาเจ้าเล่นเดจ้าอุลิโรสิบเจ็ดปีเปียกโคระจูจูเดียวกันแต่หน้าว่าเลยจะมาเลยลีอะคือว่าตั้งเงี้ยเจ้าตัดตัวไอ้เจ้าก็น้าเอาเปลี่ยนทางไล่จ้าเวอุลิโรเนี่ยเชียแค่มีเปียกมาส่งน้าวะจูจูจะเจ้าก็อยู่มาเพื่อมันเล่นสารเชียมาโอ้เจ้าอยากเสียมก้าวมาอู้จูจูเนี่ยมาส่งมันเนี่ยแบบเมย์จันโรอะคือโลตี้อะไรเสียมก้าวมูจะเกิดอะไรจูจูมาอะตั้งเงี้ยเจ้าก็เดียวปะคุจิเน่ จะจูมาตัวยังตั้งเงี้ยจะจ้างเขาไล่ตัดเจจะจูมาเลยจะมาเล่าว่าจะจูตีเลยวันตานี้บ้าวะไอ้ที่คุณรู้สิอาบ่จะจูสุรเมงคลีจันโรยเนี่ยมาส่งไล่เจจะจ้าเสียมก้าวมาอู้ตัวเลยวันนี้นี่ไม่ใช่มาเลยไอ้หลอนเลี้ยงยังไงอะเสียมก้าวส่วนเนี่ยพี่เลยจันเนี่ยกูเลยจันโอโคไล่จ้าพี่เลยกูปะจะจูยังเล่าจันโรตีสามยังไม่ไปอาบ่แต่เนี่ยจะจูมากะจันโรกูวันตาอายาเนี่ยจีเอทั้งเช่นโจไปเลย ตัวยาลาวอุกันมาตัวตัดเดจ้าก็อยู่จันโอกรายแต่ไม่สบีแต่สาเด็กแทนพิวทาร์อ่ะคุณว่าพี่ว่าตัวมีเลยจริงจ้ะที่รบเชลามีรู้จะมาเส้นน้ำมีอยู่อ่ะคุณรอได้ใจใส่ใจจะจุ้ยสนามพี่ออกมาอ่ะคุณเลี้ยรู้จะจุ้ยอ่ะตัวบอลไล่ไปอยู่ปุ๊บไปจ้าไหมห้องล้างเชื่อเว้นตาไล่จ้าแต่ในจันโอรู้เลยอ่ะไอเนี่ยการในพี่ออกมากระจายกระจายอุกันกูจะน่าเกจ่าเลยจะจุ้ยเดียวก้าวยาตุกฤษลาวาซี ประเดี๋ยวเช้าคือประเดี๋ยวเช้าสายเสียกูไปอาจจะมาสู่เอเจกูโดนสุริสันแล้วกูเดินสบายกันพี่ไปจะมาวันเช้าเนี่ยเดินสบายเนี่ยสันแล้วก็มีเอาไปเจอจิสุจันไม่ใช่